ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Green Area Entertainment Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်လို့ကြိုဆိုလိုက်ပါရစေ။ကျမတို့ရဲ့ Channel လေးအားဆိုတော့ပရိသတ်တွေနားဆင်ဖို့အတွက်ဘူးတုဒ္ဒရဆရာကျောင်းရမျိုးစုံနဲ့ဇလံကောင်များစွာကိုတင်ဆက်ပေးနေရဖြစ်ပါရစေ။ဒီကနေ့မှာတော့ပရိသတ်တွေနားဆင်ဖို့အတွက်စာရေးသူမောင်ထွန်းသူရဲ့ဒေါသမန်လို့အမည်ရတဲ့ဇလံလေးရဲ့အပိုင်းတစ်ကိုတင်ဆက်ပေးတော့မှာပဲဖြစ်ပါရစေရှင်။ဟုတ်ကဲ့ပါရှင်။ဘလို့အကြောင်းအရာလေးဖြစ်မဲဆိုတော့ကိုတော့ပရိသတ်ကြီးကကျမတို့ရဲ့ channel လေးကို like and subscribe နဲ့မလွတ်ရသေးဘူးဆိုရင်တော့ like and subscribe နဲ့နှိပ်ပြီးတော့အသစ်သစ်သောဗီဒီယိုများတင်ရှိရခါမှလည်းတင်ရှိဖို့အတွက်ဗီယိုနိုတီဘယ်လေးကိုနှိပ်ပြီးတော့ကျမနဲ့တူတူ like ပါလို့နားဆင်ပေးပါရှင်။အော်ကလာဟိုမားပြည်နယ်အတွင်းရှိအနီရောင်လွမ်းနေတဲ့မြေပြင်နဲ့အချို့သောဒေသများရှိမြို့ပြပြမွဲချောင်ချောင်အယောင်တန်းနေတဲ့မြေပြင်ထက်ကိုနှင်းစင်ရွာနေကြဖြစ်တဲ့နောက်ဆုံးမှုဟာထုံးစံတိုင်းတပွဲပွဲရွာသွန်းလျက်ရှိပါတယ်။မိုးရေတွေကကြိုင်နေကျင်းနေခလုတ်ကသေးနေနဲ့မညီမညာဖြစ်နေတဲ့မြေပြင်အတွင်းကိုထိုးပေါင်းစိတ်ဝင်ကြတော့မပြေနိုင်မီ။တဒန်းနဲ့တဒန်းဆက်ဆက်ရှက်နွယ်ပြီးတော့အစုံစံအတန်းလိုက်ကန်လိုက်ဖြတ်တန်းနေကြတဲ့ထဲ့ရီထဲ့ချောင်းကြီးများမြင့်ငယ်ချောင်းငယ်တွေနဲ့အလားတဒန်းတူလျက်ရှိပါတယ်။နောက်ဆုံးမှုဖြစ်တဲ့အီမိုးရဲ့ရှိန်ကြောင့်ပြောင်းမင်းတွေဟာလျင်မြန်စွာပင်ပေါက်ရောက်ကြေးထွားတန်ဆွမ်းလာကြတယ်။လမ်းမကြီးရဲ့ဝဲရဘေးတစ်ဖက်တစ်ချက်မှာလည်းပေါင်းမင်းတွေနဲ့မြက်ပင်တွေဟာအုံလိုက်ကျန်လိုက်ပေါက်ရောက်လာကြတယ်။အဲ့ဒီကမျိုးပြပြမွဲချောက်ချောက်ဖြစ်နေတဲ့မြေပြင်နဲ့နီရဲနေတဲ့မြေပြင်တို့ဟာညာစိမ်းရောင်ကပလာခြုံတဲ့ကြီးတစ်ခုအောက်ကိုဝင်ရောက်ပျောက်ွယ်သွားကြတယ်။မေလာရဲ့နောက်ဆုံးပတ်အတွင်းကိုဝင်မိတဲ့ကမိုးကောင်းငယ်တစ်ခွေလုံးဟာပြူရော်ရော်ဖြော့တော့ဖြစ်လာတယ်။စောင်းကုန်နေကူကြားကာလာရာသီတလျှောက်လုံးအခုံးငွေတွေအသွင်နဲ့တွဲလဲခုန်နေကြတယ်။တိန်တိုင်းတိန်လိုက်တီဟာတဆချင်းစီကွဲပြက်ကလွင့်စင်ပျောက်ပြက်ကုန်ကြတယ်။နေမင်းဟာပြောင်းမင်နေပေါ်အစိမ်းရောင်ရွက်ဖက်တစ်ခုချင်းစီရဲ့နှက်ခဲတလျှောက်မှာအညူရောင်စင်းချောင်းကလေးများပေါ်လာပြီးဖြည်းဖြည်းချင်းကြီးထွားလာတဲ့အထိတရက်ပေတရက်ပူပင်တောက်ပတဲ့ရောင်ချင်းနဲ့ပက်ပြန်းပေးလျက်ရှိပါတယ်။ကောင်းငယ်ဝဲတိန်နေပြန်လို့ဆုလာကြပြန်တော့လေကြာကြာမနေချက်ချင်းမဲ့အဝေးကိုမျောကကြောက်ပြက်သွားကြပြန်နေအခိုက်တန့်တွင်မှာတော့တိန်နေဟာနောက်ထပ်ပေါပေါက်လာခြင်းမရှိတော့ခြင်းပေါင်းမင်နေဟာသူတို့ရဲ့အယောင်ကိုသာမန်အစိမ်းရောင်မှအစိမ်းပုံရောင်ကိုကူပြောင်းကနေပူချိန်မှာသူတို့ကိုသူတို့ကောက်ွယ်ခြင်းပြုကြတယ်သူတို့ကလည်းနောက်ထပ်အပင်တစ်တွေပေါက်ရောက်ခြင်းတိုးပွားခြင်းမရှိတော့ပေမြင်းနန်းနာပြင်ရဲ့အပေါ်ရံမှာပွားလွာမှကြော်တဲ့မြေလွာတစ်ထက်ဟာဖုံးအုပ်လာတယ်။မိုးကောင်းကင်ရဲ့အရာဖြူရော်ရော်ဖြော့တော်တော်ဖြစ်လာတဲ့ကောင်မြေပြင်အရာဟာလည်းဖြူရော်ရော်ဖြော့တော်တော်ဖြစ်လာတယ်။အနီရောင်မြေပြင်ဟာပန်းရောင်ကိုပြောင်းလဲလို့ညိုပြပြမွေးချောက်ချောက်မြေပြင်ဟာအဖြူရောင်ကိုပြောင်းလာလေတယ်။ရေပြက်သွားပြီးဖြစ်တဲ့ရှို့ကြီးရဲ့အတွင်မှာခြောက်သွေးစာပြုတ်နေတဲ့ချောင်းငယ်မြောင်းငယ်တွေမှာမြေအစ်များတင်လာတယ်။ပွေးများနဲ့ပရွယ်စိတ်ကောင်းကြီးတွေဟာသူတို့နေအိမ်တွေကိုတီးဆောက်ဆပြုတ်လိမ့်ပြီးနေမင်းရဲ့ဆူရှပြင်းထန်တဲ့အပူချိန်တန်းကိုနှင်းစင်တဲ့များခံနေရတဲ့ပြောင်းရွက်တွေဟာပျော်တီးပြုတ်ခွဲဖြစ်လာတယ်။ရခင်ကလို့ခိုင်မာတောင့်တင်ခြင်းမရှိတော့ဘဲရုံရဲပြက်ပြားလာကြတယ်။ပထမမှာရှိတ်ကိုငိုင်းဆိုင်ကြကကွင်းညွန့်လာကြတယ်။အဲ့နောက်ပင်စင်အလဲရိုးတံရဲ့ခွန်အားလျော့နေလာတာနဲ့အများအရက်တရက်ချင်းစီရဲ့ခွန်အားဟာဆုံးယုံလာကတဖြည်းဖြည်းချင်းအောက်ကိုငိုက်လို့ကြလာတယ်။ဇွန်လအတွင်းကိုဝင်လာခဲ့လိမ့်ပြီ။နေပူရှင်ဟာတူလို့ပြေးထန်လာတယ်။ပြောင်းရွက်များပေါ်မှာအညူရောင်စင်းချောင်းတွေဟာပို့လို့ကြီးမားကျယ်ပြန့်လာပြီးပင်စီအလဲရိုးတံဘက်ကိုတူးကပ်လာကြတယ်။ပေါင်းမင်းနေလေညိုနယ်ချောက်တွေကမြေပေါ်ကိုငိုက်ဆိုင်တွဲလဲပုံလို့ကြလာကြတယ်။တဖြည်းဖြည်းနဲ့လေတူဟာပါလာတယ်။မိုးကောင်းငယ်ဟာပို့ပြီးတော့ဖြူဖြော့လာတယ်။ညေကြီးရဲ့အယောင်စင်းမှလည်းနေစဉ်နေတိုင်းပဲဖြူဖြော်လျက်ရှိပါတယ်။လူနဲ့ဒရိစံနေအောက်လိုက်တင်းလိုက်ဖြစ်စေတဦးချင်းတကောင်ချင်းဖြစ်စေလှုပ်ရှားသွားလာကြတဲ့အခါများမှလည်းကောင်းမြင်းတန်ခွာတွေမြေချလိုက်တဲ့ဇွန်လတွင်ရောဝင်လာခဲ့လိမ့်ပြီးနေပူချိန်ဟာတွန်းလို့ပြင်းထန်လာတဲ့ပြောင်းရွက်တွေပေါ်မှာအညူရောင်ဆဲချောင်းတွေဟာပုံပြီးတော့ကြီးမားကျယ်ပြန့်လာပြီးပင်စီလည်းရိုးတံဘက်ကိုတိုးကပ်လာကြတယ်ပောင်းမင်နေရလေညိုနယ်ချောက်တွေဟာညေပေါ်ကိုငိုင်းဆိုင်တွဲလဲပုံလို့ကြလာတယ်။တဖြည်းဖြည်းနဲ့လေတုလည်းပါလာတယ်။မိုးကောင်းငင်ဟာပို့ပြီးတော့ဖြူဖြော်လာတယ်။မြေကြီးရဲ့အယောင်စင်မှလည်းနှင်းစင်နေတိုင်းပဲဖြူဖြော်လျက်ရှိပါတယ်။လူနဲ့ဒရိစံနေအုတ်လိုက်တင်လိုက်ဖြစ်စေတအူးချင်းတကောင်ချင်းဖြစ်စေလှုပ်ရှားသွားလာကြတဲ့အခါတွေမှာလည်းကောင်း
ยี่ขวาตานี่เชื่อใจเลยเด็กข้ามาแล้วก็เล่นมาจีบอ่ะสิอพยพมีล้อฮะผิวเกรงก็พองลงนี่จะลาเลยไอ้ลูกเรียนไหนเนี่ยจะเอาไว้ทุไรฮะเล่นมาจีรีบอมาเชื่อพองลงนี่ก็จะท่องท่องท่าอ่ะแผ่นนี่เลียเชื่อไปพองลงนี่อ่ะเรียนมาเปลี่ยนแต่เรื่องมีอันนี้เชื่อใจเลยลูกจะอยากเล่นสังตัวเองตัวเจ้าเด็กเอามาท่าลาเลยพองลงฮะตัวข้าสิโอชาลาจะเด็ก ยี่เลี้ยจีดสีมองนี่ลายคาด้วยมือพองลงนี่เล่นเนี่ยทีจะลาจะเด้มอดอกาดสีมองลายคามามุกังพองลงจีรีก้าหน้ามาจะเท่าหน้าท่าลูจังเกจจะเด้แต่เลยทานี่ทูพองลงจีรียี่เบี้ยเท่ากูเบี้ยเลยแต่เส้นลายเสมาอาเชียนยาสวาจะเด้ส่งลาลาเวจูตัวเอกาแต่ก็จะปีเนี่ยเนี่ยไม่สิกูเป็นเลยกุยเบสีมาจีมาเรมูดาเจนเลยเดียวยูเลียยาวสีลาจารี ทุเทลุยี่มาเรมูดาเจนเลยมีอะไรดีเลิกเวทีพอมาอารมณ์เราเลี้ยงชีวิตเลยลุยฮะเจนเลยมีอะไรอยู่มองใจอันนั้นแข็งใจตัวเรศูทันทันเพียงนี้และเจ้าหนี้อพยังก์ยาดีลีใจไข่ปอนี่เท่าลีลาใจมูดาเจนเลยเดชในกายมามีเนียยิ่งยิ่งเสียเสมาหนีนั้นแต่เราเลยจะย้อนเนี่ยสมบัติเราชาในใจเดมูดาเจนเลยมีอะไรมามูเซมูบอกนิ่งเงียบใจเสียเลย ไอ้หน้าเจ้ามูเต็งเลยดีฮะอาจารย์เดียดตาเป็นกูอุดิโลเลี้ยงสัวยุลยาจารีตัวเรียนเอาเพื่อมาเจียงแค่เดมูกังเงียบผิวโยโย่ผิวจอดเปลี่ยนเพลารีนี่อะไรจะเข่งอารมณ์ปุ่มยาใจปุ่นอะไรพงทุเรศเล่ามาเจ็บบ่ใช่มูเซมูบ่าวเดจ้าตัวยาเนียมยาเจ้ามูใจกว่ากลิ่นยาเทียนจังแค่เดแต่เสียงเนี่ยมูเซกลิ่นยาเปียงเมียมามาด้วยเล็กคนนี้จารีเปียงเล็กเพียบบ่ลาเรเจนิการอิมยาตาเพียบไป พี่ตาตาใจแค่เลี้ยงชีวิตยาดีเลยฮะมวยมวยตาปาร์เรจเนี่ยน้ามาแกลูไลค่ะมีอสุสุกุยเลียตัวอ่างมองนี่ลูกเท่าเด็กแต่ใจเนี่ยจะพยายามมาเบ้เช่าตัวสาบอยู่นี่เลยพี่เอ็มนี่โอแต่ยังจะหน่วยหน่วยข้ายันลูกชายนี่อ่ะอาตายาตัวเวทใจแค่นี้อันนี้ป้องแซนเนี่ยจะนี่ดาวกงสงตัวเบียนี่น้าที่เอ็มมาลีใจน้องเชียบเนี่ยลารีทำให้ลีบุลีจูลีเจมาโฮใจแค่โบติดยังยังชีวิต แล้วมามีบ่มาพงนี่ฮะลีเนตุนี่ก็เลิกเวียนมีเป็นสิบ้าเมียมีเป็นนี่บ่พี่ลูกแต่เส้นจารีอาจจะว่ารอเลิกเวียนจีดุนก็แต่เส้นจารีแต่พี่เนี่ยลีเชียบูบีอ่ะเปลี่ยนแทนลารียังเห็นมีดุนสิบ้าเมียนี่มามีจีกังไงใส่ดุนลองพี่นี่เลยยังเยอะเดียวแค่เจนเนี่ยวิญญาณใจแค่นี้เลยเป็นวิจัยตะกุลลงมาพงมงนี่ก็ได้อยู่ตัวบีกังเหตุตะกุลลงก็มองไม่ตัวเอาเจ็บแทนทารี ลีฮามีจีเนี่ยนิสโซนี่ก็จะเอาเจนเนเซนเดลาบีเดเรเซมุยันใจใครเปลี่ยนเนี่ยพงนิโอจะท้าวน้องท่านี่มุยนาบีเอาไว้ก็แต่สาวนี้แต่สาวลีเชียร์ดูโลดูโลแทนลารีเจ้าเมียนี่มาเพื่อเดือนนี้จารีเยอะแพ้ดิโอเพื่อแต่กว่าจะเอาเดเรเซนพิโลใจใครจริงเยอะแพ้ดิโอพงนี่เนี่ยโชคกะเลวกว่ามีเดือนมาทั้งกว่าตัวจารีพงลงจีเนี่ย มีกูแดนจิมยาตะเพยกังเงียดเจ้ากูจะเลยเลยดูแดนนี่จารีเปียงเย่แพ้เดียวจังเงี้ยมวยดำยาตะเพยนี่เตียนากูเปียงเวกังไล่ป่าตัวจารีเปียงเมียนี่ลีเรียกูจังจังแข็งอ่ะจะเชื่อเชื่ออมยืนเลียชีจารีพองมือพองมารีฮะมีบอกูเปียงมันเสนอไปมังเมียดีเนี่ยมูกังเงียดจวงกูจงเงียดเปียงกูตัวจารีลีฮะจะเข็นยังเข็นอ่ะลีเทอาสามยาสวัสดูเลียเปียงแทนลารี เจ้าเขยเจ้าเขยจะมาแค่ที่แค่แต่พี่ลูกใจแค่เด็กเปลี่ยนแทนสุชาติแตงโกอยู่เลยเกาอยู่ซาเรนี่ตีเหวอตีเหวเฮาเนโกทั้งละเมาท่าอ่ะมุ่ยเน่าใจแค่เด็กเลิกเวทีเอเดรชิมีสามีแค่ตีมองนี่ดีฮะลีเบียชิมาดูเลยเปียตัวเลียชินจารีลีเตียโกป้าตัวจารีมีสามีมองนี่นี่ยามาติ้งเงี้ยจะมีเงี้ยแล้วจังกะลีดีปองลาจารีเกาเงี้ยจะซาโจลุมองลารี นี่ยังหาเปลี่ยนแทนในลีเน่มองในกางเงียจามานิโลเจ้าปาลีเอชีวารีลีดูเรื่องมาสู้ๆท้ายแม่อิมยาเรจฮะเกี่ยงอังนารียันนี่ไปมาลีฮะอันลุ่นลีมยาเนเชนเน่ก้มเย็บออกมาพิลูเอเชยฮงเปลี่ยนสวาใจแค่เจ้เลยมาปานในสวาเน่เปียงเมนิโออันเมียมาจูทเวสีเออาเท่าเด้เปียงเมนิอาเล่อาเองกงเฮเชนเน่จ้าวิพิเต ตัวเยสเดียวอาบิวกาลีเยปีอันเยมาลุ่มยาอาอาส่วนกูคู่แก่ได้แค่จารีไอนาปีอูปีซีเรียอันลุ่มหายหน่วยในตัวจารีเนี่ยมีเป็นสิ่งงงชัวไงใส่จารีเฉยมาเลยอายุเจริญดามเล่
နေဟာနေနဲ့မတူရီဝေမိုင်းရဲ့ရှိတဲ့ကောင်းငယ်ကြမှာနေရတဲ့နေမကြီးဟာထုတ်ထွက်လာတယ်။မောင်ဝမိမိနေရဲ့အနီရောင်နေလုံးကြီးဟာအလွန်အားနေတဲ့အလင်းရောင်ကိုလှလို့တလောကလုံးကိုဖြတ်မိုးရဲကြုံစားတယ်။ဒါမဲ့လည်းနည်းနည်းခင်ဟာနည်းနည်းခင်နဲ့မတူညနေခင်နေဝင်ပြုတ်ပြချိန်နဲ့တာတွေ့နေရရှိပါတယ်။တနေ့တာချိန်နာရီတရွရွကုန်ခံလာတယ်။တဖြည်းဖြည်းနဲ့နေဝင်စီးစာချိန်ကိုပြန်လဲဆိုင်
ငိုကြေးမြေတန်းတန်းနဲ့တူတဲ့ထူးထူးဆန်းဆန်းအတန်တွေကိုပြူတယ်။အာယုံတက်လာတယ်။ဒါမဲ့နေဟာနေနဲ့မတူရီဝေမုံမိုင်းလျက်ရှိရဲ့ကောင်းကင်ကြားမှာနေရတဲ့နေမေဟာထုတ်ထွက်လာတယ်။မှုံဝါမိမ့်မိတ်နေတဲ့အနီရောင်နေလုံးကြီးဟာအလွန်အားနေတော့အလင်းရောင်ကိုလွတ်လို့တလောကလုံးကိုဖြတ်မှုရန်ကြိုးစားတယ်။ဒါမဲ့လည်းနဲ့နဲ့ခဲဟာနဲ့နဲ့ခဲနဲ့မတူအဲ့ဒီအချိန်ကာလမှာယောက်ျားရိရောမိန်းမရိပါအိမ်တွင်မှအိမ်ပြန်မထွက်အချိန်ရှိသမျှအိမ်တွင်မှသာလောက်ကိုင်းနေကြတာကများတယ်။မဖြစ်မနေအပြင်ကိုထွက်ကြတဲ့ခါများမှလည်းလက်ကိုင်းဘွားတွေနဲ့သူတို့နှာခေါင်းတွေကိုစီလို့နေကမျက်မှန်ကိုတက်လို့ထွက်ကြတယ်။ညပိုင်းကိုတကြော့တဖန်ရောက်လာပြန်နေ။ခါတိုင်းညရိလိုလင်းလင်းချဲချဲမရှိပိန်ပိတ်အောင်မောင်းလျက်ရှိပါတယ်။ကောင်းငင်မှလည်းကြဲရောက်မရှိကြဲရောက်နေဟာဒီရောညပါလီနဲ့တူလွင့်တက်နေရဲ့ဖုံမုံနေရဲ့ကျိမာတဲ့ဒုထဲကိုထုတ်ဖောက်လို့လင်းလက်နိုင်စွမ်းမရှိနေအိမ်နေအတွင်မှမီးရောင်နေဟာလဲပြတင်းပေါက်တည်းရဲ့အပြင်ကိုထွက်လို့ကျက်စားခြင်းမရှိနိုင်အခုခါမှာဖုံမုံနေဟာလေဒုနဲ့ရောနှောပေါင်းဆက်ခါအလိုက်တင်လွှဲမျောနေရဲ့ရှိနေကြလိမ့်မည်အိမ်တိုင်းအိမ်တိုင်းဟာရှိသမျှတကားပေါက်တည်းကိုလုံခြုံအောင်ပိတ်ထားကြတယ်တကားပေါက်နဲ့ပြတင်းပေါက်ကြိုကြမှာလေဝင်လာမှာကိုဆိုးရတဲ့အပေါက်တည်းကိုအဝိတင်တဲ့ကောင်ရံပိတ်ဆို့ထားကြတယ်။ဒါမဲ့လည်းညူမုံစာမြပန်းလွာတဲ့ဖုံလေးဖုံမွားတွေဟာအဆက်မပြတ်ဝင်လာလျက်ရှိပါတယ်။ဖုံမုံတွေကပေါင်နာတွေဖြူထားတဲ့နဲ့အိုခွဲပကံနေနဲ့စပွဲကလထိုင်နေပေါ်မှာတင်းလျက်ရှိကြတယ်။လူတိုင်းဟာသူတို့ပကုန်းတွေပေါ်မှာလာရောက်ကန့်ညိနေတဲ့ဖုံမုံတွေကိုမကြာခဏပုတ်ခါလို့ခါချကြတယ်။ပြတင်းမောက်ပေါင်းတွေမှာကန့်နေတဲ့ဖုံမုံတွေဟာအတန်းလိုက်စုပြုံနေကြတယ်ထိုညညလေးမှာလေဟာနေရရှိသွားတယ်နေမြေတစ်ခုလုံးတိတ်ဆိတ်လို့ကျန်ခဲ့တယ်အဲ့ရတဲ့မှာလဲလျောင်းနေကြတဲ့လူတွေဟာလေအတားရက်သွားတာကိုကြားကြတယ်အချိန်ဟုံပြင်းစွာနဲ့တစုထိုးတိုက်ခတ်လျက်ရှိတဲ့လေဟာပြုံခနဲ့ထွက်ခွာသွားခဲ့လိမ့်မည်လူအလုံးအဲ့ရမှာနိုးလာကြတယ်အပြင်လောကမှာတိတ်ဆိတ်ငြိမ်သက်မှုကိုတတိကြီးစွာထားလို့နားဆွေနေကြတယ်အဲ့နာဟိုနေရာဒီနေရာနေရာနဲ့ပြမှာစက်တော်နံနေပေါ်လာတယ်လူများမှာပြန်ပြီးတော့မအိမ်နိုင်ကြအာလုံးမျက်စိကြောင်းလေးရှိကြတယ်အဲ့ရထဲမှာတလူလူတလိမ့်လိမ့်ဖြက်ကမငိမ့်မသက်တဲ့စိတ်နဲ့မြ мян မိုးလင်းစေချင်တဲ့ဆန္ဒပညာလေးရှိကြတယ်လေတို့ဟာဖုံမုံနေနဲ့ပြင်းနေရှိပါတယ်မသက်မရှင်ဖြစ်နေတဲ့လေတို့တန်းစင်သွားရဲ့အချိန်များစွာစောင့်ကြရပေလိမ့်မည်နောက်တနေ့နနေ့ခင်းကိုရောက်တဲ့အခါစီးနှင်းများတပွဲတပွဲပွဲကြဆင်းနေတဲ့ဖုံမုံနေကိုမြင်ကြရတယ်ထွက်ပြူစားနေမင်းကြီးဟာသွေးသည်လောင်းထားနေရဲရဲတောင်းနေရှိပါတယ်။မိုးကောင်းငယ်တဲ့ကိုလွှဲတဲ့မျောပါနေကြတဲ့ဖုံမုံတွေဟာမြေပြင်တစ်ပြင်လုံးကိုပြန်ပြီးတော့လွှမ်းခြုံနေ။သူတို့ဟာပြောင်းမင်းနေခြံဝင်းခြံဝင်းတိုင်းမှာဝါရကျိုးတဲ့အပေါ်ကိုအဆုလိုက်ပုံလိုက်လာပြီးတော့တွေ့ကပ်နေကြတယ်။ပေါင်းမင်းမြက်ပေနေနဲ့တစ်ပင်နေပေါ်မှာလာရောက်ညှိတွေ့ကြတယ်။လူတွေဟာသူတို့နေအိမ်များအတွင်းမှာအပင်ကိုထွက်လာကြတယ်။တန်ရှင်လက်ဆက်မှုကင်းမင်းရဲ့လေပူကြီးကိုရှူကြတယ်။ချက်ချင်းမင်းသူတို့နှာခေါင်းတွေကိုလက်ကင်ဘွားရီနဲ့အုပ်လို့ဆေးကြတယ်။ခလေးတငယ်တွေဟာလည်းအိမ်ပြန်ကိုထွက်လာကြတယ်။ဒါမဲ့လည်းသူတို့ကမိုးရွာတဲ့ခါတွေမှာပျော်သလိုမပျော်ကြ။ပြေးလိုက်လွှားလိုက်ခုံပေါက်လိုက်အော်ဟစ်လိုက်မလို့ကြ။ယောက်ျားလေးတွေဟာအိမ်ဝင်းချန်နီးတွင်ရက်ခါပြက်စီးနေတဲ့ပြောင်းခင်းတွေကိုလမ်းမျှော်ကြည့်ကြတယ်။အခုဆိုရင်ပြောင်းမင်းတွေဟာအစင်းရောင်ဆိုလို့ဟိုတကွက်ဒီတကွက်ပြောက်တိပြောက်ကြားမြတာကြံတော့တယ်သူတို့ဟာကြောက်ရွံ့များတဲ့ဘွယ်မလုံးမရှက်ရန်နေကြတယ်နေအိမ်များတွင်မှမိမတွေထွက်လာကြတယ်ယောက်ျားတွေရဲ့ဘေးမှာဝင်လို့ရန်နေကြတယ်အခုတစ်ချိန်မှာတော့ဖြစ်သူတို့ယောက်ျားတွေစိတ်သက်ပြက်ပြားကြပြီထင်တယ်တကယ်ပင်စိတ်သက်ကြနေပြီရောမိမတွေကယောက်ျားတွေရဲ့မျက်နှာရိပ်မျက်နှာကဲကိုမဝင်မရဲအကဲခတ်ကြတယ်ပြောင်းမင်းတွေပြက်စီသွားတဲ့တန်းအောင်တစုံတစ်ခုသောအရာဟာဆက်လက်တည်ရှိနေအောင်ပဲဆိုပါကသူတို့မှာပုံဝင်တော့ကရောက်เสียမရှိခလေးတွေဟာလူကြီးတွေရဲ့ဘေးမှာရန်လာကြတယ်။သူတို့ရဲ့ခြေမတွေနဲ့သဲပြင်ပေါ်မှာစိတ်ကိုယ်တည်းရာရုပ်တွေကိုရေးဆွဲနေကြရင်ကလူကြီးတွေရဲ့မျက်နှာကိုမောကြည့်ကြတယ်။
ลูจีรี่ใส่แต่เจ้ากอมีหลอคลีนี่ฮะลูจีรี่ยังยันเอามองเวกเวนายเนี่ยยันทารีเนี่ยมาจากคณะมอมอจริงๆที่ตาตาเจเจมหอดเจเจเจ้าชาวลูจริงๆปีรอตุรุยส่วนเนี่ยใส่ยูเดียวใส่ส่วนเนี่ยจารียินนี่ฮะตุรุยตาวเคสิโอยังลาจารีอาเทมาเจียวนั่งแข่งจริงๆเจียเป่ยมาแกนี่นี่เนี่ยพอมอนิโอนักเขาเนี่ยมองลูเพชรบีตาวจารีคณะจามาเปียงมินิสิโอ งี้มอจุยวินิยาวจารีเมียนทารีฮะจังหวะไปสสวะเทหันนี่เสียเพียเจอ่างเงี้ยเจวันนี้เจเจกวยเจเนมวยขึ้นนายเจสารีอายุเล็กขนาดยังอารมณ์ยาวกวยตัวนี้ถ้าอายุเล็กขนาดนี้ยามาใส่อาเทตันเจทอดามันเจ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 ขนาดเจสารีอายุเล็กขนาดยังวิญญาณเลยไม่มาเรียยาวจารีเมียนทารียาวในกูแต่ที่พิมีจารีไอ้ข้าไม่มาเรียใส่เทมา ตัวเรียบว่าเราจะมีสุเรตีแค่คะแนนเวลาเลยตัวเรียวจารีมาดูเท่าเชียวมีเมสเซจแต่ไม่ชี้ตีสุเรตบอกเลยน่าเลียนเลยไอ้ข้าตัวเรียวจารีอาจะมารู้ไปรู้เราจำเลยหรือไม่เลยยาวจารีอะไรงานเลยไม่พอได้ตีบุทำไมอารมณ์เสียงเบียดตัวมาปกว่าหรือเพี้ยจารีอารมณ์เสียงเบียดตัวเลยไม่โอไม่มาเนี่ยโยกลีตั้งเงียบมาตีจ้าบารีไม่มาเลยเนี่ยกลีเงียบมาอารมณ์เลยเนี่ยใครมาเลยโยเจเจจะคุยชี้อาจารย์มหอ ยาวจ้ามยามาในเมื่อแค่ช่วงไม่ไปเรื่อยๆสิ่งเดียวที่มีการลาเป็นลงตัวเราอยากแค่ไหนส่วนนี้ส่วนเองก็ชอบพี่นายละเอาจีมาเรื่องจะมาสู้หาอีโลกามาไม่ใช่นายสุเรียโยเจเจไปดีไม่มาเรียไอเนี้ยยังไงกันไอมูเกซาริโกเราจ่ายคลิปยาวรอตัวเราอยากจะบอกว่าจ่ายกันซะจ่ายแต่ถ้ามาทราบอยู่กันซาริใช่ไหมได้ไปหอดได้จ้าจ้าไม่ใช่แต่ในตาใจหาพี่เจเจก็ลาเร่จากว่าเรื่องนี้ยาวจีหา พ่อมองนี่ล้วนชงทารีมีเบียร์แท็กกับพี่เซียนเนียชีอปูเชียอาเนียเทอาเนลารียาวจารีฮะตุรุยนี่เอ็นตะกาวารีมาทายนี่จารีตุรุเลมยาการอจันลงโลเตกันจารีเจ้าเคลรีเนี่ยเราเชียวจารีตุรุทายนี่บอกมาได้เสียงยิ่งแต่ลงลารีทำให้สิการอนานานี่มั่งเอเอซีเซมชีดีดอเจสิกุเจเนแค่แม่เช่นตัวจริง อันนี้เอาก่อนเนี่ยช่วยกาจีจะสิ่งนั้นมีสัตว์สังเกตสังเกตมาเช่นนี้ใช่ไหมก็อีสอบไปมาจะหาหมีเดียหาแม่แม่ช่วยบอกอะไรไปกับว่ามาแค่เดียวคงไม่ได้หาอาศัยแบบนี้ช่วยอะไรใช่ไหมช่วยกามาก็ติดใจพี่เจ้าท่าเรือเส้นนี้หาพยองเวียนใช่ไหมเอาก็ลาหูมามีรอแต่อยู่ภาษาอีกคำนี้สุดเลยเส้นละมาเยอะสั่งลงจีรีฮะก้าบอรีเป็ดเพม่าอธินาปนีใช่ไหม เจ้ากายเนี่ยแท้ใจยาริมาเลยอาทิตย์เสร็จไปเพียวกันเอาไปเด็กการีเนี่ยยังเลยมาจีว่าอยากตัวก็เล่าจีจะเล่าใช่สวยทาวารีแค่สิ่งนี้อารมณ์ยิ่งการทาร์เรซาต้องใส่ใจมาเรดิโอจะลองพูดทาร์เรดิโอมาลานี่แต่มาก้าวไปที่ยี่ดาแต่พูดทาวบมารอแค่ดูดูน้าทางดูจะอุตลิมาไม่ใช่อาคามิวมาพูดในเชียบโอซามิวสายเวทกาเป้าเชอป้อเบชีอป้อวันเดมาเป็นกาฮะ แต่วิวิเลเปลี่ยนชีบารีเสียงเงาเนี่ยจะก้าวเนี่ยเปลี่ยนเป้าเดนี่มาแต่วิวิเปลี่ยนแต่เนี่ยชีจารีสายเนี่ยมาลุดเดียวช่วยกาใจบ่ตัวหาเชื่อเชื่อคุยเจตลงมามาทางกาแต่เราเนี่ยเพื่อกูก้าวหน้าบ่ทางลุตัวเชื่อมาก็พี่เป็นแกมบ่จบีอาศัยอาตาเนลุลารีเป็นลีลีสบวยดวงมีตมีอาแลนเจนี่เลยตัวหา แล้วหมอมาลูเรนซาริตาต้องรีต้องทาเชียต้องนู่นนี่เนี่ยสกาเลนเปลี่ยนชีวารีลุงเอเดตตงลาเหล่ากางาตุเนตุเกติเนี่ยควายเสบียวกู้ตาทายาเร่ควายเสบีตุกุเรียจะกู้กู้เท่าทาเบ่ป้าเท่าทาแม่มาตีบูงาเล่นไม่ตัวเบ่เอริกามีตมียาเปลี่ยนเปลี่ยนเร่จะมาตุเนตุเกียร์จะไปทำไม่เปลี่ยนเดบูอากูรอตุจียาระในกางมองชาวารีตัวมามุยเนาะลูกกางเบ่เสียงเงาเนตวิวิเอเตฮา อาการสิ่งเดียร์ทารีจะการนี้ก็ไม่จำไม่จำยาวลาจัดเดก็พิเศษเช่นมาอังเวรีเจ้าเดียเป็นเทรนนารีสบวยรูมีตมียาหน้ากุลเล่เมจีเบและจะเป็นเนลเลมิโอสักครู่ก็ไปไล่เดอาเบียแม่มาลูดียาอวีบีการเล่มาจีเบจายชาวลานียามาเจ้าเดียเล่มาจีโอพิลูทรากาสิโอชิกาลาเลียชิบารีดูฮะทรากาเกาเชเดเดชาวอาแค่พี่แม่แม่ชาวลารี ปีรอตุเลจะเพื่อกูยังเล่จากป่านี้สิลีกาแม่โมและเจริญกาลีกาบอมาเจนทารีขยี้เดมเจียงสุเรสารังกูโมจีเรตัวนับเปียสุขาและมาเจเปียเจนโลเสียชาวตัวใหญ่เฮปเจนี
ดาเมชัดเจนใส่เปียงตัวก็ซาต้าใส่ใจมาแล้วไม่มีนายเนี่ยช่วยก็จะเป็นเช่นนี้กงมาทายชาไล่เจนเธอรู้ยังแต่มาต้องใส่ไปจอดีตัวเมียลงเนี่ยลุนเนี่ยมาปีอ๋อยูมามาเอี่ยวสิเนี่ยกุยนี่ฮะสีเจ้าตายเนี่ยยูเลียสีบารีป้ายูริมาแค่เจเจแค่มามาตัวเรียแค่ก็ในแค่นี้เดี๋ยวจะสอนสีทาเจขอเจนี่ตัวริโกลงเอาพงนายเย จู่ๆนี่ฮะเจ้าหนูเจ้าทูลุยแทนนักแค่นี้ฮะเสกุเสียทวนนี่เดียวเสียตัวเล็กที่ฮะมาจอดแต่ส่วนหนาเลยและเจ้าหนี้มาเดินขายจีมารีและเด็กคนนี้ฮะเจ้าตัวรีลูกของท่าก็เขยิ้วคนนี้ลูกมาจอดเลยและมาเนี่ยเล่นอยู่จ้าตัวนี้เราเสกุตัวนี้อัตตาเรียเต็มมาเปียงเล่นนี่เลยทูลุยก็บอกมาอุ้ยสอรี่ฮะอัตเตจะจู่ ดีจีพี่เจ้าแม่เลยอารมณ์ลูซี่จูเร่โปซาเทียมยาพี่เจ้าตู้เข้ามาสาวทารีแกเอาทูชามาเนเนลีมาจามยูเดวีอันนี้นี่พงโบต้องนอนแค่ทายาเร่แกเอาทูดีโกดูมียาจัดเดอตัวเลยอจูเจสาเร่อนาซารีลงว่ามันจะยาวิชามาลาจัดทารีเจดีดีฮาเล่เล่นเล่นเสร็จเจลีเป็นสีดีตู้เยวิสโอมาปอปอลโลยานายเนอันยูยาวเชจันเจอโชตาเจพี่เจ้า ปังมีมาเขาอยู่อยากเป็นแบบเจ้าเต๋อจีอพยายามเชื่อเอ็งจีอาเจนทารีก็เลยจะต้องเลี้ยงสีบารีอพอเวก็เอ็งจีมาตู้กูแค่นาโกเทอาซาเมเดจินีตัวเลยปังมีจารอตัวเนเน่พี่เจตัวฮะเอเยสีตัวเจอพี่เจด้วยตัวเนเน่ปังมีเชเน่เอเวกุนจามพี่เจก็เอ็งจีปะคงเสียฮะอากูโชจารีสีตัวเลยเอ็งจีเลดียารอตัวเนี้ยสีเอสีทารีเตยสูพเนมา จะต้องน้องสาวบอกพี่ลูกคนนี้จะเสพแน่หางพี่เจยิ่งแต่ความนี้ดูเลยสวัสดีเช่นปอแต่ความนี้จะทายแผ่นมาไม่ทราบพี่เจตัวเลยเจนิ่งก็มามาเจ็บเปลี่ยนเปลี่ยนทายนี้ใช่ไหมแกเอาเธอโกเสียโชว์ไล่เจเอาเธอเนี่ยเป็นยันหน้ามาช่วยดีก็ต้องเปลี่ยนไล่ไปแอนาเอาเธอโกเปลี่ยนสาวนี้เอาเธอสาวแค่จริงๆแค่จริงๆสวยใจตัวยังก็ตู้ชีดับยาสียาวตัวนี้ ตัวเขาคงรู้พเนจรีก็พี่เลยจรีอุปยันรู้ที่น่าจะมาพิวตัวเขาแทบไม่มาดีเจอินเจนเสียแต่หาไอ้สาวไปมาแต่เสียตัวนารีจวนก็วิ่งยาวนาเลียชีสาวต้องใส่จวนสีเรดิโอมาเตะกีดาแต่เจ้าตัวบีอเมียวตาจะยาวเยสกับเบลแต่ทรัพย์บอลารีกีดาแต่ยาตัวเราก็ตัดดีมาทำมีเดสเปรย์รูมิวต์มียาเรดิโอก็ทับยอมไป ตู้เล่าเจ้าเนี่ยตู้ในเยอะเอามาพิวเล่จะพูดก็เส้นนี้ไปอะไรผู้ไปพิจารณาตีลูกเส้นนี้ช่วยก็จ่ายบ้างมาตีอ่ะได้จะใจใจเบี้ยวก้าวหน้าหน้ามาแม่เนี่ยมาจีเนี่ยอาเท่านี้เองตู้สบายนี่ก็แต่ยังเพียอ่ะพิวเบียร์ลีแห่งสังลูแม่ก็จีเนี่ยมิวต์มีเพียก็แต่ที่มาทำมีเนี่ยช่วยก็จ่ายบ้างฮะตู้พิจารณาเบี้ยวก็พิจารณาเสียโชนี่มาก้าวไปจีด้วยจีเจ้าเดียหาตีละ อันนี้ก็ไปมาลูเดียวแต่แค่ยังเรื่องงานจ้าเลยมีโอจ้ามีแต่ไรเฮ้ยมีโอตมีอาเพียเลยตัวนายเยอะเอามาพูดกันเลยโอตัวเล่าเจ้าหนี้เนี่ยตายยาเส้นแต่ไกลจวนเนี่ยอันเดียมาทายนี่ตัวฮะแม่เจ้าทายเดทว่าไงเก่ามากมาเจ้าลูกใส่แบกกลมโยจีเอ็นอ่ะเจนี่ก็มอบยาทายก็ตู้ก็เอ็นจีเป็กเอ็กเกตเทมาเซเลตเลยเนี่ยสกุตเลยก็เท่าเดซีกูเรตเลยก็เจเลสวาเลยเดเลยปีตาซีกูเรโก เซซีเซเซเปลี่ยนจีนีปีอ๋อนี่ยาชมวยอ๋อคือยูทรายเจลูเปลี่ยนนี่น้องสาวมาซีกูเรโกมีนี่ไรเจมีดาวลาวเซเปลี่ยนเจมีเจสันโกตู้ชีดาวเจอันนี้ก็เปลี่ยนชาไรเจโมเดลลูนี่บีเปลี่ยนโลทว่าก้าเชียฮะตู้เวียนเลียชินีบารีสายเนี่ยมาทว่าก้าใจบ้าฮะจ้าเต็งเวเปลี่ยนเลียชินีบารีตู้เล่จวนสีอาจจะมีอะไรมา งานเสร็จยานเปียกก็จะไปเอาแล้วก็จะเสร็จจวนก็เป็นเสร็จเทปมาในรูทุเทไลเจเสร็จแต่เลยจะดีดีอยู่ใจยาตัวเลยอันนั้นชงเปียเสียยาวกว่ามาพ่อแม่ตามมาปวดทรมานใจเสียเปียนี่งานชงมีลูกสาวรูมีตมีอันแล้วจอยซึ่งสาวเบจะเอาก็จะตัวดีนั่นนายทำมาจ้าดีบุต้องนอนแล้วเนี่ยเสียเสียยาตัวเลยคุณจะเข้าอยู่เสียไปรู้หลับยาวมาเลยใจบ้าฮะจะกายเยอะก็ มาหาจะหาเพื่อนลูกกันจ้าเลยจะไปจ้ามาโม่เสียบ่ไอ้ลูกเปล่าไรเจดูสาวที่ยังอ่อนตัวยามาที่คาร์โรงานเทนนั่งมีเมียเปียกยังไม่มาเที่ยวมือให้เมียตาเมียเสียดูแต่เนี่ยแล้วเปล่าเลยเช่นนี้เวลาไม่ลูกป่านเนี่ยช่วยมาเพียงเล็กมีเมียช่วยช่วยตีเงี้ยแหละใช้เปล่าเว้ย
driver ga taro me ya elo no sai ga sai pien go twat de tu le ma lu pye khe de ta ga ye ha tu na ma chai khan ne mi ga pai chan ga de tu ha a pye chao yin yao chin ni yang ao ma yak ga let the ma pi ge do sai ko bat go khwa de twat ga driver ha lu long lu ban tan ma thwa chai tu tu phet de yin au je je bike out tu tu nyana ni ni a pya yao myet lo so ha khat sai sui khat saung saung နေရောင်ဦးကြီးတဲ့အခါမျက်စိတွေကိုမေ့လို့ကြည့်ရင်ဝေထားတဲ့ပေါင်းမီမှာစစ်ပေါင်းမီခွာမြင့်ကျိုးတဲ့ရှူဖက်နဲ့ကြီးစေးထားတယ်သူဟာပြီးကေချောင်းကိုပါဇက်တွင်ကိုထိုးသွင်းရပြင်းနေရမှာရုတ်တရက်ဆိုင်ပဲလဲလို့အော်ပြောတယ်ငါနာကိုပြန်ပြီးမကြားစေချင်တာမှန်သမျှအကုန်လုပ်ပြီးတော့ဟိသူနောက်ဖက်နေရမုံမမန်နေမှာသူ့ကိုယ်သူပြန်ကြည့်ပြီးဟောရှိရဲစပွဲတို့မျိုးသမီးဟာအတန်တင်းတန်ချောင်းန
ုံမြုပ်ဝါနေရင်ထရက်ကရှီအောင်ရှောက်သွားနေခိုင်ပါလေသူပါဆက်ဟာနေမနေပါဆက်အတွင်းမှာဝါလက်စာပီကေကိုအပြင်ကိုထုံလို့ပူပေါင်းမှုန့်လိုက်ရှာနဲ့ပြန်ပြီးလိတ်သွင်းကတလုံးလုံးဝါလိုက်လုံလျက်ရှိပါတယ်အခါမဲ့လမ်းကြုံစီခီးတဲ့ဟာထိုင်နေရမထရက်ကကားပဒင်းပေါက်မှနေလို့ထရက်ကားဒရိုင်ဘာအားစိတ်ကြေတယ်ကျုပ်ကိုတင်မသွားနိုင်ဘူးလားမစ္စတာထရက်ကားဒရိုင်ဘာဟာစားတောက်ဆိုင်ဘက်ကိုတစ်ချက်မြလှမ်းကြည့်ရဲ့လေကာဘောကခီးတဲ့မတရားဆိုရဲစားရဲကိုမမြင်ဘူးလားကိုလူမြင်တော့မြင်တော့ပေါ့ဗျာဒါမဲ့အလုံးရှင်တထေးကောင်နဲ့ဘာစားရန်ကက်ကက်တချို့သဘောကောင်းတဲ့လူတွေကြောင့်ခင်မဆိုင်ကြဘူးမလားထရက်ကားဘောကိုအေးအေးဆေးဆေးလမ်းတက်နေတဲ့ဒရိုင်ဘာအဖိုးလမ်းကြုံလိုက်ချင်သူရဲ့ဇက်ကားဟာစင်စားစရာဖြစ်နေတယ်တကယ်လို့ဤလူကိုမတင်မဲထွက်သွားမယ်ဆိုပါကသူဟာချက်ချင်းမင်းတဘောမကောင်းသူတအူးဖြစ်ကိုရောက်သွားလိမ့်မယ်ဖြစ်တယ်။ပြီးတော့လူချမ်းသာလှုပ်ရှင်နေချမှတ်ပေးထားတဲ့ညွန်ကြားချက်ဟုသမျှကိုပပယ်ဝန်းနဲ့လူကြောက်ကြီးတအူးဖြစ်ကိုလည်းရောက်သွားတော့မှဖြစ်တယ်။သူ့မှာအချောင်းပိတ်လို့အဖမ်းခံနေရတဲ့လူဖြစ်နေရဲ့ထွက်ပေါက်ရှာတော့လေမရသူဟာဆိုင်ဘက်ကိုတက်ချက်မြငယ်ဆောင်ကြည့်ပြီးတော့ကဲကိုလူဟိုရှင်ရကွဲ့ထီတော့အဲ့ဒီဘေးချင်နေကောင်မအသာကက်ထိုင်ပြီးတော့လူမမြင်အောင်တွေ့လိုက်ခဲ့ပြီးတော့အဲ့လိုလမ်းပြောတယ်လဲကြုံစီခီးတဲ့ဟာတကားလက်ကန်ကိုင်းကိုကိုင်းကပြီးချင်နေကုန်ပေါ်ပုံမကြပဲမကြထိုင်ချလိုက်တယ်မော်တော်ကားဆက်နှုတ်လာတယ်တက်ဆက်တဲ့ခေယာထိုးတဲ့ကြားရတယ်ထရက်ကားကြီးဟာရပ်ထားတဲ့နေရာမှာရွေလျားတယ်ပထမဆုံးနံပါတ်1ခေယာထိုးတဲ့ချက်ချင်းနံပါတ်2ခေယာကိုပြောင်းနေပြီးတော့နံပါတ်3ခေယာအဲ့နောက်ခေယာနံပါတ်4ထရက်ကားကြီးဟာအဝေးပြေးလမ်းမကြီးပေါ်မှာအချိန်ပြင်းစွာနဲ့ပြေးလွှားနေတယ်တကားလက်ကင်ကိုဆွဲလို့တွဲလောင်းကိုလိုက်လာတဲ့ခီးတဲ့ရဲ့အောက်ရှိလမ်းမကြီးဟာတရရိပ်ပြင်းလျက်ရှိပါတယ်လမ်းမကြီးရဲ့ပထမဆုံးခွေကိုရောက်တဲ့အထိတမန်ခန့်မောင်းရတယ်နန်းခွေကိုချုံမိတာနဲ့တပြိုင်နက်ကားချိန်လျှော့လာတယ်လမ်းကြုံစင်းခီးတဲ့ဟာခြေနင်းကုန်ပေါ်မှာကုန်းကုန်းကောက်ကောက်ဖြစ်နေရမှကားကိုဆန့်လို့မတ်တက်ရတဲ့ကားတကားကိုဖွင့်လို့အတွင်းကိုဝင်ကထိုင်ကုန်ပေါ်ကိုထိုင်ချလိုက်တယ်ဒရိုင်ဘာကတချက်များငဲကြည့်ပြီးအကဲခတ်တယ်။ PK ဝါနေတဲ့သူ့ပါဆက်ကတော့တလုံးလုံး။ဂီတရဲ့ရုပ်ရည်နဲ့အပြင်ဆင်တွေပေါ်မှာသူ့ရဲ့အတွေးထင်ယူဆတွေကိုစူးစီးတည်ဆောင်လျက်ရှိနေကြောင်းသူ့မျက်နှာထားကဖော်ပြနေ။သူ့မျက်လုံးတွေဟာအုတ်ထုတ်တဲ့ကိုအရင်ဆုံးမြင်နေထုံမတစင်ခေါင်းယိုမပြတ်သေးတဲ့အင်ဂျင်နဲ့ပေါင်းမီတွေကိုကြည့်နေ။အဲနောက်ဖနက်တစ်တွေပေါ်ကိုရောက်သွားတယ်ခီးတဲ့ကတော့ခုမှပဲစိတ်သက်သာရရသွားဟန်နဲ့ထိုင်ကုန်ကိုကြုံနေပြီလို့ထိုင်လိုက်တယ်။သူ့ကောင်းမအုတ်ထုတ်ကိုချလို့နှစ်ဖူးနဲ့မိမကျွေးသည့်ချေပေါက်တွေကိုတုံးတယ်။နှုတ်မှလည်းကျေးဇူးပါပဲနောင်ကြီးရလို့ရေရွတ်တယ်။ကျုပ်တော်တော်ချိတ်ကုန်နေပြီဗျ။ဖက်နဲ့တည်းကအသေးကြီးတွေပဲ။အဲလိုဒရိုင်ဘာကပြောတယ်။သူ့တန်နဲ့သူ့မျက်လုံးကဝေခွဲမရနိုင်တဲ့သဘောကိုဖော်ပြလျက်ရှိပါတယ်။ကုန်းချောင်းကျင်းရတဲ့ကမျိုးမှာဖက်နဲ့တည်းမစည်းတည်းမှုကိုလူရအခုလိုပူတဲ့အခါမျိုးဆိုရင်တော့တိတ်ဆိုတာခရီးတဲ့ဟာဖုံလေးလေးကက်နေတဲ့သူ့ဖက်နဲ့အဝါရောင်ကိုငုံကြည့်တယ်။တခြားစည်းစရာဖက်နဲ့ပူမှမရှိပဲကိုဗျ။အဲ့လိုပြန်ပြောတယ်။စည်းစရာဖက်နဲ့ပူမရှိရဲ့လူတယောက်ပို့တော့အစ်စ်ပဲစီးရမှာပေါ့ဗျ။ဒရိုင်ဘာဟာကားရှေ့လမ်းမကြီးကိုတစ်ချက်မြောက်ညော့ကျင်းလိုက်ပြီးထရက်ကားအရှိန်ကိုအနှင်းငယ်မြင်လိုက်တယ်။အဝေးကြီးသွားရမှာလား။အော်အေးချီကုန်လည်းပန်းတာမကြရင်တော့အကျုပ်ကဆက်လျှောက်မှာပါ။ဒရိုင်ဘာမေးပုံကလိမ္မာပါနဲ့တဲ့သူတိလို့တဲ့အရာကိုတိုင်းရိုက်မမေးပိုက်ကော်နီကိုဖျက်အုပ်ပြီးမှထောင်ကျောက်တင်းစင်လို့မေးတဲ့ပုံစံမျိုးဖြစ်တယ်။အလုံးလိုက်ရှာနေရလားအဲ့ဒီလိုမေးပြန်တယ်မဟုတ်ပါဘူးကျုပ်အဖိုးကြီးမှာ
ยี่เอกาลีเซเจเรนียาตเนียชีเอตัวเสียงอาเดียวบ่ะอะไรมีบ่จะดูยาวในใจเลยในบ่าวตัวจ้าบ่ะบีทรายบ่ายมีลูกนี่ฮะเลี้ยมาเจเดชาวชีเลี้ยงเวียนมีสิ่งอยู่ยาวตัวเลยพอลูลูกันนี่เจ้าเมียเนี่ยพี่อยู่พี่เอเลเล่พี่พี่พี่ก้าไงใส่ใจเลยชีจ้าเลยทรายบ่ะตัวกูตัวเดียวเทียบเนี่ยนี่สกัดคงก็พี่เอเอกาลีเซเจเรนียบ่ะเสียงอาเดียวสุร พ่อลุงจี้มองทุกดาวตัวมันแค่เดียวละทุ่งเสือจีมองทุกดาวทั้งแบบพี่อาเดียวละตัวมาปารีพี่นี่จ้าเลยสัวเจ้าเลี้ยงมันจ้าอย่างไม่ได้อาเดียวบ่าวเบียเอลูกคิดแต่พี่เบร์เลยพี่นี่อารมณ์จ้าวิสัยเอลูกทรายบ้าพี่เลยพี่อาจจะก้าวหาการเรียนกับเวลาไปเลี้ยงแม่น้ำมาแก่ลูกจะดีดีพี่นี่เชื่อทรายบ้าฮะเลือดเป็นเนี่ยพี่ก็มองทุกเดียพี่ฮะทรายบ้าเนี่ยพี่เป็นบ้ามาทรายก้าลีซี่เจ้าหน้ากูป้าตัวเลย อากูส่งยี่เสียงอะไรทับยี่ในใจเลยไอ้ลูกทรายบ้าก็ตื่นจากอากูเสียใจเจ้าหน้ากูเวลายี่เสียงอะไรมีตาจูเสียจูเล่าจ่อปีอะไรไปอากูส่งยี่ในใจมาเจ้าในวันนี้อาจจะอาจมาจะเห็นเปล่าเสียงอะไรก็มองทับยี่ในวีคำยาพูดจีอ๋อเป็นลูกสาวไม่ได้เลยทรายบ้าเอชานเนี่ยมีอยู่เลยฮะเป็นเสียใจมาเช้านี้ปีเกี่ยวจะลูกชายเลี้ยงชีวาเลยอาจจะยี่แค่ในวีเพื่อจะปีเกี่ยวอาจเป็นก็มองทับไล เปลี่ยนตัวไล่ว่าไล่ภาษาฮาไล่ได้ปีเกี่ยวเรื่องลูกว่านี่เรื่องชาวเลยเจ้าป้ามาไม่ได้ยาเดียวเปล่าเจ้ากาเลยสามีเยบูเจ้าพูดจีอะไรไม่เชื่อบูไอ้ลูกสาวก็ยัดทารมลูกนอกปีกามากระไรก็ยังเสียเปล่าเลยทำไมที่เอาสิวที่เอากาสายเส้นใส่เชื่อจะโน้ตมาเจ้าหน้าเนี่ยเชนิชิบาร์เลยลมยานนี่ลูกล่ะแม่จะไม่ไม่ไล่เจ้าเปล่าเลยไม่ก็ยังเอาเกวี่ยมาเลี้ยวมือชิมชิตีไล่เจ้าตัวเปล่าไป ตัวเปลี่ยนแม่เล็กกว่าเดิมสิโอแต่เจ้ามีเจ็บยันเลยปีรอภาษามาของท่าเลยปีเกี่ยวกับเรื่องมามาในโลกเปลี่ยนก็ช่วยท่องไล่เจ้าบอกอย่าลูกกามยานี่เอากูไอ้ลูกคิดแต่เปลี่ยนย้อนเลยเทน่าเบ้ขมยานเลยจะเอาเมียกันเลยจะกัดจะไปบ้าบีเป่าตัวเป่าเจ้าทำมาโมเป็นสายนู่นยันนู่นจู่ๆป่ารู้เมียกันเนี่ยเลยจะเวลูแล้วบอกว่าจอริโก้เต็มมันเนี่ยเบ้ เจ้าตัดทีทำไม่เอ๋ทำอยู่ว่ากงยูไทยป่าเลยกงยูบ้าบ้าคิดเดี๋ยวทรายบ้าเอ๋ยังน่ากูซื้อซื้อเยี่ยเยี่ยจีเลยช่วยกาจ่ายอะไรแล้วมาบอกเว่ยจะวิววิจะเสียเสียเอาไม่เลี้ยเสียใจขยันมาตีจะน่าเสียดีละเสียไม่พอเจ้ากาพี่บุตรเต็มเป่าเดียวกี่อะไรรอช่างมาจุยบ้านเนี่ยเปล่าเสียไม่ซื้อบ้านเลยเจ้ากาซื้อซื้อเลยกาไม่หักเบาเจ้ากาเลยพามาซื้อพี่บ้ามาเว่ยเจ้ามาพงกวยจ้าเสียพามาไม่เชื่อ ใส่มาซื้อวันนี้ลูกพี่วิวิไปแล้วเจ้าเมียเสียเมียเอ๋ตัดทีทำไม่ได้เจ้าเวดีแต่มาปูบ่าวกูรู้ยะแกขมยาบาดีจังเลยพามาซื้อพี่เมียเจ้าเนี่ยเมียเจ้าด่วนเจ้าเจ้าผัวรอผู้ผู้ด่วนเจ้าซื้อยังเจ้าเจ้ามึงมาเกี่ยเจ้าพ่อพี่เลี้ยชีเลยตัวเมียลงนี่ฮะจะไปยังยันหน้าบ่มามาขวางซื้อซื้อใส่ใส่จริงเลยแต่เพี้ยเจ้าทำมาจริงเนี่ยลีเจ้ามาไปยื้อเจ้ามาไม่ใช่บ่าวเจ้ามาเลยไปยื้อเจ้ามาไม่ใช่บ่ เอลูตัวเจ้าก็เปลี่ยนเลยเจ้าก็ดูเรื่องลุงเนี่ยเสียงเปียตัวเจ้าสาวเนี่ยบ้าตัวเจ้าก็เปลี่ยนเลยเจ้าตัวเนี่ยเลี้ยงเวียนมีสิ่งก็แล้วจริงเลยเสียงเนี่ยเต็มไปเนี่ยฮะผู้เปลี่ยนเนี่ยเอาไว้ไงใส่ใจเลยชีวารีตัวเอ็นจีบีเอ็กเกอร์จีมาเสียงเนี่ยใส่กุเลยก็ทอยู่เลยใส่กุเดียก็เลี้ยงเนี่ยตัวเอ็นจูนั่งบ่ได้ไงสิ่งก็จะเลิกก็เลยเด้งทรายบ้าก็รอหน้ามาจริงเด็กก็เกาอยู่วันนี้ละ ปีเกี่ยวกับตลอดวันเลี้ยงชีวารีตัวอาจจะสูดยาโก้เส้นสายตัวนี้เนี่ยยังแต่เลี้ยงชีวารีตัวเจ้าเรื่องคิดแต่เนี่ยเป็นอาม่าเสียใจไปหาตีบีอ่อเส้นเบี้ยเจ้าไม่ใช่อีไปก็ไม่ตัวเรามาตาน่าแท้สังกับเบี้ยเต็นเลยตัวจุ๊ยไล่เจ้าเจ้าตัวน่าแท้สังกับจะคงมามาฮาร์โรเบ้น้องเส้นเลี้ยงชีวารีน้องสมมาเจ้าเนี่ยเปลี่ยนกลางลาบีหรืออยู่สายเจ้าจะมาสังกับสาวเบี้ยช่วยกันใจบ้าไม่เพียบผู้เรื่องลุ้นยาฮะช่วยกันใจบ้าเ
龙王们在找我，他找我苦就看喵我定靠拉的路定拉人，苏阿真看喵我对找你嘞。好大伯路段就搞问头的，他搞猫女人呢，不好搞好搞小路的，年年里就阿喵子追开不了的啦。搞猫人个偏三年，刚着刚我就刚刚没米的偏。大伯搞这个狗偏路，段就阿的在狗子嘞，都是个猫段就谁为啥的啦？他妈妈爱我你的啦。
တွေ့ကြောက်ကတော့သူရှေ့တက်တယ်မှာလိုင်းထားတယ်လို့နေကြီးတခါမြေကြီးတလည်းဖြစ်နေရဲ့ဖြူဖြူပွေပွေလမ်းမကြီးစီကိုငေးမောကငိန်ဆိုင်နေတယ်ဒရိုင်ဘာကသူ့စကားကိုဆက်တယ်အဲ့ဒီကောင်ရေးသွားတဲ့ကြံရရတပိုင်းစာနှစ်ပိုင်းစာကျောက်ခုတတိမမိသေးတယ်ခင်ဗျာသူနဲ့သူ့ပေါင်းတဲ့နေကပါသေးတယ်မှာရှောက်လဲပြီးအရက်တွေတောက်ကြမူးကြယူကြမဟုတ်တရုတ်လောက်ကြလိန်ကြညာကြတဲ့အကြောင်းရေးထားတဲ့ကြ
Timu, Joe Mammy, a bite by Sine. You piao me. Tony ama, lume dia, tia gummy, Sina mounte, a same yaswa. Tima guare, calo desi, the nangy, detain jansa, tall lance and ede. Do ye tare, Sina mounsua, Nakao piorave, the ghetto Sina gama, since we had digam hola dia. Era. ตัวตะบงมาเรียบร้อยตัวตัวเลสเวียบีเดนสาวจีทบยาเรอันนี้บีเดนสาวจีอะไรตัวเนี่ยจริงนะตอนนี้อยู่ตอนนี้ตัวสาวสาวเองก็พี่ตัวเองอันนี้สาวจีอยู่เพื่อนเบียวเช่าเพื่อนนี่อ่ะเว้ยใจบ้าฮะสกาโก้พี่ลูกเสียนี่พี่นี่ตัวสกาเสียจีอยู่เบียวไล่ยาเรด้วยมอตัวเหตุบารีตัวเมียลูกนี่อ่ะรอตัวคิดแต่เบิกใจเลยแต่เจ้าก็รอเป็นลมเช่ใจบ้าฮะเป็นลมเลยพี่เต้เสียนี่ เจ้าก็สกัดเปล่าอังจูซารีอะคือเจ้าเปล่าเรื่องกันรู้สกัดจีสกัดเจริญต้องแต่เด็กเงี้ยมิวขมยาตัวบุตรละตัวบุตรเราปอเดียวเขาเสียลีบยาไอ้ลูกแต่เจ้าก็เปล่าเลยสกัดลงจีจีเลยต้องมิวสกัดเปล่าเรื่องเด็กกามิวเนี่ยตัวลูกก็รอขมยาไม่รู้ชูมาตีจารีเดียวเขาเสียสุรามิวก็รอปากกิสานชิลูเลยบยาตัวเล็บตัวมาชูไม่รู้จะบุ๋มเขาละแต่แม่คือเจ้าเปล่าเรื่องกันว่ารอที่แกก็ยิ่งเสียกันนะ ตัวเบสก้าสกัดลงทัวร์จีเร่ทัวร์ลานี่ไปไหมขมยาตัวก็ลงตรงมาเพียบผู้ป้าเจ้าเลยสุรตัวเปียวเนี่ยสกัดลงเนี่ยพี่น้าชี้เจ้าเปียวเนี่ยจะพอมีพี่เนี่ยมาเข้าละตัวเปียวเนี่ยทำยาโก้แต่เจ้าหน้าเท่านี้แม่ตีเนี่ยเจ้ารายว่าฮะตัวก็ตัวยองจีใส่ชาลาเร่แรงกว่าเด็กคนเช้ามาก้าวแค่จันจันกุยชาลาเจ้กาเวจ่ายอะไรเนี่ยแล้วมามีเนี่ยเป็นที่เจ้ปวดใจแต่หาซื่อเสียชาทัวร์ปอลาเร่ เจ้าสาวเปลี่ยนกันเลยเว้ยไอ้ลูกทรายบ้าก็สกัดเปลี่ยนเก่าเจ้าก็ทรายบ้าเดียวฮะตัวยังไหลเนี่ยใส่กูเดียวช่างลงเนี่ยเว้ยมาลงลูเลยมาเพียบเลยเปล่าตัวเนี่ยเช่นชีเดียวที่ก้าวเนี่ยทรายบ้าก้าวไปเนี่ยเอาก็แต่มาเล่นเล่าไปเนี่ยน้าเท่านี้อ่ะที่ลูกมาไม่รู้ยังเลยจ้าลาเราชื่อตัวมาสุยาเลยจะการงานลูเดียวเพียบเลยทรายก็ทรายบ้าเนี่ยจะใช้ลงอาซาเบซานี่ได้เว้ยเฮาบ้าเลยจะใช้ลงซานี่จ้าเว้ย ทำไมตุลุสานี่จ้าฮะเห็นบ้าก็ตานี่ปังโมว่าเปล่าอืมเข้าใจตุลุจะใช้ลงสานี่จ้าก็เอ้ามิวเว่ไอ้ลูกแดนเจ้าก็เท่าแค่นี้การทำมาไม่น่ายาบุหรอกเข้าเปล่านาเรคาน่ายาบาร์เอทำไมซาซาบุตัดแต่นาเรามิวไม่ใช่บาบุตุลุนี่เนี่ยซาเรลองเนื้อลุงเนี่ยเต็มไม่ใช่บุตุลุมาใช้ชีวิตมีอะไรที่ก้าวจีเนี่ยมันนาเรนตัวนี้ยาระกูเว่ใช้กงนี่จ้าเอ้าใจฮะเลยจ้าลี่ใช้กงเสียกงลี่บาบ้า ลองก็สารุเลยชาเลยไอ้ยาต้องรุเลยชาเลยเสียชาลุเลยยาเลยส่วนนี้ยามอยู่เช้าปีส่วนนี้เนาะตัวรถจวนนัดพี่ไปก็พี่จะคุยปังโมจะเชิญสุรากาโร่เรนเน่เล่าไปทักกูพี่ไปเลยเปล่าตัวพี่จะมาปีเกี่ยวแค่พี่ไปวันนี้อ่ะเจ้าจะเนี่ยเล่าไปไอ้ลูกจวนเจ้ากับพี่เลยตัวแต่มาลีเนี่ยพี่ลูกพี่ลาเลยแต่มีมาห้องทรายบ้าก็พี่แค่เนี่ยแลนจีไลไปเปล่าเนี่ยตัวพี่มาไม่รู้จะมาเปล่า ไปเหรอเช้าเนี่ยเรามีรถมาเข้าบูกลุยไอ้รถพยาบาลเลยจริงแล้วเนาะก้าวมาทันยาเป็นมีไหมก้าวมาทันไรจ้าตัดตาเนี่ยรถเทียนเสียบ่ทำไมกลุยทายาจะขาดเลยเสียหน่อยจะขาดเลยเสียหน่อยขาดเลยจ้าสลีหน่อยที่เล่าจ้าเราเลยไม่เช่าเจ้าหนอบูทรายบ้านเนี่ยก้าวเนี่ยมาแล้วมาจีเป็นชีดอะไรที่แล้วมาจีเอาไปตัวเจ้าข้าไปอะไรไอ้รถก้าวเนี่ยเนี่ยดูจะคู่กุลไม่ในรถไม่เพี้ยเจ้าถ้าเจ้าหมูจะเช่าก้าวเนี่ยก้าวมาตัวเอง แต่เช่นสุดเลยจะเชื่อว่าเราลืมสุดเลยเจ้าดูกรมนี้เลยเจ้าดูกับวิดีโอเท่าไหร่มาเปย์บูแต่จงเงินนี้ดีกว่ารอเป็นลิลี่บาลีส่วนหลังจ่ายจ่ายเลยลืมยาสูบมาเข้าเป่าลืมเนื้อสูบวะทำไมตุลุเลยยิ่งเชื่อใจรอส่วนมาหลังเย็นเราบูเจ้าก็รอเอาลงมาเป็นเมจิไปรอมาไม่ตาบูทรายบ้าก็เสาแต่สกาโก้ก็อยู่ไว้ใจเลยแต่เนี่ยเปล่าเลยที่แค่รับยาลูกแดนเจ้าก็มีเลยที่แค่บอกยาลูกเดียวมาเข้าหน่อยใช่ไหมปู เจ้าสุยสาบิสายุติในทุกเดือนปุ๊บใส่กุญแจเสมอเอเจเนียเปลี่ยนยาเต็มเอลูแม่ท่าเบย์ที่เปลี่ยนยาฮาลวยบาร์เอ
ตัวเราไปเลยแต่งงานสาวรีก็ได้เอ็มมาเสนอใจจะลีลาจะไม่ไล่ใช่พี่ตัวเราไปเจ้าตัวจะไปจุนี่อันนี้เป็นยาเปรี้ยยเนาะเจ้าช่วยกันมองหน้าบุแต่ช้ากันนี่เว้ยช่วยกันมองหมู่พี่เราไหมด้วยเจ้าก็ตัวกองเองดีไปเอ็งแก่แต่มาวิสเก้เป็นเลี้ยงปลาลีก็ท้องไล่ใช่อันนั้นลีจะมาไม่แค่หน้าบุละด้วยเจ้าเย่แต่มาเปลี่ยนใจน้องเจนเนี่ยลีแต่ปลาลีสิเลยเฮ้เจ้าเลี้ยงปลาเนี่ยจะมาที่บุลูกเดียวฮะใช่ใช่แต่มาเอ็งจ
ကျောင်းစာစိတ်ကူးနေတဲ့လူတယောက်ကိုပို့ပြီးအောင်လုပ်ထိုက်တဲ့လှုပ်တစ်ခုပြ။တွင်ကျောင်းကပလင်းဖုံးကိုဖွင့်လို့နှစ်ကြိမ်မြောက်မော်လိုက်တယ်။ပြီးတော့ပြန်မိန်ပြီး"သူအိတ်ကြတဲ့ပြန်ထည့်တယ်။"ဝီစကီနဲ့ဟာကားရှိကဲမှာတသိန်းသိန်းပြန်လွှင့်နေရရှိပါတယ်။"ခင်ဗျားကြည့်ရတာစိတ်ထိခိုက်နေတယ်လို့ပဲ။အဲ့လိုတွင်ကျောင်းကပြောတယ်။"ဘာဖြစ်လို့လဲစိတ်သူရှိနေလို့လား။"ရှိရပါတ
ลีเจลาราจาบีบะวิสกี้เชียงฮะเจลาฮะดูบารีแดนเจ้าอาตัวชาตัวเพลารีตัวน้าเทสิกเรตเลโกเลโลมินี่เนี่ยเจ้ามารอเชี่ยวชาบีโอตัวเดซี่อาเลมิชิบาวเอลูเยโยเดจ่ายว่ากาตุสกาโกเซเดเจ้าเนี่ยเนี่ยเป็นเวียนเสียรมิชิบาวเจ้าเสียเจ้านายเนี่ยอ่ะเจ้าเสียเดียร์ลีเจเนียการอมเมเมซาบีซาอยู่เตเน่เจ้าดาเล่ลุงเอร์เรนนี่กูเรียบะ ตัวสตรีอาเองก็ตัวหนาเลยเนี่ยจะเช่าปล่อยเจเล่หม่อมาลูที่อาโก้เจ้าการเนี่ยเจ้าพี่ลาเรสวาโรตัวลูน่าเนี่ยจะพี่เนี่ยตัวบ่แมวไม่มีเอาเจ้าจู้จ้าจีราเบ้ไปลูวิสาหรีอุทาเลซีทาร์เป็นนักการไปลูมิวซาเลกางอ่ะเอาทุกการไปลูฮามิวเลตัวเล่นช่างปงอ่ะไปลูฮันเชเลไอเจ้าเป็นลามิเล่ทูจาร์เอ็มแมตารีอันนั้นอยู่ดีสิละทารีอารมณ์ไม่มีเนี่ยเอาจู้จ้าราเบ้สวาโรอเมมาสู้สิยัย เจ้าแม่เนี่ยกังนะตู้ใบเหมือนตะกุโลเจ้ากังเนี่ยมาซื้อซื้อมีเมียเช่าในนี้ตีละคาเดลีเจ้าด้วยมีเอ๋แล้วไปปารากุที่เอาพี่เอาแต่นั้นตะกุกุได้ยังกังมาล้านโลดูเดียวนี่เนี่ยพลังเมียแม่มีเดสัวตียาเย่ขมยาติโกเอลออตมาแดนเจ้าอาวิสกี้เปล่งก็ทอโลแต่ใจเปียโมเร่ซีกรักกูเล่น้าสาวนี่เนี่ยพ่อเร่แต่อาชายโลพ่อเร่พี่รอมีแต่เย่เย่เจ้าเหล่านี่เร่ซีกรักกู เจ้าไข่มาจอดเล่นมาเนี่ยเล่นอยู่จ้ามาเนี่ยค่ะเชื่อมาเปล่าไปกาเปรีมาเนี่ยลูกเปียงโง่ลูกเปียไรเจตัวเล่นมาลูกเทตัวเรศิกระดูฮะลีนี่อากูเล็บปาตัวเร่เล่นมาเจมยันเนี่ยเนี่ยเทรกาเจมยาปวดใจปีตัวเนี่ยแต่งาปวดปีหัวใจลังสุชาลาเร่แดนเจ้าฮะตัวเชื่อใจเดมากาเล่นมาจิโอสุสุเย่เย่ใส่จีเลียชิวาเร่ตัวเย่อีเซนเนี่ยมองเนี่ยมีลงนี่ฮะตัวเสกโกเชื่อเล่นจีตามูพบยาเลียชิเร่ เดินเจ้าเทมาสกาเปียวโก้สามโยนีไดรเวอร์ฮะมันลงมาเล็บที่นี่มีในทางเนี่ยเลยจีเอน้องสาวมาเดินเจ้าเยตัวเรียวพอโอเลียเชียปอนโอเคฮะอัตเตอร์โกแลนเตตัวเรียวอุไลเตลัยเจลูจีไลเตอัตเตอร์ทรัลลารีที่จังที่จะนำยาที่เราใช้กดแค่นี้แต่ละน้องจีเอไดรเวอร์ก็เดินเจ้าเวกุเลลุมาจีป้าเจ้าเล่กุลุป้าเขาสุลวาเล่ เรื่องเจ้าเหี้ยน้องแค่นี้ฮะเดินเจ้าสาวเซเลียชิบารีคุยเรื่องต่างๆไปตุ้งน้องแค่นี้โอชาเนทูลูเชติตัวแต่หาแค่แต่มาจ้องอะไรเจ้าพ่อสุลูเรศว่าขมยาตีบารีย่าเจ้าขมยาบีมาเว้นทางเรียขมยาอารมณ์มีบีบารีเจ้ากงตีบารีไรว่าก็จะเข้ามาเปลี่ยนมาเปลี่ยนตู้เชติเดียวตาเจนี่เลยสตรีอารังก็ตาอาสกันทายด้วยตู้เล็บพวารียานี่เลียชี เจ้าเบียร์ลาเรสว่าขมยาตีบารีเจ้าบ้านนู้นเสียงเดียชิบารีที่ยังมองเราเห็นไอ้รถแดนเจ้าก็ทับอยู่เปล่าเลยเด้ทับบ่ที่ห้างก็รอที่จะเนตีมาเว้ทำไมเจ้าลงมาพูดจ้าเจ้าก็กู้กิจสาบกู้เสื้อเหมือนสายกันที่กิจสาเจ้าผู้พามาพูดแต่กิจสาทุกเว้อะคุณจารอเลยทรายบายเป็นเสมาอาทิตย์หนึ่งงงงเนี่ยจังเสียงยิ้มยาสการีทรายลาเร เจ้าก็ตุ้มยาเกี่ยวสาวเวียบีอ่ะอันนั้นแค่หมู่ว่าตนามาปาบูตัวจะเจมี่เปียมีอ่ะยิ่งใส่ตัวบีที่เจ้าแต่มาจะก็ทรายลาโก้สาวนี้ตัวเล็กที่อาเลสตียาดังโก้จะอาศกันท่าเซนั่งกางดังหาเปลี่ยนมามาเวลาบีมอดอกาเช่แม่มามานากาอาเจ้าเนี่ยจะเสียใจขาดเลียชีวารีแต่เจ้าก็กูกูเชี่ยวกันนะบีนั่งกางโก้เอาแพงอ่ะกางโก้ซีซีเนี่ยเจ้าตัวเอาเชี่ยเปลี่ยนไรเดย์วิโรอเปลี่ยนแม่ลีซีจางดึงโก้ ลุยเปลี่ยนไรเดนางกางเตมาปีเจนวารีตู้เล่จางเทียมมาอาซานาริโก
ပေါင်းမီနဲ့ပို့လို့တောင်းနေကြမှာတစ်ချက်ချက်ပြီးရေးပြန်နေခင်ဗျားကျုပ်ကထေသေးရမှာပေါ့မစ္စတာအဲ့လိုပြောရဲဒီကိစ္စရဲကျုပ်ကနှုတ်ဆက်မနေဘူးဗျဟုတ်တယ်မလားကျုပ်မအင်းလက်စာထောင်ရောက်ခဲ့တယ်အဲ့ဒီမှာလင်းနေကြခဲ့တယ်ကျုပ်ကဘဝဝယ်စားရရကျုပ်ထောင်အလို့တော့ပေးလိုက်တဲ့ဝယ်စားရပဲအဲ့ဒါဘာဖြစ်လဲဘသူတီးတော့ရောပါရေးလဲကျုပ်ကဂရုစိုက်နေစရာမလိုဘူးကျုပ်မှလှုပ
เจ้าเจ้าเล่าเสียงเล่าเส้นเดชเนียไม่ฮะเอลี่เจ้าก็อยู่ไปเบี้ยนี่ลุเลยที่เกี่ยวกับเจ้าเนี่ยมาไม่ใช่นะเจ้าก็สั่งสู้แต่กรรมเขาบุเอลี่ใจว่ากับเบี้ยนี่เลยตัวเจ้ามาจะขาดอะไรสั่งสู้แต่กรรมเขาบุเอลี่เดินเจ้าก็เฉยๆเด็กขมยานะข้างนี้อ่ะขมยานี่น่าเชื่อใช่ไหมเราเจ้าเจ้าเนี่ยเฮนี่เฮียแค่จะแค่เนี่ยตัวเราของเราไล่เจ้าเนี่ยตัวเลยขมยานะข้างนี้อ่ะเจ้าก็ไล่เบี้ยนั่นแค่เนี่ยเจ้าไ
ไอ้ลูกแค่ตัวเดียวเองแต่เจ้ากายสิเลยขมย่าตัวก้าวเหนือลุยยาป้าเจ้ากูเต้นอะไรปีโรปานเลยเจ้าจะเชื่อป้าลูกแค่เลี้ยสุราตีเจ้าอะไรเจ้าเปล่าไม่ยอมมุลาเจ้าเนี่ยใส่เนี่ยกิสามาไม่เข้าตาแม่มาเลยที่อาจิโอมาหนีบัวเลยปีโอจะจ้าป้ากิสามาขมย่าเนี่ยไม่ใส่มาเกจิฮ่าฮู้ใช่ไหมแรงกว่าเมียเนี่ยไม่เข้าละเจ้าไอ้เนี่ยมาใช่ไหมเจ้าป้าลูกแค่เลี้ยสุราตีเจ้าลูก ขมย่ามากูบ้างมีกูตีเนี่ยเปลี่ยนแปลงนี่อะไรเพียงอยู่เจ้าหนีวิสุราเจ้าตีบาร์เร่มาปูบ้านเนี่ยเจ้าขมย่าเจ้าข้ามาเป๋บ้าบุมอโต้แกสแตนจ้าลาร์เร่กาวิ่งหนีเลยมาเนี่ยผู้ใดแต่งหัวเลยเช่นชอลาร์เร่เจ้าก้าไอ้แก่เจ้ามาอุ้ยสกีบเลงก็เจ้าก้าแค่บีออมมาเปียเน่เฟรก้าเชียร์จะพี่บีชอจ้าลาบีออวิบีเลมาจีมาหน้าเป็กกูเจ้ากูตัวเร่แลนด์คุยเย่เท่าเด็กคุมาเชียร์ไรเจ้แต่เจ้าหากาบออกมาเซงก้า กาเปรีมาพิมาเช่นนี้ไอ้เจ้าไปเจอเปล่าเลยแหละมีกูงวยดีฮะอาซาเมเปียทัวร์ลาลีเอชิบารีเจ้าเจ้ากาตุกโกโก้ใจบ้าแบบกูกงไรเจ้ดูแต่มูเปล่าไอ้ลูกแลมเปียร์ดิสกาลงอ่ะตีเปียร์จีเจลงมาเลยลิโยเจนาก้าเจ้าลูกเดียวตะเคเรทางคนนี้จ้าเร่ที่เปียร์เจ้าท่านนี้นี่จะดีแข่งกันไปบีใจบ้าเอ็มยาลงนี่ฮะเจ้าเจ้าเมียนาบอมาสื่อสารเนี่ยเชีย ที่แกสาวเจ้าไม่แก่ละลงว่ามันไม่แก่บุเจ้ากะเจ้าแกสาวไปใส่หัวใจกันมาทีนี้อันนี้พี่อ๋อแต่สุรายาวเจ็ดทีแล้วได้สาวโลขมยานาเรนี่อะไรมาดีเจ้าพี่ตัวไปรอเฮาละเจ้าเจ้ากับพี่นี่แกตัวไรเอาไหมตั้งยังไงขมยานาจะพอกลางเนื้อเดียวปะทำไมที่แม่กูรู้เจ้าพี่อะไรไหมขมยานาเหตุท้องเจ้าจิ๋วมีกรีกับขมยานาปลุกจะเนื้อสัวตีนี่บีขมยานาเป็นเสียฮาร์ไลกรีกับ ขมย้าไปเดี๋ยวมาอุบันในคุยชีเอสวะเจ้าก็ติดทับไปมีตัวเล็กการกางก็เลยพูดว่าเนี่ยตายาปองไรเจ้าก็เดินไล่ด้วยเจสุเดมาเลยเนี่ยแกตัวไล่เอาไหมตัวน้าก็จะแค่ไหนเลยก็พอดูแลมาสิโอชาวตัวนี้ใครบ้าฮะแดนเจ้าเห็นน้าเจ้าแล้วมีอะไรอ่ะแดนจะมาไงเนี่ยสิไอ้น้าแล้วมีอะไรแกก็มาสิบ้างแดนเจ้าก็รอน้าก็เปลี่ยนเลยไม่จีแล้วจะไปกอดตามยาวโลวิญญาณยาเลย ไอ้เราเทรก้าเสนอแต่เจ้าลองจอดทนาเลยพี่รอขี้ยาทุเดนเทรก้านี่นี่เอเยจีฮะอวีปีก้าเล่มาจีบอดได้เล่นตัวอะไรเด้งกงกรีเล่มาที่เอเวียจะเป็นเดชมาเป้ายังเลี้ยชีเอเนี่ยเปลี่ยนเสียจีเลยฮะเจ้าตียงก้าเสียถุยป่วยเลี้ยชีจารีเนี่ยเปลี่ยนไทยพิอารีเนี่ยตีเนี่ยป่วยเนี่ยอะไรแดงกูมาแค่ไหนเนี่ยด้วยจูเรนี่ก้าจูโลเจเจนี่ก้าเปียก้าไงใส่ด้วยลองเพลี้ยชีจากงนี้ เนี่ยเป็นจุดเนี่ยเป็นจานี่อ่ะเนี่ยพี่มาเจ้าหน้าเรียกซาจะมีเพื่อเจ้าเป้เป็นชายนี่เป้ายังเรียกชื่อจารีเนี่ยเป็นบางเมียนี่เนี่ยเจ้าเป้เป็นเนี่ยมีอยู่สี่เรียตัวเรียกมีอยู่เซมยาเนี่ยเนี่ยพี่ก็เจ้าอยากพี่นั่นสี่เนี่ยเนี่ยตัวเด็กพี่มาเสียด้วยอาจจะเงาขาวเขาเนี่ยอาจจะในกลางก็สงสารเรียกชื่อจารีสูบเนี่ยเจ้าเส้นเนี่ยรู้เลยอาตัวละพี่แตงก็งั้นเลยนี่จารีเจ้าเส้นเนี่ยลืมยาช่างอะไรกัน อาเจียบยาเร่ปังมินเน่สแกนารีมาสู้เห็นยี่ตัวไล่ป่าตัวยังอาเคนิจากงนี้ตากบาร์เรนี่เอาจีฮะเนี่ยเป็นนิบกุพยาเซงาดูทุเรปุกุเปลี่ยนชีวารีปุกังมัวกังนี่เนี่ยเป็นยานี่เอเจกุคุกาตัวละลูชาลีเอเชจากงนี้ในกังนี่เอาไว้เอาเจ้าเนี่ยพยังาลีเดนหูคงเปลี่ยนจะเปียเนี่ยเป็นนิบกุพยาเซงเราเลยชีวารีในเมตานี่เอเชเนี่ยเข้มยี่บอมา
กงเลยจะก้าวหนีกุยเลี่ยนส่วนนี้แต่ยืดตัวตอนนี้ใช่ไหมตัวเย่มาเจอเรื่องเช่าเจ้าเนี่ยเป็นอยู่ตัวเวพี่เนี่ยใช่ไหมตัวเราชาในบ่มาเลี้ยงตัวนี้ยังไม่ดูตัวกูลองทำมาพงเอาเนี่ยอารมณ์เลี้ยนเนี่ยคงมาจีโอมันได้จะนายเนี่ยพี่เจ้าจะอยู่ส่วนลูกแต่อยู่ตัวนี้เนี่ยจุเนี่ยตัวเย่ตัวเวมือจ้าตัวเป๋เนี่ยทำมาเป๋ที่เจ้าเดียวตัวเจ้าก็คงมาโกจ้ากัน ยี่ปีโมกุเลยเซียนเลียชิบารีอุจจาระเชียตุนอติมาฮาเลียชิบารีและเด็กคนนี้เนี่ยตัวเองตัวมีคนน่ะเอามายี่สิบเก้าล้านเลยเราสหาเสียแต่เดียวพิจิเลียชิบารีตัวน้าเพมยี่ปีนี้บ่มามือตัวพี่แดนล้านเลยเลี้ยงจ้าหาเทียนน้าปอนเลียชิบารีตัวเสียมามือการเล่นมาจีจ้าอยู่พี่เจตัวงูตัวก็หามามาไม่เชียเลียชิบารีตัวอาเจนจามยาเสียวมาจูดีเบียชิบารีตัวกังกูเล่นบ่ทารี ตัวเมียต้องจะเจนจะเมียแค่ไรคะต้องงงงมองใจเลยน้องสงจารอตายอยู่บ่กูจะได้เสียเช่นเช้าหาเสียวตัวตัวเลี้ยชินีตัวเลยยี่ปีอุทิศเจ้าไม่ติดเจ้าน้องเจนจะเช้าก็รอน้องเพื่อกูแกนเจ้าค่ะตัวเขามาจีอุตายอยู่ดีทุ่งสวยอยู่เนี่ยจ้วยยี่ปีนี้เนี่ยเจ้าเสียแค่รีกูมาเสียใจเปล่าสวยอยู่ตัวเดียวเพียงนี้ตัวเสียมาตายอยู่ไม่สาวเลยตัวยังอาทอมัวเปลี่ยนแทนเลยตัวอาโมรกูเพียงเลี้ยชิบารีเช่นเมียเนี่ย ก็แก่เพลูแค่แก่เป็นแม่สาวแต่เนี่ยใช่ไหมมาตัวเขาหาสิ่งกูเงาเจ้าทะเลใช่ไหมเนี่ยน้องสาวมาพี่พี่แม่แม่เนี่ยแต่ละเจ้าที่เจ้าจะลาแกรอเลยในหางตัวตัวเนี่ยเลี้ยงเจ้าเสียจะได้มาไปไหนเลยเสียน้าจะคุณเนี่ยยังใส่ตัวเนี่ยยังเลยเสียน้ามาลีเล่มาเมียเสียกงกรีเนี่ยจะคุยดีตัวน้องเจ้าเจ้าอาบอยู่อ่ะเนี่ยยังกูจะได้แต่พี่พี่เนี่ยเสียเจ้าเนี่ยจะหาเนี่ยใช่ไหม จะก้มหนีตัวกังหัวทั้งลูกเสียใจมากชอบเจ้าเนี่ยอิงเงี้ยเรียนก็ช่างจีเอไอ้น่าจะอาเก่าแก่ลูกจะได้ตัวน้ามาเข้ามาจีฮะพ่อก็ช่างใจหลายตัวเนี่ยใช่จะเป็นส่วนที่ตัวเจ้าหลังแกเลยบีเลยหาตัวขี้วมาเสียทีเว้ขนาดเดียวน้าเนี่ยไปยื้อเสียนี่จะก้าวหาเลยอยากตานุเรศีฮะอาคงมาจีเอจะมาโกตัวเว้ตัวเลยเลยอยากอุกาวเนี่ยเชี่ยวจีฮะ อาจจะไม่ก็ยาวเตะไปยื้อเสียนี่ฮะเลยยังกูเนี่ยเช่าเตะเจ้ากูเนี่ยพี่พี่ใจจริงกูแค่ยังไงเลยฮะอาจารย์จำยังยังเสียนี่ไอ้น่ะในเว็บพิจารณาไปอีเจ้ากางเนี่ยมีลูกสาวเนี่ยหัวใจดีใจเราเลี้ยงชีวาเลยมาจากมีเจ้ามาเว้ไอ้มีเนี่ยเช่าเตะเป็นกูเป็นชนลาจาร์เลยน้องเจ้าเนี่ยจ้าฮะลูกสาวอยู่ในวิ่งกงกันเลยในยังยังไม่ไปกูยาวหลานเลย น้องเชอรี่ก็อัดโทรลูตัวก็จีมาลาลีในยังปีเดียวมาก็แก่ลูแต่เลี้ยงชีเร่เชื่อใจนะจ้าฮะพี่พี่เนี่ยในยังยังพ่อเป๋อิงเงี้ยเจ้ามีก็เจ้ามีตัวในยังแท้ก็ชอบชอบมองมองสายยาวลากันเลยวิอากูรอพี่ตัวเจ้าตัวละมูอาเซียนเบลารินอารมณ์เลยกูรู้อารมณ์ตาตาลารินตัวเจ้าเทมาเข้ามาจีฮาร์เลยตัวเจ้าอาเปลี่ยนชีเนวิอาแต่ลิซ่าอยู่มีตัวมีมังลารินสุดยิ่งการจะเสีย แล้วจะไปมาลาเลียชิบารีแล้วมาบอกมาจะเล่าตัวนี้เลยก็ยังไล่ใจจะรู้ใจมีมาสุดเอ็ดเกาสตรียังก็ยังไปก็พิจารณาส่วนไล่ใจมอดอกาหาแล้วมาบอกมาเพื่อเธอค่ะแล้วมีก็ทุ่งแต่ตัวนี้แล้วมาในไปนี้อาเซียนเปลี่ยนสภาพได้ใจส่วนตัวแต่หาเจ้าลองสุชาติจะเปล่าเลยการเอาไปมาพงลงจิตจะทำน้ำชาลาเลยไปในไปหาแต่ขนาดยังมีจีเนลตัวบีมายี่ปีก็เปลี่ยนจากตัวนี้ ก็หาเลม่าแท็กกับยันจันลาบีพี่ยิ้มแม่แม่มองถอยตัวเองเลยฮะตัวเขาตัวมีเนี่ยเช่าเดียวเลยก็เดียวตัวเงาอาตีเขาตัวเงาตัวเองยิ่งแต่เนี่ยไอ้หน้าใจแต่จังมาตัวขี้อุศรีสสงหาลุนี่นี่กุยกุยนี่นี่แหละเนาะมะฮงกงกรีเลม่าจีเอปูบีเนี่ยใช่มาลุ่มยาวลุ่มอะไรเมียตัวนี้จีอาตีสาวช่วยการจะสิฮะเลม่าได้อาเซียนเปลี่ยนส่วนเนี่ยมองลาเลียชิบารี ก็ใช่ว่านี่ก็เจ้าขามาเลยก็มีนี่ไม่ใช่มีเอาเจ้าซาโลเช่ามาดีเลยไม่รู้เสียไปหาเลยก็สอดแทบก็จะเนี่ยเลยอยากไปเอามาโชว์กันในทัวร์ก็แล้วมาบอกมาเสียเนี่ยเรื่องทัวร์ตัวเลยแล้วจะเปลี่ยนตัวเลยทัวร์ก็หาแล้วมาเห็นอยากไปไปกับยังแค่ไปตุ๊กี้อยู่สัตว์ตัวเลยเลยอยากแล้วมาบอกมาไปเล่นแล้วจังแค่ยังไงมีเขาเนี่ยเช่าใจฮะเจ้าก็เลี้ยงเสียใจ เลยฮะอะไรปองเซนต์อาจารย์จะเนี่ยเนี่ยใช่ไหมถ้าแม่เล่นน้องสงจารอตู้เชลีไปฮะอาจารย์ก็เปลี่ยนทัวร์ละเลย
มูบอกกูทางาลีเดมาตลอดเลยที่อยากเนี่ยเสกเกย์ยังเก็บเพลียชีบาร์เลยตู้จีเราเดียวอยากวุ่นจุดกูกูเพื่อจะมีเงินจูซาร์เลยเจ้าเขยกูเพื่อจะมีเงินค่ะทุกเจ้าเขยอาพิโลเปียนทานายเสียงแกเนี่ยเจ้าเขยกูเพื่อจะมีเงินเนี่ยที่พี่เนี่ยเจ้าตู้กูตู้มองเนี่ยตาเปียนเพียตัวเลยเลยยังจะบอกมาแกบ้านอะไรมีซาจงนี้อ่ะอากูชอบจ้าอะไรอ่ะที่เดียมามีเสียงตรงสิฮะมีจีบอกมาแกจังเกเร เลยฮะจ้าอยู่กูจ้าลูแล้วจะไปกูเสนอพ่อจู่ๆแล้วมาบอกมาเลยตัวอย่างเลยจ้าฮะกุยกุยเก่าๆยี่สิบกังลาเร่เลยยังไม่ลงนี่ฮะเสียใจเดียวตาสู้ใส่จริงเลยสิเดอุจูเนตุเรตุนอตียาโรมาฮะจ้าฮะเอาไว้เอาแต่เนี่ยตู้จีเตชาเลยฮะพ่อจู่ๆแล้วมาบอกเทนี่แต่เส้นบีเดเส้นแต่ตัวเร่ขี้ยาทูเดเน่จีมาเลยเลเน่ก้าวไปจริงอามาเยี่ยจีตรงกันเป็นรอตุเน่เลวีตัวเร่ ทั่วกาจีเอเต้ทั่วแตงกูใจอะไรกันแต่เจ้าหาเช่าตัวนี้มาใช้ไรเจ้าก็เปลี่ยนเลยกันทั่วกาจีทั่วกาตัวยาเบกูยังสีจะส่งไรจีเอ้ทั่วกาจีอาตัวมีกว่าเจ้ามาแต่พี่เบี้ยเจ้าเปลี่ยนกว่าตัวเลยอันนี้ใจดีตัวฉันนี่เนี่ยมาอยู่เลี้ยงจะไม่ใช่ยังมีใจยากันทั่วกาจีตัวนี้เป็นสีมาลีเรกูจะเลื่อนเลื่อนใจกันจะเลื่อนเจ้าป่านี่เปลี่ยนยามีกูให้ดีกูมีจีนี่ตัวมีน่ะฮะ แต่ส่งตะกุดต่อยาโกอันนี้เนี่ยทารุเส้นเจเส้นซานี่เฉยตัวปีเอ็กเกอร์เทมาเป็นเลี้ยงโกทารุอพงโกเล่พวยงาวิสกี้โกมอร์เป็นเลี้ยงนกแคมาแกนี่วิสกี้อาซานาริโกชาเน่ชาลูยาเดไอหน้าเนี่ยเด็กแกเจนี่มาโกเลี้ยงโกทารุเนี่ยเนี่ยตัวนกแคนิโอชาเน่ทารุยาเดนกมาเล่ทูนี่มาลูเมดิอัลที่ยาเกาหลีลูอเมริกันเยอะเดซึ่งส่งกับทรัพย์กับจ่ายบัตรมาตัวจ้าเกียร์เลย แค่เดียวตัวอิมยาตามแม่มีเลยตัวน้าก็เปลี่ยนเลยค่ะมอดอกาเลม่าจีมาคุยตัวตัวเรื่องเปลี่ยนก็มีหน้ามูลายเดแล้วมาลูกพ่อจูเรื่องเปลี่ยนโลเลวินิโกเจ้าเนี่ยเพี้ยแต่ตัวเรื่องเปลี่ยนเดนี่ปุ่นเลี้ยงสีดอเลนี่อารมณ์ยังนี่เลยสักการณ์เนี่ยชาติเนี่ยมองยังนี่เลยพ่อหนีหายไปเนี่ยนี่มาลูกชายจะไม่ใช่ยังเลยเป็นยารีอาเลม่าบ่เวที่เนี่ยจีปุ่นเลี้ยงสีเลยแต่เจ้าเขาเขียบีเขียบแม่แม่จะเลี้ยงเช่าเด ตู้เช่าไรเดอว่าอยากตู้ซื้อพเนียร์ใช่ไหมพ่อมึงเนี่ยทำคะแนนทางคะแนนท่าไรอาจจะกลิ่นเช่ามีเอกาอว่าอยากซื้อพเนียร์เดียร์อยู่ยังก็เปลี่ยนตัวแค่ลิบตัวเขาคงไหลไปพเนียร์จุริโกพิโลพัฒมาโซเดเปโกโซเดปีมาน่าจะเป็นเช่นยาสวาพเนียร์ด้วยมาเอาหนีแค่ไรด้วยสุดท้ายนั้นพเนียร์ตู้เช่าเดียร์ปูนี้เช่าตัวเนียร์พงเนียร์บอกมาแต่แล้วเจเนตัวเลียชิบาร์เอ เช้าเย็นเป็นยังไงกันพ่อมึงเนี่ยตู้เช่าจ้างนี่จ้ามาองไล่เจ้าไล่จ้าลารีเจ้ามีอาหารเช้าตื่นเต้นจ้าลารีดูว่าก็เอ็นยูเชลูพนักเดียวเท่ากับจ้าหน้ามาเนี่ยไล่เดย์วิโรตู้ขี้อยู่เสด็จพ่อมึงเนี่ยตู้เช่นเนี่ยตู้หน้ามาจะท้องน้องท่ากับมีจีเนี่ยแกลุลืมย้อนเลี้ยงชีวารีและยังอยากไปชีเลวินิโกมูมาคาเตต้าใจนี่เนี่ยแต่สู้โจนแท้กาตารี แต่ตาใจมีมาจะได้มาเพียงเพียงอย่างไม่ใช่กุยเรตานี้กุยลูเก้าเดตานี้เก้าเนี่ยเป็นได้งูมาเลยแต่ใจเย่เจ้าเจ้ามือเหมือนเพียงนี้เอาเปลี่ยนท่าเจ้าไม่ใช่กว่าเสียใจมีมาแต่สู้เจริญก็แท้แท้เสียกับแปะกันแต่มีเพียงแก่ใหญ่ท่าเลยแต่สู้เจริญจะพามามือลีเดอปูเดเนมูข้างเจ้าเทนุเย่ไอชายโบทูทังโอเพียงแต่ส่วนแขนหายด้วย ไงใส่ด้วยลำเพียงนี้เจ้าเมนีทุบเจ้าเมนีเป็นสิ่งนี้เสร็จแล้วสิ่งนี้ช่วยดีควรลืมยาเจ้ามาพ่อมึงนี่เนี่ยเปลี่ยนเลี้ยงชีวารีด้วยเจ้าว่านี่กุยลีเลนส่วนนี้เจ้าตัวนี้ชีวารีตู้ที่เราเดียร์เลยแล้วมามาจะยุติสวยตัวเลี้ยงชีวาเพียงพ่อเนี่ยตู้น้ำมาลีเลยทางการไล่ปลาตัวเลี้ยงชีวารีตัวตู้เชื่อมแล้วไม่กันมาจะลุลุเดียร์ตัวตัวนี้เลยกงเลยจะกังงมยันนี้ เลยเจ้าเดียวพ่อแม่จะมาแค่แค่พี่แม่ส่วนนี้ยงแก่เราเชียร์ชีวารีด้วยเจ้าก็ยังรู้เลยกูเสวยนาซาจีเนี่ยตัวยากาเลยเอโก้บอกกูจะตัวเลยเลยเอโก้เชื่อเรื่องนี้ไปด้วยเนี่ยมีดูฮะเลยกูจะดึงเอาพี่คะแนนวิญญาณพี่กูตัวจ่ายด้วยเจ้าว่าเลยกูสักคะแนนเก้าไหลปีอ๋อเป็นเรื่องอะไรเด้เลยเจ้าก็ฮะพ่อแม่ช่างรู้ยูพี่จะไม่ชอบเจ้าพี่นี่ตัวเลย วันไปจ้ารอว่าอย่างแต่งงานนู้นสิเอาป้องนี่ยอมยามกันแต่เช่นนู้นยังไม่ยอมเจ้ามือนี่เลยแต่เจ้าหาตู้จ้างจ้ามาเจ้ากูปอกูจูบีอ๋อเพียงยังไรกันเลยเหยื่อวันไปนู้นกูเลี้ยงเนี่ยพิลุในนายจิงเจ้ากูเทสาบังมีอาสาตานลูนู้นเนี่ยเนี่ยนิยาบิดิ
ละเยมาจอแต่ส่วนในอุกาฮาทว่าลาบิโอตัววันไปก็ในไล่เดินและจะอาจีบูอาทุ่งเดลละเยเจ้าเดียลีเรียมาเยเกย์เยเกย์เพลียเชื่อว่าเลยเลยหาตัวเจ้าเยเลบโกตีป่าจ้าบีอาตงคงใส่เนจังแลนเดจ้าโยกันเนทำแม่เลยตัวเจ้าเยเลดูมาไม่รู้จริงแต่เจ้าหาเลยก็เป็นเรื่องทายามาเดี๋ยวมองไล่บีตัวเยก็เอ็นเยด้วยสิสุพรรณเดนเนจอโล ลงที่ท้องไล่เดตู้จันจ่าจวยมาตู้ๆๆๆเพียงเนี่ยเลยยงเงินลูกชาวมัวจวนเจ้าเย็นละมากูที่จุเลียเชื่อว่าเลยตัวสสก้าเทตัวเล็กเด็กเชนเนี่ยลูกชาวก้าตู้เจ้าเดียวเล่นยันสาเตยอยู่ตอนนี้ตู้เชื่อเรื่องมีจริยามาผมไม่เข้าเป็นจะเป็นเบสีเป็นลูกแค่ลิลิแค่ตีจะเป็นลงหัวพ่อเนี่ยแค่นี้เนี่ยอภัยเชื่อเรื่องมากูจู่ๆจะเดียวเปล่าที่เปล่าจ้าจ้าเนี่ยเชื่อว่าเลย เส้นสูบพิมพ์ยูเจมิชิอากายนี่ฮะและมาสิโอกุญยูจารีชิวารีเจ้าหนี้ตุยกุยบีโอชาวตุยนี่เชื่อใจฮะอเมริกาชาบีซาจะมาจากเขาเนี่ยจุเรงอโคโซเยตัวเจ้าเยตโคลงมาช่วยดีเนี่ยส่งเชื่อเนี่ยชิบีตุยเอ็ดยาวยาวเสียงนี่ฮะตัวน่าจะเนี่ยจันจามยามาเนี่ยเนี่ยช่วยดีจ้าไม่เปล่าเนี่ยชินเนี่ยบีตัวกังโมมาแกเอาทศกุลแค่จันยันสวยจารี ชาตัวมาแข่งทารีแกเบียฮะชาโกจะได้มาจูตัวรีแกเบียเอาทงเนี่ยอัตมีฮะแต่เนี่ยมาจูโรจีตัวเจ้าหาตู้เชลันนี่ก็เอเชียเมียไลเดตัวอวิมาเนี่ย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 มุมคาเป็นเชียมาเวียบีโอโคนาเซนเซเนเอเชียงก็เมียไลเจมเพียเดมุมคาเป็นเอามาเจย์ดอชิยาเมเป็นสีเป็นลงเนี่ยเอเชียมียาเป็นเหล่าเป็นไปลีตีกุยบีโอจูโตจะได้พิเศษกามู เป็นสิ่งที่มารอพี่อาจจะกังวลยานในเสียชีวิตหรือตัวเองอันนี้จะในมดแต่เจ้าหน้าที่รอเอเยกูรู้นานในเสียชีวิตหรือตัวเจ้ามีวารีอากุสุเฮนิบูเชียตัวเล็กก็เท่ากันยาจากเกมเมสวาเนจะยาวเลียชีวารีฟูโลอาจีเอเดตัวกลางลงมูนาวนาอยู่เพียกาแต่สิ่งที่อมยิ่งเลียชีเนลีบีตัวมูมาคาเบ็ปเชียงโกแลมบิโอมามียาตัวเชลันิโกแค่ตัวโตโตลุแรงอ่ะ และมีอันนี้ก็เสนอตัวเชลันี่ฮะต้องคะแนนพิจารณาตัวแทนสโลเป็นสิ่งเช่นนี้เอาอุทานในตัวชินีบีตัวมีด้วยนี่อะไรก็รู้เดียวแต่เป็นสิ่งย่อดียอดเยี่ยมมีโลมีจีบอกว่าเพจจะก็เป็นในทางนี้เชียตัวเชลเป็นฮะจันทร์เป็นบอกว่าจะเจอแค่ทับยอดเดินทางนี้รู้ดีก็ลองแค่เล่นมีโลทางนี้จะพิจารณาด้วยก็เลยพิจารณาเชลเป็นแนวมาเป็นเชื่อว่าฮะ เป็นสิ่งไม่มีทารีตุ้มยานาเนี่ยจะเพียงอีเดียเพลียชีวารีตัวเขาแกตัวจะน่าเชื่อเลยว่าสุดแต่เชิงโง่ใส่ปลาเล็บปลาลีชนเลียเชียด้วยจนเจ้าชาวลานี่แตงโง่มาจ้าอพอโก้ท้าวนาเรตุเชียวฮะอพอจะตัวอะไรเอาเปลี่ยนจ้าลายเนี่ยสีเจมันแม่ลายเลียชีวารีตัวลีชนียาวจะลายปีแต่เจนอพอโก้แค่ดูดูนี่ลายเจ ตอนเช้าฮะจู่ๆเจ๊เจ๊เพี้ยนี่มุมข้างจะดีมันเล่าจะลองเชื่อเอาคนไว้ในตอนเช้าเย็นเช้าทางโอจาริกาทุลุยโนมาแต่เช้าสุดแต่ยาตัวบีตู้กางหาหน้ากูชักคะแนนเล่นอะไรตู้กางมาตีบีอ่ะเชื่อใจมาจ้าน่าเสียแค่จุดเดียวอายุเสียจิตละอาตายอยากเจริญมาจ้าเลยเขาปวดทุบีอ่ะมีลมพิวเร่เนี่ยคนนี้อ่ะแค่โมโมอาจารย์งานนี่ยัยอายุยาวตู้ป้าเนี่ยเพ่ฮะอเมย์เมียทุเดจเจมิชิ นักข่าวอาจจะวิ่งชนนอเลยนายยังเก่าเดยันน่ามาช่วยเจ้าแม่เมื่อชีนับผู้เปลี่ยนมาเลยช่วยเด็กเป่าเป็นเมียตัวนับผู้ว่าตามแม่นับผู้เด็กเด็กผู้วิ่งมายอมมากะเจริญเจริญยันลงในอัตเทยันน่าจะกลัวเย่จะเว้นแขนผู้ผู้แข่งงูนับผู้ว่านี่อายุทารีตัวสิบเอ็ดนี่มาเนี่ยคงนับเพย์อัตเทยน่ามาในโลและเช้าหนึ่งเนี่ยเป็นเทนทายในชีบารี วิทารีเสียเองนี่มาเปียยังอพอมาทวิทารีก็เองนี่มาที่เรียนทุซ่าอสุนเทนี่เนี่ยก็ดีกว่าจับพิการนี่เป็นปีเจนี่เชียนิวยอร์กเอาทั้งตลอดฮะปีเจนี่ว่าตั้งสัตว์มาตลอดทั้งเพย์ปองเพียเป็นยังเนี่ยตัวเย็บมีจีบออกมาเรื่องเหล่านี้เชียพงศ์เนี่ยเจนี่เจ้าอายุสิบปีเนี่ยกี่แม่พนันเดียฮะตัวเนี่ยแม่แม่แกมาโหจะเพื่อติดเพื่อเรื่องจานี่ ทั่วโลกด้วยเจ้าอาจารย์ที่สู้สู้สั่นสั่นจีนี่ตัวมีลูกสาวฮะยังจะเพียบเจ้าป่าเลี้ยงชีวาเร่เลยเป็นเจ้าเรียทางมีอัตราเร่ด้วยเจ้าการ์ดในยังก็ดีกว่าจะเทหันนี่เร่เอเชียอังมาในสี่สัปดาห์นี่ตัวกังมาแกเอาทั้งก็สวยชลัยพี่ยันน่าจะกลัวมาสู้เช่นนี่ช่วยดีช่วยเบาดีก็ต้องไล่เจ้าไอ้น่าเลยจีมาเอาทั้งเนี่ยจันจามาในลุ่นยันทารีก็เอ็นยูมีจีบอกก็เปียชาไล่เจ้า
အကျဉ်းအဝတာကောင်းကောင်းအောင်မှာအကြနာထိုင်နေသူဟာတင်းမြေချိတ်ထားတဲ့ခြေထောက်တွေကိုဖြုတ်လိုက်ပြီးခြေချောင်းနေနဲ့မြေကြီးကိုထိုးစားနေတယ်။တွမ်ကျုပ်ကလမ်းပြီးတော့နှုတ်ဆက်လိုက်တယ်။လမ်းပေါ်မှာပူနေပုံကဖြင့်ငရဲပြာပူတဲ့တောင်ဆွေးမဲ့ထင်းနဲ့နော်။အဲ့လိုဆက်ပြီးပြောပါရဲ။ထိုင်နေသူကတွမ်ကျုပ်အားစူးစမ်းနေခြင်းနဲ့ထက်စိမ့်စိမ့်စိုက်ကြည့်စေ။မိတွမ်ကျုပ်မို့လား။
ตัวจีนโลมีตัวอะไรเนี่ยตัวนี้ตัวตัวจีนเนี่ยปองเอาเปลี่ยนเลยโอ้เขาจะบอกมีเงาเป็นแม่มีบ้างเลยงาเมนูอะไรนะพี่เดี๋ยวเขาเรียกอะไรมีอะไรก็มาเรียนเนี่ยจะสามีเรียนสวยบุหรี่ไปเส้นสันเนี่ยก็มีมีมาอะไรก็สามีเรียนลมยานเนี่ยไปก็มาเรียนเนี่ยมีอะไรพี่ต้องน่าเชื่อเนี่ยไปมีแม่แม่มีเป็นแม่งาโรกังกังแม่มีเนี่ยลีกว่าจะขารู้ว่าเมนูเนี่ยงาสีลาบุหรี่พี่อาจจะเคยสีมาสุดท้ายไม่บอกลาบีอ่ะปูแก่จ่าเ
เมนูนี้เอาเดียวเนี่ยเดียวอ้อจ้าเหตุการณ์เนี่ยพี่นี่ไล่จ้าร้าเจ้าหน้าก้าวไก่เนี่ยตลาดเอาไม่ยากเลยเฮ้เฮ้แต่เจ้าก้าเนี่ยลงเนี่ยเอาใส่ไปทุลุยยันยันเอาแต่จะเวจีเลยไอ้น่าตัวนี้ก็เพียบอยู่สิเลยขมยาเดียวเสียหาเขาจับบ่ขมยาเดียวเสียไปซึ่งว่าจะมาเจ้าขมยาตัดยาไล่ไม่ได้เลยงั้นเนี่ยเด็กก้าวเนี่ยสก้าวเสียไม่เบียวตัดยาไล่จับบ่เจ้าขมยาตัดยาแก่ละจะนายจะมาเพียดีบุ อีหมอกว่างาเดียวเสียเดียวพี่แกบุเรกว่าไอ้ลูกทุลูกาสุเรคิดยังไงอ่ะทำไมเสียจีเกสีสุเรนี่ไม่จะลงเนี่ยนี่ลากันอะไรบอกว่าอีเมจะยูซาเปียนเทนี่ทำไมเสียเดียวบอกจีเซียนี่ไม่กูเทนี่จะต้องอ่อนใจมากสาวเอ๋ยเดี๋ยวเรารู้บอกว่าตัวเสียมูปิวลาเร่ตัวเรียวพี่เก่งเสียงตัวนี่จีเมงลาปิวไปยาร์เมย์สุย งาสุเรกังอ่ะช่างใหญ่เนี่ยทับอยู่นี่จีเมงลาปิวไปยามาเจเน่เจก้าทำไมคุณรอเลยจารีไม่ใช่หรอบุอาลุงอ่ะตัวก็มีไอ้ลูกสาวแต่เป็นชายอะคุณรอจีเกสีพี่ตัวบีตุลูกโกลูรูเรก้าจีเกสีพี่ตัวอีบอกว่างาอุเป็นแม่เพ่งแม่ลูเลยไม่ใช่หรอบุงากังเนี่ยมาเลยมากังเนี่ยตัวใหญ่ด้วยก่อนเลยเนี่ยใส่กุ้งเรียบวันนี้เลยทำไมกว่าไอ้ใส่กุ้งเรียอาลุงฮะ อาจารย์ยูดีใครลงตะลุลุสิยอมแม่แกนตะลุลุพี่เนี่ยกว่าขมย้าหนีเนี่ยจ้าจังเสียมีมีอ่ะมาเข้าด่าเข้ากันเลยเต้าดีเต้าเจริโกตาสมัยเปียเช่าเจนี่เมสุยเนาะใส่กูสุราชิลามาปอบยาแต่เสมาอูเจ้าขมย้าหัวกังงั้นไม่มีบีบอยู่ตีละขมย้าเย่เที่ยววันนี้อ่ะลูน่าลูกกังหน้าเว่ถ้าการุงอ่ะลีทายนี่ได้ไปได้จ้ามาแล้วตะลาบีอ่ะขมย้าหอบยอดตัวบงอ่ะเจ้าคู่รักที่ไม่มีนี่ดีเลยขมย้าแต่อ่ะ เจเลเจเลออนไลน์เจอขมยาของเราเปลี่ยวถอยตามละเอาไม่ยากเลยอเมียส่วนใหญ่แต่ชาติเดียวเขาเสียเลยเถอะขมยาอุปบิวต์ตบหัวใจเลยเปล่าพ่อจีอาส่วนใหญ่ขมยาอุปบิวต์จะไหนแม่เลยเสียเอาเท่าไหร่เนี่ยมาขมยาไม่ได้รู้มีชีวิตเลยแต่เจ้าก็จะก้าวเข้าใจลูกตัวเป็นหมาจ้าได้ก็เองอยู่แต่จะเป็นเนี่ยเศร้าเสียเนี่ยไปเอเจมาวิสกี้บริงก์ก็เสียเจ้าเด้เอ็งนี่เนี่ยเป็นจ้าเลย ละเอียดเฉยๆทั้งหลายไปแต่เราเนี่ยด้วยแต่เจ้าก็เองอยู่ยังคิดว่าจะดูโลที่จะตัวเปลี่ยนลุ่นอะไรเจ้าตัวฮะวิสกี้เป็นผงก็เล็บผงอะไรไปเป็นลิงก์ก็จริงแค่สีเป็นก็ตัวเปลี่ยนนั่นแหละเราใช้อะไรบ้างล่ะแค่สีฮะเป็นลิงก์ก็แล้วอยู่ไปกันทายตัวใส่ตัวเวกเวียอยู่ไม่ยากไหนเนี่ยปองเซนเนี่ยเลเทม่าเป็นลิงก์ก็ใส่จริงเนี่ยก็สูบปัดยามังงามฮอร์รับบุกว่า ลูเรมาเลยใส่แต่จะจำมือสุราไม่ใช่หรอวะกว่าปูสุรากะงากรายงาใส่แต่จะจำมือสิหรอบุหอเจ็บยอดเจเซเลยกงนั่นเราเพียตัวบีแต่ข้าจะยังมารอมาเล่าเพียโลที่เอาไว้ลงไรเจลูเรียสาสารไลลูเรียขามยูมาเท่าแสนได้ก้าวนี้เมืองลาไปไรเจทำไมใส่การมาบาราวูตาวิยามาเล่าเพียโลเล่าไปเลยทั้งพ่อเบจะเกี่ยวงานเล่าไปยาระบ้าจังเลยตัวเล่าไปสิจะเล่าไปเนี่ยเอ้าเบแต่เจ้าฮะ ตัวแกเอาเท่าไหนยันหน้าออกมาช่วยกูแทบโตเดไอ้เจ้ากลิ้งตรงหลังต้องไล่เจ้าแต่บีบอ่ะพี่จีเรียลูรอขมยามาเทมาวุ่นอ๋อไอ้ลูกแกเสียไม่ได้แกเสียเสียเป็นเลี้ยงคุมาไปเทมาวุ่นเจมีบูเจพี่ฮันจูเรตัวเป็นเลี้ยงก็เป็นมาเต็มหลายปีต้องเจมอเรแต่เจมอยังยากจริงจะรักกูยากแต่เสียใช่ไหมกว่าไอ้ลูกเชียวเจกางยาบีไม่ปอมยาไอ้ลูกเดินเจ้ากับยองเรที่อาศัยอยู่ที่เชเบจะรอลาดังปีอะไร Kasi ya tu le te ma pelingo, duen zong a piang min bimi, da jay te mo bianne.
ကောင်းပါပြီဗျအဲ့လိုနှုတ်မှရင်ရွတ်လိုက်တယ်တွန်ချောက်ကကက်စီလန်ပြီးရဲ့ပလင်းကိုပြန်ယူပြီးတကြိုင်မော်ရင်သူရေးသေးချောင်းကိုပြတော်လို့ရဲ့အတွက်အဆက်ကိုမမော့ခဲ့ပလင်းအဝကိုလည်းနဲ့တုတ်ချက်မပြူသူဟာစောင်းချောင်းထိုင်လိုက်ပြီးဝီစကီပလင်းကိုသူ့ကိုအေးကြီးအတွက်မိပြီးတော့ထောင်းထားလိုက်တယ်သူ့လက်ချောင်းနေဟာတေကိုင်းတဲ့ချောင်းကိုဆမ်းမိရင်သူတေကိုင်းစာနဲ့ရေးသေးပုံမှာသူ့စိတ်
ยันเนี่ยเป็นยิ่งยาช่อมวยตัวอ่ะพ่อเนี่ยเหรอแล้ววันเนี่ยแต่ลูกลีดเอาเสียเสียกว่าลีดกว่าลูกอะไรเจ้ไอ้น้าท้องป่องนี่เนี่ยสวายป่องกับลีดสวยเลยเจ้าขมยาวมาจุยอ่ะโดนจ้าตัวมีไอ้ลูกเปล่าเลยประตูมองเอามาจุยบุไอ้ลูกเดียวเขาเสียกับเปล่าเลยงาเดียวเทียวชาวตัวนี้จ้าวิกว่าที่ขาดจะลีดเนี่ยมางาเดียวเทียวทำมีเส้นสายนี้เว้ยงาใส่กระโหลกแต่เจ้าหนีลงไม่กว่าทำไมจะคู่รบเปล่าเสียชีเอ โหรงานเนี่ยเราไม่จูบอากูส่วนยังงามอยู่จีรารีอ่ะมีอะไรโอ้กว่างาใส่เดี๋ยวมาไม่ตีจามีเหี้ยพี่เนี่ยรีมีอะไรเว้ยกว่าแกสิฮะตัวกูตัวเด็ดเด็ดแม่แม่พี่ตัวอ่ะเนี่ยเป็นลูกทนายเดย์อายุทุนนอลาร์เอตัวเล็กเป็นฮะตัวอ่ะพ่อเอ็งยี่เป้เอ็กเกตเฮงตัวเลยเลี้ยงทนายก็แม่เนี่ยเสียใจจริงเว้ยบ้านลารีตัวฮะเสียใจอาจารย์มาแกเนี่ยก็ยุ่งเนี่ยอ่ะมองพ่อเจเนี่ย ไอ้แกเทมานี่จวยปลาลายที่มีมวยนู่กันเลยดีกว่าแต่เดี๋ยวจะจ่ายจีบีและพวกนี้ชาวโตเต้ปีรอสีรังโก้เป็นเจ้าจวงโก้ทุเรนไลปีแต่งงานจะใกล้เพียงชุนไลค์เป็นสาวมาโง่ท้าไลเต้และเทมาเสียจวงโก้แต่งเจ้าอาเลนปีไลเต้แต่งเจ้าก็ไม่ชิวตุเล่เทมาโตช่างโก้ยันจ่าปีเนี่ยเนี่ยแต่งเจ้าก็เอ็นเจเดมาเลยดียาสียาสีพี่ลาวเนี่ยเนี่ยแกเสียจะเล่าเรื่องเนี่ยก็เอ็นจีโอเส้นเวลาจะจี โหเทียบาลีจะตั้งยังไงล่ะไอ้ลูกชายมึงพี่ออกตีตัวเลยไหมแต่งเจ้าก็เอ็นอยู่พ่อพี่ออกตีเจ้าตัวเอาเปลี่ยนลูกเลยจ้ะเลี้ยงจีจังไอ้ลูกเป็นพี่เลยแล้วมาบอกว่าจุลูกเข้าใจแล้วล่ะมีนิสัยของนี่จะสิบปอเจ้าหนีเลี้ยวไปไหมลูกสกุลทารีชาติที่ยังเลี้ยงเนี่ยตีตัวจ้าละแกสิ่งอ่ะกังหูเพียงเลยสักยังไงคลีน่าหยาดจะเจนี่มารอเลยจะกังหูชาติจ้าละบ้าไป ทำไมย่าเรนเลโก้ย่าแต่แบบมุ้ยไม่ท่าไหนจ้าวกว่าแต่มารอย่าเดนี่มาเนี่ยจ้าวไปเนี่ยน้องส่งเดนี่จ้ารอเดนี่เนี่ยช่วยปีตัวหน้าจีเว่งานนี้จะเรียกว่าตีละงานงานนี้เลยจะแก่ความมาชินเนี่ยแต่ย่าสาวก็ไม่กันจะมูอเมริกาเอริย่าสาวจีห้องนี้สบายตัวเจดีเอริสาวจีเนี่ยจะไปลงนู่นตัวยามาอะคุโรงานไอ้ลูกมาบูที่ขาดเรียนรู้สิ่งที่ใช่ไหมเช่ ข้าลีจ้ารอเลยเขาเสียบ้ามันชิบูชาลูเลยไม่ชาบูงาจ้าวงาลูรีโกอุซิอุซังปิวปิวแล้วเนี่ยตัวบูกางสังตัวบูทำไมงามาลูรีโกแล้วเนี่ยตัวเสียกางสังตัวเสียนี่ยังไม่ชิบูนี่ยังไม่ชิบเอาเลยตัวรู้ก็วันจีเป๊ะเป๊ะเล่ตัวรู้เล่ก็ตัวนี้บอกยาไอ้ลูกแทนเจ้ากับพี่เลยพี่รู้ตัวรู้ช่างยืนเนี่ยทับบ่ขมยาตัวตัวรู้ไม่ตัวเองอารมณ์เงียบพี่มาไม่หลังได้ตัวแข็งยาจ้าเลยไหม เดี๋ยวบอกขมยาพาเจ้าทุกข์แค่ไม่เอาตัวรู้จะเนี่ยขอตัวเจนี่อะไรอะไรกันมูมาขายเป็นเสียใช่ไหมแต่พี่เจเสียทัวร์อะไรแต่เจ้าก็ไอ้เจ้าเอาโก้เชลูเพนชาตันเนี่ยเสกุเตียปงเนี่ยช่างลูยี่เจียนจวนนี่อาจจะถูกทัลลูเดอเมื่อถูกดูเนี่ยว่ายังตัวเรื่องคุยได้กันฮะแล้วมาบอกได้ช่างลานี่เลยคุยเนี่ยยังช่างฮะไอ้เพียงโอทัวร์เลียชีเองชาวยามา ตัวเองสั่งเลยฮะจะเสียใจเนี่ยใช่ไหมคุยยังมีฮะไม่ติดไม่ต่อเกาหลีใช่ไหมคุยยังเป็นเสมาจะห่อห่อจะเฮเฮมีแต่ฮะเจ้าลองสอนทบทวนเลยใช่ไหมแต่เจ้าก็คุยอยู่เรื่องลูกคนนี้ทำไมเลยคุยอะไรลูกจีบไปไม่ยังตัวกังวลเนี่ยมีอากงง่ายใจจังก็แล้วมาบอกได้เรื่องมีสอนเสียไปตัวเลยตัวจะเนี่ยก็ตัวรับพี่ไหมไอ้ลูกเจ้าก็ยังอยู่บีเอ็มพีน่าพี่จะพี่มาบอก แต่ยังเสียก็เสียรอเปล่าเลยสักตัวพี่ตานาประมาณตาเส้นเวลาเลี้ยเชี่ยเข้าใจตัวจะเนี่ยเอาตัวอะไรไปไหมแต่เจ้าก็เปล่าเลยจะสังเกตเปล่าเลยไม่เปล่าเหมือนเนี่ยตัวจะเนี่ยเอาตัวเนี่ยงาจ้ารู้งาเป็นเนี่ยตัวนี้ไม่ติดบุรูปพี่เดชว่างาไม่เอาเปล่าเอาไม่ติดละงาฮารุริโกเสียใจหน่อยเนี่ยงาชอบต้องเปล่าเปล่าแต่ยังที่ตานาเรียกเลยตัวสุไลเปล่าเลยเสียนี่ยังเป็นไม่กล้าเปล่าเปล่าเลยอะไรฮารุริโกเปล่าเขาจ้ารู้งาบ
ตัวเดียวไม่มาเดียวก็อภิญจนีเนี่ยขอตัวไปอ่ะเมื่อคืนมีหมอมาตัวดูไอเดไอเหล่าฮะมีอะไรลงเนี่ยเหล่าเหล่าปีเองอาบาเพี้ยเลยงาใส่กะมาลงนอกบุงาใส่กะเอาเมียเช่าแล้วเนี่ยที่รองาใส่แต่ตายยังช่างพยายามเสกเลยเสกไปยังเสกยังเนี่ยเชิงก็เนี่ยแต่ไม่ใส่กะแต่ตายยังไม่ยาวเอ๋น่าจะใจตัวเสียยาวตัวเปียโยใส่อาถ้าแต่มือเปียวเนี่ยแต่ยาห้องมีเปียโย งาดีใจเนาะหัวเราะงาลูเราแต่ลูไม่เล่าจอบุลูใส่การอไปแก่จ้าไปทำแม่เล่าด้วยจ้ารอไม่ยากเปียมูเรามีเปียนาเบงาตัวเก่าเจ้าตะโกเพี้ยนีบาบาลาลูจีบีอ่ะโดนตาเพี้ยมีเองงาใส่แม่รอที่เราก็ไม่เล่าจะหน้าแม่แม่กว่าทำแม่อาข้าวเพื่อนตีลายไม่ช่างนายมูเพี้ยเปียตัวเลยกว่าเจ้าเจ้าก็ตัวเพี้ยลูชิลายไปต้องนอกแค่นี้ก็ชาเน่ทูลูยัดเอง แล้วก็จีมาไม่มาเรียนจุ๊บอ่ะไอ้ยาเราเก่าเนี่ยเราก็ไม่ชิวเลยอ่ะไอ้ลูกตัวเดียวเลยเจ้ากูรันเนี่ยที่ลมอยู่ล็อกแคบูราเบใส่เราชาเลียชีเรแกสิฮะตัวกูโดนเจ้าไปกูกองไล่ไปอ่ะเฮ้ที่มางาเปียวไหมไอ้ลูกสาวก็เจ้าบอกยัดเด็กเพี้ยนเนี่ยตัวเล็กไปกูจะไล่เจ้งานนี้เนี่ยที่ลูกจะยังน้อยชาไม่ชนะไปงาตัวกูมุมยัดเด็กที่อาทิตย์ตานารีเขาเปียวไปเลยตัวอะไรงาเขาเด็กที่อาทิตย์บอกเป้าใจ ไอ้เราตัวเทียไม่เคยเดียวเนี่ยไอ้จ้าฮะงาเปียมหอบูนั่นไม่สั่งเรียพี่สิลูพี่อะไรไอ้พี่สิเวน่าไม่เคยเดียวผู้เลยเดียวตัวเป่าเลยเลยไอ้พี่แม่ยังเข้มเปียมมาถ้าไอ้เช่นเซ่ไม่แม่ปล่อยพี่จะเด็ดตัวพ่อสิเอ๋ทำแม่กว่างาเก่าเนี่ยมาจุดเดียวเวลาพี่เนี่ยอะไรไม่เคยงาจ้าเงี้ยพี่ยาวตายไปลูกพี่มาเลยเดียวตัวเต้าเป่าเซ่เนี่ยไม่เคยเดียวกู เนื้อสูนั้นไม่สั่งเรียบลูบูบีอพี่สิเกตเลยพี่สิลูยาตลาสุไลเย่ความจำเป็นบุลาอพี่แทนใส่โลชาเนียแกสิเอ็มยังลงนี่ฮะแต่เล่ต้าพียงเลียชีเร่ตัวภาษาเกิดสุไลปีตัวเสียมาพงเนบอกก็ทุยกันเนตเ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 ตช่วยไลเจตัวเดรสเดียพงเนลงทุยตัวเร่ตัวละวันที่พักก็พียงโลสาวจะโอเชตาปีใส่เวทสาพันเนียหลังซื่อซื่อใส่ใจจีเนีย พี่เราเลยงามากตัวแต่มาตัวตัวเลยตัวอาลอยวิญญาณเนี่ยงาเลยเที่ยวเนี่ยกว่างามาทำวิเชียรู้ไหมใส่เที่ยวแค่สานี่อะไรไม่เคยเที่ยวเนี่ยไอ้เนี่ยใช่ไหนรู้ไหมงาใส่เที่ยวมาไอ้ตีเจ้าวันนี้เลยตัวเธอจำยันเอาแล้วจีเลยตัวมีน่ะอากูยามไม่เพี้ยเจ้าพอพี่เลี้ยเชียตัวมีน่ะท่าฮะอากูนี่ไปบูดังแค่เลี้ยเชียเดินเจ้าฮะแล้วเที่ยวมาตัวเช้าเนี่ย ไม่มาบูทบงก็ใส่ปลาและปลาสวยบงฮะกูลงตีบงเย็นอาเจมาซีซันเนี่ยปีปีเปลี่ยนเจ้าก็รอเดียวเขาเสียมาไม่เข้าใจขณะที่เดือดไปจุ่มเลยไอ้ลูกตัวพี่เลยไม่มาสระอ่ะเตียวยาเชียยามีเอาสวยรับไปเปรอมาแล้วลูกมาแค่มูเดียวหลอกเลยเที่ยวลาวิสูพี่เนี่ยเว่เดียวว่าเลยพี่จะช้าเปล่ามาเชิงกูแค่มีอ่ะมาจุ่มรับบุช้าเปล่ามีอ่ะเดียวเขาเสียมาไม่เข้าไปกูกว่า ไอ้ลูกแกเสียเปลี่ยนอยู่เลยไม่จุดดอกไม่มาเดียวหาอยู่แต่แม่ไม่มาเดียวไปบอกที่แต่มาบอกว่าแต่แม่งาจ้ารอไม่มาเรียเปลี่ยนหน้าสาเกมไม่เปียแต่เสียงเนี่ยยาจะกูเปลี่ยนเองงาตัวเราวิญญาณเนี่ยโอเคเจนี่อารมณ์เข้าละงาอย่าด่าวิญญาตัวเราบ่มีใจเดียวเลยเขาเปลี่ยนไปเลยปีรอมาตัวเราไม่เข้มมาบอกข้อตัวเปียอินบอลีเอาไปมาบอกเจ้าเดียวเขาเสียเพียบวิญญาณเลยก้าวหน้าไอ้ลูกเดินเจ้ากับเปียเลย ตัวฮะเสมาเอเนสกุลเลกอสัยทกาสิกุระจันเลนไลเดสิกุระก็มีหนีปีอาปาเดียพาไลกาแต่เรื่อยๆแต่เนี่ยมีกุระจามานิโลแกสิโอจางจีเอเจ้าเล่ไม่มาเน่มาแค่ยาระโตจ้าตัวมีบ้าไอ้หลุนนี่เอเบียยาวเย็นอ๋อแต่ยาวเราชาบิโอสวยยาวมาเว้แกสิยาระตุเปียวจะน่าอุตส่าห์เปียวเปียเน่ที่ตัวกาจ้างาเอ็มเปียวกว่าน่าจะเจียบวยเล่าจอมเอสุย งากูรับพี่อาทิตย์เองอายุพี่ปีอ่ะป้าพี่อาทิตย์เองเองที่เดี๋ยวใจนอนไปรอหัวลมยมเล่าตัวบ่าวหลุดใจเดรใจเดรนี่เดี๋ยวใจมารอน่าจะจะเกี่ยวกับเล่าตัวบุษเรศเนี่ยใจเดรแกรับว่ากว่าขมยามาไม่มาเสียงก็ไม่พี่ไอ้เล่าตัวเจ้ากาสุเรถ้าข้ารู้ว่าที่เอาเสียที่เอาตัวไม่มาเนี่ยเจ้าจะสิมาในตัวบุเรตัวรู้ว่ารอเจ้าหัวป้าทายกันเว้ยเนี่ยพี่ตัวรู้ไอ้ดอกเจ้าตัวเองพอแต่มา แต่ยาวเวลอยาโรเจ้าตัวสบายใจเวเนมาเล่าเจ้าตัวก็เลยรีสโรป้ามาน้ำเลบูที่ยาวเวลอยเวน่าเท่านาเว
ညာပိုင်းတရားဝယ်ပြီးပလားဆိုတော့အိမ်ပေါ်တက်ကတရားဟောဆရာမိမရဲ့ထူထောင်းတဲ့နေရာတခါလေကြွကြွညံနေရပဲမင်းရဲ့တွေ့ဆုံကိုလိုပြောပြရတဲ့အတွက်ငါဝမ်းတာရဲကွာအဲ့လိုကက်ဆရာပြောတယ်ဘာဖြစ်ဖြစ်ဒီကိစ္စကငါပြစ်ပဲလို့တောင်းလျှောက်တွေးနေမိရပဲကွာနောက်ဆုံးတော့ဒီစိတ်ကြောင့်ငါတရားဟောချင်စိတ်လည်းမရှိတော့ဘူးအမျိုးသမီးနဲ့လည်းလုံးဝဆက်သွယ်မလုပ်တော့ဘူးငါဘာသာငါတယောက်တည်း
ကနေရဲ့ဖုန်လေးကိုခြေထောက်ကျင်ပေါ်လို့တော့တယ်။တခါတလေငါ့ကိုငါမိမိတယ်။မေးပါဖြစ်နေရလေ။မေးယူနေပြီလားလို့အဲ့ဒီကြတော့လေမေမေရှုဘူး။ဒီကိစ္စဟာဒုစရိုက်မှုကွာလို့ဖြစ်ရတယ်။သူဟာသူ့လက်ဘွားကိုဆူဆိုင်လို့ကြည့်ဟာစကားကိုအေးဆေးတည်ငြိမ်စွာနဲ့တလုံးချင်းပြောနေရရှိရဲ့။တိကိစ္စဟာငါထင်တယ်လို့ဒုစရိုက်မှုတခုဟုတ်ချင်မှာဟုတ်မှာပါ။ဒါမဲ့ပုဒုဇင်လူသားတွေမှာဖြစ်လ
ตัวเองเอามาทำมีอ่ะด้วยเนี่ยเว้ยด้วยเนี่ยด้วยเนี่ยเว้ยไอ้พี่ตัวโยไอ้ยานุโรมูเจ้าหนีไปเอ๊ะยาบ้านเจ้าเนาะไอ้ตัวเองเวลาเบียร์โยจารองาเสียไม่ใช่หรอใส่ตัวโตเนี่ยท่าเอามีเองสาวตัวมาจ้าเลยฮาริยาลุยไปโยพามาไม่ใช่บ่ลูเรนลงเนี่ยทำยังไงอ่ะเดี๋ยวจะว่าเก้าเนี่ยเดี๋ยวจะจารองากามูท่าเวชีเอ๊ะที่แกนั่งจารองเก้าเนี่ยมากามูสุราฮาเลยเดี๋ยวเวชีหลบเบียร์เนี่ยจ้าเลยตัวเวชีเอ๊ะ ที่เดิมไม่ปวาวบางยูสันเนี่ยจะรู้แต่เรื่องลู่ตัวสกังกูจะไล่เจแล้วพวกผมมาสู้สายทารีมีหลงนี่เจียวแต่เนี่ยกูช่วยไล่เจตอนเจ้าก็ตัวเพียรลูกยงเจเจหลงนี่เลยตัวมีหลงนี่ฮะเจ้าเปียงไล่เลยแต่ส่งตะคุปมาอโลเสวยสานี่แห่งเปียงไล่เลยแค่มีมือที่มีอยู่ส่งเปียงไล่ไปละไม่เปียงไล่ไปสู้มาหรอกเฮาละแกสิ่งอ่ะตอนเจ้าอยากมีอยู่มาพี่ตัวเปียงจะนำยาโกตาเสพเปียงเลย ตัวแต่มาหน้าใจจะเนี่ยใส่เสื้อด้วยจะเนี่ยเสื้อหนุนเนี่ยดีเมียเจมโนสุรากะป้าได้ไปเลยงาเส้นซาเรงาเส้นซาไม่ได้หลับเปล่าอย่างเนาะยังตัวมโนสุระยังตาใส่หัวเปล่าไว้กว่าโยโย่เส้นเปล่าอย่างเนาะจะได้ใส่บอกว่างาฮารุริโกเตจโนเนจ้ะกุกุกุพิเศษตัวอังพิเศษเปล่าตาเต็มหิรุจะขาดเลยจุ้ยไม่ได้ปีรองงาคงงาไม่มีเลยมีตะเคียนเยซูโกเช่นยานุตลาลุ ที่ไม่ก้มเพียวยาวจ้วงงานเส้นสายเส้นสายปีเอเส้นสายเนี่ยใจเนี่ยมีอาจจะก้องเงียอะไรน้องสงจารอกูบอกตาเขาพี่มีเอไม่ใช่ปุ๊ตะเคียนเยซูสุรินทร์เนี่ยไม่เนี่ยดูสุโลจะยังมางาตีเรามาไม่ใช่ปุ๊ตัวเนี่ยเป็นตัวปมยันในวัตถุเรื่องมีอาจจะตีเลยทำไมตัวเนี่ยงาลูกจะมาไม่ได้อะเอเมริกันงาเช่นมีนัวกาลูเรเวจะขาดเลยกูจะที่ไก่ส่งช่องตัวละอ่ะลูเรกูเช่นมีเองาตัวรู้กูใส่ใจน่ะองลบไปจะเนี่ย ถ้าจะมูตัวเรื่องใส่ใจหน่อยใส่ใจหน้าจังพี่นายไม่รู้ที่ยังไอเจ้าเนี่ยงาฮอบอยู่ปีนี้ไม่รู้ที่เขาบอกว่างาไม่เอาจิ๋วฮอบเก็บเยอะแก่รับบ้างยังยังจะเนี่ยสกังลงนี่งาไปสกัดทั้งหลายขามามีเอ็งว่าจะเอ็งอะไรไหมทำไมงาพูดดิสกันลงนี่ฮะยังยังจะเนี่ยมูไม่ใช่หรอบุลูมีอาจจะต้องเนี่ยสกังลงนี่พี่ตัวบีงาจุ้ยลุยอาทารีจะเจ้ากูรองาไม่เอาเปียบยาวไหมอะไรจะหาที่อาหงสิอาที่อา ชิวรังงานนี่จะยังน้องลูกกูพ่อตาเองไม่ใช่เนี่ยจะเจ็บเพี้ยนเนี่ยกว่าตีละที่เอเจ้ากูงาใส่กูมีเยอะจ้วยเอ๋ไปอยู่ที่เจ้าพ่อมาอยู่จะมีเยอะจ้วยเอ๋อะไรเอเจ้าเนี่ยกูจะงาหาเสียสาวเป็นนี่เนี่ยมาแต่ยังหัวเสียเดียวมาเพี้ยนหน่อยน้องกูกว่าพามีอะไรบ้างสบายอ๋อไอ้ลูกจวนเจ้ากามีเลยแกสิยามันลงมาเล็บเพี้ยนเนี่ยเนี่ยท่านเนี่ยจวนเจ้ากูจีเอ๋แกลงงาพยองไล่เดียเจ้ากูมีแต่พ่อมาเจ้าบุษย์ส่วนยัง
ကျွန်တော်တို့ရဲ့ဘာသာရေးအတွက်ဒီမြတ်တော်မနောဆိုတဲ့မြတ်တာစိတ်နဲ့သခင်ယေရှုရဲ့လမ်းစဉ်ကိုငါဆက်ဆက်ပြီးတော့စဉ်းစားကြည့်ခဲ့တယ်။ငါတို့အနေနဲ့ဘာကြောင့်ဒီမြတ်တော်မနောဆိုတဲ့မြတ်တာစိတ်ကိုဖျောက်ခေမောသခင်ယေရှုပေါ်တောင်းဝင်ပေးချင်နေရတာလဲ။ အမေအတိစိတ်ဟာငါတို့မင်းတို့ချစ်ခင်နေကြတဲ့ယောက်ျားတွေမိမတွေအားလုံးနဲ့ဆက်ဆက်တဲ့ကိစ္စမဟုတ်ဘူးလား။ညတော်မနောဆိုတဲ့မြတ်တာစိတ်ဟာလူစိတ်ပဲကွာ။အဲ့ဒီစိတ်နှစ်ခုလုံးဟာလူသားတွေနဲ့ဆိုင်တဲ့စိတ်ပဲ။လူအားလုံးဟာလူတယောက်ချင်းစီအစိတ်ပိုင်းဖြစ်နေရင်အင်မတန်ကြီးမာတဲ့ဝိညာဉ်ချက်တစ်ခုကိုတွေ့ရင်းကပဲဒီချက်ကိုငါသဘောပေါက်လာတယ်။အင်မတန်နင်းတဲ့တဲကွာ
ตัวมีหลงเนี่ยเดี๋ยวเขาเสียเยอะอยู่ตาผิวเส้นเนี่ยมีหลงเนี่ยก็ยืดสายลูกไม่จีบหัวเนี่ยเนี่ยยืดจีบก็สุดท้ายเอร่าส่วนน้อยตัวบีที่ลูกดูเขามีเนี่ยส่วนน้อยเป็นบางทางก็ช่วยรักกันมาขมยาวและแค่มาไม่ฮับผู้เอ็งลูกโดนเจ้ากับเจ้าเลยที่ลูกดูเขามีเนี่ยส่วนน้อยลูกเรียนอ่านลงอ่ะขมยาวที่เนี่ยก็มองทุกจานเลยไหมขมยาววันพิวเส้นจ้าสุดจ้าเสียวจ้าจ้าเลยไหมลูกเรียนไอ้ตัวลูกมีอย่าง ขมยาสกัดใจเนาะตัวรู้สึกจะมาโดนตาพี่มาตีใจเจ้าพ่อไอจีตาตีเนาะขมยาด่วนมันเลยเจ้าเมย์ที่เกิดจากเจ้าตัวเนี่ยตาเป็นเสียเปรียบพี่ใจเนาะขมยาตัวเจ้าเนี่ยโดนทารุณเลยใช่ไหมเขาตัวอดอดเต้นทรมานใจเดี๋ยวเขาเสียเจ้าตัวเจ้าพ่อไอจีอ่ะพี่เอ๋ตัวเล็กเด็กจะมีเนาะสังเกตเนี่ยมาแกเสียพังเวมาจากพี่นี่ฮันนี่ตัวเจ้าอาจจะพี่เอ๋งามีอุตคุลามีจันเนี่ยไอ้ลูกพี่เอ๋ งาใส่กูต้องขับไปเนี่ยฮะจะคุ้มสวาร์กว่าไม่เลี้ยงเจ้าตีนเยอะแยะมาปะที่รู้กว่าเดี๋ยวเขาเสียก็ต้องสั่งใช้เปลี่ยนเลยเดี๋ยวเขาเสียเดี๋ยวพี่เนี่ยเอาเมียมุดตระเพื่อสั่งหนี้ใจหนัวงาไม่หูนี่จะไม่กล้าพิวเก็บปุ่นเลยไอ้เนี่ยงาเป็นสกัดตะเคียนยิ้มหน้าเมียวเจนเจนพิวเก็บเลยไม่อยากรู้แม่มีเมียมันใช่มาอู้พ่อเจ้าเลยสิรู้เมียหูจะสั่งมีจวนหลังในกลางวันเลี้ยงเลยปีพ่อมามาตีเด็กพี่ยาวเนี่ยกูเจ้
อ๋อน้าจะเนี่ยเราจะรอเจ้ากูขอเปลี่ยนรอเราไปอืมเข้าไปงานนี้เจ๊ไม่กล้าเปลี่ยนเลยนะมีหมาเก่าหน้าเรียกเพื่อนกันละมีเจ๊เนี่ยปูเปลี่ยนเก่าหน้าละเดือนเจ้าก็เส้นสายนี่มาเก่าหน้าเปลี่ยนอะไรอ่ะรอเอเคตาเจ้ามาเปลี่ยนได้ปูที่ลูกสาวยังมาเก่าหน้าเรียกเพื่อนกันบุล่ะที่เดชจะทำเปลี่ยนเส้นสายมาอ๋อเดือนเจ้าก็วิเศษเป็นเลงกูเก่าอยู่หลายปีจะใจมอเร อาการยังสูงอยู่ทุกๆจ้าจ้าพ่อแม่พี่แกบอกอย่าเปลี่ยนยาแล้วจะคุยเสียชีวิตเลยเดินเจ้าก็เลยเทมาวิสกี้เป็นเลงกูแก้สีอาเลนปีเลยแก้สีหาที่ตีตาตาเจ้าเนี่ยตัวบีเพจวิสกี้เป็นเลงกูเจ้าแต่เปลี่ยนใจชาเลยแต่งงานยังต้องหลายปีกลางเดือนกว่าเราจะอยู่ไรเจ้างานมาใช้บุญยาจะคุยเรื่องชีวิตกว่างานก็เลยเช่าตัวนี้แต่ส่งดูอามยาที่แกไม่ละอะไรจะจะโดนทุบหัวปูนี่ไม่ได้ เดินเจ้าก็ตู้กงเอเจียแลนจีเลยเอเจียเดี๋ยวมาเลยหาเปลี่ยนกงช่างนี่ลาเล่เป็นอุติโลจะลงโลตัวตอนนี้ชีเลยเดินเจ้าก็เลยเห็นลูกสาวบงกอแต่จำยังสาวจีเอ็งเอาท่านี้มาท้าตัวบีเลยก็เปลี่ยนเก่าก็เอเจียเลยก็เปลี่ยนเท่าไรเจ้าชาติเดียวเดียวปาเลสมาบ่าวอุปยาเอลูสุรีที่เลี้ยงเลี้ยงเบียดจะชอบมาเลยไม่ชิบูยี่สิบอารมณ์กันนาเบกว่าเอลูแกสิยาเปียวเลย มีเจ้าหลานเนี่ยใช่ไหมงาเลยผู้บ่าวโดนเจ้าเหยียดเจ้ากูเส้นสายเนี่ยตัวเนี่ยตัวที่ยังกำมาลาหรือเจ้าเนี่ยตัวพี่ยังไม่ใช่ลูกที่เอาไปมีเพื่อนเจ้าอย่างนี้เก่าอย่างละเจ้าเลยไม่ตีบูเจ้าเองเนี่ยกวนเนี่ยลินิสีตัวบีตัวสามีบูละโดนเจ้าอ่ะอะไรไม่ก็โดนเสียชีวิตตัวบูชาเลยอืมอ่ะพี่ฮะสามีบูจ้ารอกำลังไม่ใช่แต่บูเปล่าตัวเล็กแม่กูทุเรียนยามารอจะช้าลุยเลยเว้ยแล้วเราป้าป้าพี่เอาทุเรียนเด้ แค่เรื่องกูจะรู้สึกว่าเปลี่ยนใจเปลี่ยนแนวทุระทำให้ซาจารอตัวไม่ยิ้มเจมูตัวเป็นเสน่ห์ลูที่เอาหน้าเลยแต่ว่าปังตัวอ๋อเจ้าไหนเนี่ยสกาวรีกูแค่เรื่องก็มีอย่างไรลูไม่ชอบเอากว่าลูตัวไม่เปลี่ยนเลยสิดีเสมอไม่กูว่าไปอาบยาลาเลยคิดเสียทุลาละเอ้ยลูแกเสียไม่ได้เดี๋ยวเจ้าก็แกเสียไม่ติงอะไรมันจะทานเองสิเนี่ยขมยาเจ้าจังไม่ชอบบุล่ะแต่ดีสักอารมณ์เจ้าจังป่าเราไปเฮ้ยแล้วว่ามันติวว่าพี่ลูเลย แกสิ่งอ่ะเจ้าจังกูแต่เจ้าหมอเปลี่ยนใจลูแต่เป็นกูเจ้าเนี่ยแค่ชอบมีทางไรเจ้หมอเดียเจ้าเลี้ยงยันสวากงลายนี่ยาวหาตัวลูผู้เปลี่ยนลายเดี๋ยวเจ้าก็ตัวเจ้าอีซีซีเปลี่ยนเปลี่ยนเลยอะคุณลูสุรเลยเปลี่ยนเรามาเปลี่ยนทำไมขมยาคู่ใจดีแต่ยาดาวเสาห้องไม่สวยเนาะจังไม่เปลี่ยวเบาเปลี่ยนอะไรขมยาเจ้ากูที่ยาห้องนี่มาเจ้าเดี๋ยวตัววิสกี้เปลี่ยนเนี่ยมาน่าสนใจจังกูเชื่อไหมเปลี่ยนกูเลี้ยนเป
Mae Lester Tama, leaning negative ya. Cassia don't tell a piacane legere. Yaconio, go tire dre, Tunapua, Bobio, Gelare, Lutiare. Me Erizao, Piotene, say Shiela. Magamu de Cusole, Nga, Sasasu Lobio, Mamitamau. Shavare, Jolo Kerao, Piambiara, Wimeli Babu. Elo don't tell gun, sorry. Shamwa de Wepiade, Joga, Ganeta Gango, Tapilite. Gawa de Wema, Jodo Alo Munitari. Dua, Jogo Tane, Tutabu Lode. Joga, Nama, Dre, Tantuene, Gawian Lido,
ဟိုကောင်ပွဲချင်းပြီပဲတကောင်လုံးချိန်မွတ်သွားတာပဲကက်စီရဲ့ကောက်ထားတဲ့မျက်ကောင်တစ်ဖက်ဟာသူ့မူလာနေရာကိုပြန်တက်သွားတယ်လူတမှုနဲ့ထောင်ချခဲ့တော့မင်းမရှက်ဘူးလားဟွန်းဟွန်းတို့အတွင်းချောက်ကဖြစ်တယ်ချောက်မရှက်ပါဘူးသူကဒါနဲ့ထူရာဆိုတော့ကျောက်ထောင်ကုန်းနဲ့ပဲစားတယ်အခုလင်းနေပြလို့ကလေးဝင်ကြောင်နဲ့လွတ်လာတာဒီလိုဆိုရင်မင်းမိဝရင်းနဲ့ညီကိုမောင်နှမတွေတတိမကြရတော့လင်းန
ချစ်တော်ကလေးရဲ့ရှင်လန်းချမ်းမြေခရစ်စမတ်နေ့တွင်ယေရှုရှင်ဘာသခင်ရဲ့တိမ်မွေ့ကြည်ရှင်စိတ်စဉ်ကိုထိတ်မတင်၍ပန်းစင်စေကြောင့်စုမတော်နီးငါဤလက်ဆောင်မှုပါရယ်ဖွားဤကြီးရောကပြားပေါ်ကစာပိုက်ကိုမဖက်မိဘူးနဲ့တူပါရဲ့လေရောင်းနဲ့စေးတဲ့တယောက်စီကသူမျက်စိထဲမှာလာတဲ့ထင်တာကိုရွေးလိုက်ဟန်တူပါရဲ့ကျောင်းနဲ့တခန်းနဲ့နေရာတဲ့ထောင်သားတွေကတော့ကပြားပေါ်ကကပြားကိုဖက်
ตัวเมียสีเรามารอเจ้าหางกะลีเบี้ยเพี้ยนนี่ตีหากูเจ้าพ่อเองจริงเมียแม่เปียวตัวเราเจ้าทำมาจากเกตันนี่ก็เปียวเจ้าเราเปียวตัวเรียนเมียแม่เปียวจุ่ยบ่มาปอบูไม่เลสตาทำมาไม่เป็นลุนี่เกตทั้งแก่เลยแกสียาไม่เลยโอ้กังมาเลยอาสามแม่แม่สายเลยเอาไว้แต่เดี๋ยวเปียวไว้ยาเลยยี่จู่เลยนี่ยาทายารำสู้ลาบูไม่มาเลยไม่เชียร์ตะกัวเราคว้าจ้าจงไหม เจ้าก็ตัวสก้าตัวตบจ้าก็ควัดตัวควัดเลยสิเองกระดิ่งแขวนเจ้าเนี่ยลูกปีไล่แดงเงี้ยเนี่ยจะก้าวตัวแก่เลยเปล่าตีละไอ้ลูกตัวสก้ากูเสด็จแต่ละดอกมันเปียดเดือบกระดิ่งแขวนเจ้าสีแก้วผ้าลูกท้องเนี่ยเปียยาวเลยป้าเจ้ากระดิ่งแขวนเจ้าก็พังเปียยาวเลยลูกท้องนอเดียวก็ไม่เลยตัวเปียไม่เลยเอเปียมาเงี้ยเปียไปงาลูเลยตัวผู้จีนี่ยามาเลยนี่ยาทายาละเสียไม่เปียวเลยยาเสียไม่เปียวเลยไม่ใช่บูยี่จู่ยามเลยไม่ใช่บู เพื่อจะสาวเลยไม่ใช่บูอาซาต้องก็เลยมาเกาหมูเลยอาซาต้องไม่แม่สายไปนี่ยาทายาละตัดเต้าตัดตาชีนี่ยากูตัวเปลี่ยนลาลาลูกเปลี่ยนเลยตัวเปลี่ยนยาวตัวรอนี่ยาทายาละตีเปลี่ยนที่เจนี่ยาเบเลยแล้วเสียลูกกับป้ามาไม่ใช่หรอป้าลูกยามเลยสัวเส้นสายนี่ยาลาเนเวก้าวเจ้าเดรลิงตาเจ้ากระดิ่งแขวนเจ้ากูเจ้าเปลี่ยนเจนี่เนี่ยมอดูการที่อยู่ตัวกูไล่จ่อกูลูกเปลี่ยนยาวลาลาเบเลย แต่เจ้าหาสก้ากูมาเสด็จไปเสียเอ็กก็ทั่วโลกสิ่งแรกจะเลยเลยเดที่กำเปียวรับแม่เนี่ยเปล่าไอ้ลูกเสียเปล่าเลยมันนี่ย่าเจ้าเป็นยามาไอ้ยังกำมาเลยลูกเส้นซาระเสียวเดียเส้นซาลูไม่ยาวบูเส้นซาอีเนี่ยเจ้าหลานเลยท่านี่เจ้าเนี่ยแกเรียกแข่งตัดยามีเลยจะพูดชีวิตไม่ใช่ใจอะไรเปล่าไอ้แม่เจ้าตัวมาเป็นแค่พูดแต่พูดชีวิตแต่ตอนกลางเนี่ยพูดเปล่าเรียกว่าแต่เรื่องยังกำมาไปกว่าลูกท่านนัดเดียวกับเปียวบูเลยแต่น
bio, kaw lao to dang na swe ni mi de pyo. Ka si ya ka to to chei yo chi ne. Tin se ma a myen long long ri ya ga thwat la de kaung ni le, a ko me phyet de lo phyet tat de kwa. A wa yang tan lye shi ye pon lwe bai ni ya ha, nye pyin ko swe yang lan tha de, pyaung me ni ye pin yo pin nan ni ha, swe yang chaung lye shi de. Ye shi ya ko u ti ni ja de pyan lwa nge ta au ga, tu ri ye kaung a the ma pyan tan twa de. Do jong ye kaung ein chi ye twe ma lai ha. ตุลุเหมี่ยวเยตั่วนอกตะเจ้แท่มันลุจู้ซาเปลี่ยนเนี่ยตั่วเจ้าหาแกเอาท้องชาก็ซ้วยจาเปลี่ยนเนี่ยแกเอาท้องมาซ้อๆกะลุมะมาตอกๆมะห่อตอข้าวยุเหมี่ยวจู้ก็เปาะตีเปาะกวยผิดละแกวิจู้ตอพี่ๆเนี่ยแม่ๆๆช่องตั้วรอมั้ยช่องเจ็มมุเปียทําแม่คู่นี่ปูอ่อตึกไปยอมสู้มาบุแกสิยาติๆเนเน่ๆผิดตั้วเรมี้บีเนี่ยไม่ตุยอ่ะตอจาบีกว่า ไอ้หลูပြောเลยบาเป้พี่ๆตูเน่รองาตุ่ยเจ๋นเน่มีนุมีตาโซงาเตียฮ้อลาเกราเน่ป้องตอจาบีเสี่ยวเตกาซ้าดาตอกดาล้วยลุตะจ้าบามางาลุมะคันเกบูงวยจี้ซุนเน่ตะเปียตะจ่ามามะกောက်เกบูอะกุตะคาเรเวจ่องแหน่ไล่เกบาล่ะไอ้หลูตวนจ่องกาก่อเรอะพี่ก็เลยขะเหมียวเน่ตุ่ยวันตามาบาเตียฮ้อเสี่ยเตียวเน่เน่ซุนยินเนาะนักค้องจี้อ่ะตึกเปียวจี้ลุเน่เยลุตูคณะคณะเปียวบูเรตวนจ่องกาไล่ทาเรตุ่กกองเอ็งจี้โอ
ไอ้นี่เดี๋ยวมาเทตเอาทารีสูบพนันเนี่ยเลยทำมาจ้างเสียแค่เดือนเดียวเปล่าเลยเด้แกเสียหัวจะเป็นตีจะเป็นลุ้นเสียลูกจ้างนี่เองเก็บไปพนันเดียวก็อยู่ปีสี่เลยงานมีเราโกโก้ใช่ไหมจ้าวกว่าไอ้ลูกต้องเจ้าอาเลี้ยงอยู่เลยพนันมันเสียเวลาต่อยพงเอามาจ้างนี่วันยาเจ้าสาวรู้แม่ก็สานารีก็จะเนี่ยมีมาเตะเจ้าเลยเจ้าจ้างลีรีก็สู้ช้ามีมาแล้วเจ้าจ้าแล้วก็มาไม่ใช่วูดังเทมีเลยในยอดต่อ แต่เป็นยังเอโซเอามาเช็คค่ะตรงนี้เนี่ยเพียงนี้จ่ายในบุรีทัวร์ยามาโกลันนี่จ่ายไอ้น้าเอาวายยังฟังนี่เนี่ยบุรีจะจ่ายเงินก็ทุกเดือนต้องจ่ายเจ้าก็ต้องรู้เช่าตัวนี้จ่ายตัวนี้ยังหาแก่เจ้าก็ยังรู้สอนเนี่ยจ่ายเงินก็แค่ตัวนี้จ่ายเจ้ากูจะพาเรื่องนี้ดูเลยแต่จะช่างมีเด็กค่ะตัวรู้เจ้าเนี่ยเสียสละเลยที่เป็นแม่แม่นี่ทับเพียงละเลยพี่แม่เนี่ยเสียใจฮะและไม่ไว้ใจจะเช่ามา เที่ยงก็จะลงรถเพื่อนจ่ายลีเดียมาลุยเจนี่พ่อเนี่ยฮะจะเท่าเท่าทารีสิ่งตัวรู้อ่ะพี่ยังเกณฑ์นี่ก็จะเข็นไปจะเข็นเจ้าเพื่อนจ่ายลีพี่ยังเกณฑ์นี่ส่งเนี่ยค่ะเซนโยเลียสิ่งว่าเกณฑ์นี่ว่าเยอะจุ่ยเซนเซนสุดๆอาจจะหาตัวรู้ประมาณเกณฑ์นี่เลยพ่อโมนี่ก็เที่ยงพ่อทรัพย์บริษัทจ่ายลีว่าเป็นนี่มาตีเด็ดทรัพย์อยู่ในบีว่าเป็นนี่อ่ะเส้นยาปาร์เรว่ามีพี่เด็ก ยี่ตามยี่สิ่งในใบมาเป็นสีดำโลอบอวายจ่าลีเอเชียมยาลีว่าเป็นนี่อ่ะนี่ยังก็แอนตูกะกังตะทองนองเลยแต่มองนี่เอ็นนี่เอ็นนี่ยังจะอุ้ยก็กังสามเมียน้อยพอทุลุล่าเรื่องมาจีอ่ะตุรุเชตเดมานี่จีดกามยี่จีดเลยเพียกะไล่ทารีเอชิบารีอันเอาเป็นมาจังเงาตะกูเป็นมาแดนสีโลเป้าเนี่ยมุมมะคาเป็นยังอันเอาเมียวเพื่อเตมูมาใส่ผิวเว็บเปียทารีมีลมยี่แหลมยัง ปูหลังลายพ่อเมาดีเนี่ยฮะลีเดมาลุยปาลีเอชีเลียเช่าตัวลงในตัวตุรุนักเขาเนี่ยมาในมือชีนักเขาเจ้ามาเช่าตัวเต็มมาลีเอชีเลียยังลองเอ็นี่เช่าตัวมาต่อเสียยังยังบุรีสมัยเปียทัวร์ลีเอชีจีเจ้ามาบอกว่าพี่ยังไม่ได้ทัวร์ลาบุพะเล่ากังเลยพงเจ้าเปียสีตัวยาละพงหาพี่ยังไม่ได้เอ็นี่กังมาละกว่าไอ้ลูกแกสียาเชียวเดนี่เสียมาเว็บยังไอ้ลูกต้องเจ้ากับยังบุรี เจ้าไม่มีตะเล่าโจเจ้าตัวมาเนี่ยเสียนี่ได้ที่เอพยมโยจีเจ้าเนี่ยอะไรเบยยาสารงาโรตีเนี่ยตีกางนาเบยนับไปจากแม่ฮันโนบูพ่อไอจีอาเปียวบูเรยาสางานนี่เล่าจงอาโซตีเนี่ยอิมเมจังกางตะเรยี่บอมาเนี่ยยายนี่เป้าหนีร้องสโรยี่อสานเลยตีกางนี่อาโกบยาและหาจังกงกลีเอาไปโกแค่เปียบีในเส้นตัวนี่ยามาจะแพ้จังกงโมกแค่เปียบีเปียนแจตัวเรยผู้ปู่เจ้าเย่เองอ่ะที่งานนี้จะไม่จังมวยรอบุ่มเขาละ เขาหัวจะที่อากงเงี้ยเลยจะไปมั่งเขาละไอ้ลูกแกเสียไม่ได้เขาจะบอกลูกโดนเจ้ากับย่อเลยเจ้าเปียโคตรรวยแต่ชาติอากงโคตรเนี่ยมีอาเจ้าเนี่ยมีเปียโคเลยเขาละโคตรโปที่อันนี้เปียเสียไปก็ไม่ไหวแล้วที่โคตรละโคตรงาไอ้เนี่ยมามีตาจุดจุดคนนี้แกบุเรน่าจะรอช่วยตัวเลยอ่ะพูดยังเปียเปียโจ้กูนู่นอะไรตัวที่จะกินลงกูรู้จริงจังอ่ะทำไมอากงไม่ย้ายไปกู แต่ว่าเราต่อยาไรเจ้าเจ้าหมูเขาจะไปสมัครเพียงนี้มีอันนี้ท้าปงมันจะไปมันจะเพียบอยู่ยี่สิบเก้าเนี่ยตัวรัวที่มีอยู่นับไปไปอยู่มีเสน่ห์เก่าเนี่ยล้านเก่าใส่เงินลงไรเจ้าที่จะไปมามีอยู่ตัวเจ็บบีคุณลงมาเช่ารอจะไปกับมีตัวเราเช่าเจ้าสิแก่จ่าตีเนี่ยทำให้ตัวรัวเล่มอู้เกลี่ยมาไปวิมินิสุเรลูเจเน่ตัวตาหรือเช่าลาบีอะไรมีตัวเวกูไปสิตัวจ่าเลย เป็นเนื้อผัวเป็นทมารถทบัวจ่ายทำให้แม่จ้าเกี่ยมาเบตุรุนี่เอาฮะวิมินลีดูเนี่ยจะไปอีกเท่าจ้าซาจ้าเท่าจ้าเยาว์ป้าจ้าเพื่อลาจ่ายเวงกับมูบีสุยจะแค่ลูดูจีเปียไอ้หน้าโตวิ่งเอพีเอพุยตุรุต้องยังหาจะแค่เงี้ยบางจีวอร์ลูเพื่อลาจ่ารอเบอาการคุณเต็นนายด้วยต้องนี่จ่าเบไม่เป็นเจ้าเลยลูดูที่เอาไปกว่าไอ้ลูกแกสียาสุเร ตัวรู้ว่าจังกงเสียใจชอบใจเสียหลังแกจะไปจะไปก้มเงี้ยบอกก็ได้แค่จะไปเนี่ยแกเสียตัวเสียเองจีเนี่ยในผู้บอกมาช่วยดีช่วยเบาเดียวต้องไล่ไปเอาเท่าก็เปลี่ยนเสาเนี่ยจะแค่บ้านหลุดแทบย่อยพ่อพูดถึงเจ้าเลยเว้ยรู้ดูจีเดียวป่ะพยายามไม่ยอมเนี่ยรู้จะอุปยเนี่ยเจ้าไล่เมียส่วนยังไม่ตัวรู้ดูสั่งจีเดียวพี่ไม่ได้บุล่ะพยายามหาเรื่องเดียวผมมายังจีมุกเลยเนี่ยในป่าชินลาซาใช่น้องอะไรตัวเสียตัวงาแกแค่คนยากเกเร นับไปแล้วนี่จะไม่ลาบอยู่ในคารุงอ่ะตัวเสบียสนับไปมีที่ข้างในนั้นด้วยแกอยู่เลยตัวรู้ว่ากงเนี่ยจะคุยกับยาวตัวจ่ายแต่เพียงมาแล้วหายี่สิบเจ้าจะคุยกับพี่เจ้าเลี้ยงชีเอยี่สิบเจ้าก็จะพยายามเจ้าตรงในแดนสีลูชาทารี
ตัวเจ้าว่าพนันมาปาร์เร่ใช้ดาวเดนเน่เจ้าต้องเนี่ยบอกมาเนี่ยล่ะแต่ที่เนี่ยพี่ตัวเร่ขมย่าพี่จังเบียวร์ไอ้ลูกสังกาสารีเจ้าอยากอุลีจงโก้เนี่ยจะไม่กล้าพิวไปหรอวะขมย่าไม่มีผู้ไล่ลูกวะเจ้าอุลีอ่ะเชื่อเงาอย่างเร่เชื่อเรื่องนี้ไปเอาเลยคงอย่างเร่ลาบินอย่างเร่มาอุ้มไปเลยจะกังอดลูกอบีคงน่าเนี่ยมีใจมาหอบบุเร่ไอ้พี่อ่ะดูกูเรียนมีพี่แกอะไรกูพี่อยากอุลูเจ้าตีอะไรไอ้พี่จ้ารอ อุ้งเล่จงคนตลาดคงไม่สบอยู่คงแก่รับไปคงน่ารอดมีจีว่าจ้าแม่ยาเวชีเราจู่ตัวเรียบอย่างอันนี้ยาเวชีเราจู่ตัวเรียบเพียเพียงมีอยู่ในรูปเพียตัวรับไปตัวนี้เช่นเมื่อเราพิวไปเลยแต่ยาหัวเสียเช่นเราเปลี่ยนเสียตัวสุดท้ายจะเนี่ยเพียงลงว่าแล้วไม่แข็งหรอกบุเสียวพิวว่ารวยเปียวแต่ถ้าเป้าหมายยังจีมุ่งไม่ใช่หรอกบุตัวเราฮะชาวจะเป็นสิ่งก็มีเงินจะกู้ก็จะเปลี่ยนโลกชาวหลังใจ นี่ฮะน้าเพื่อนก็ในเส้นสายพิวเลยบีจ้าในพี่เดียร์ลีฮะผู้เชี่ยวชาญในหลายเลยลีฮะผู้เสพพี่ตัวเลยนี่ยังจริงก็รอผู้เชี่ยวตัวแค่เลยบีแต่สุดจมยาการยาชาเลยกุยกุยเก่าเก่าติดตาท่านนี่ฮะและมาเย่จะเพื่อจะมาชี้นี่เสียบีเนี่ยเป็นเสียติดตาท่านอาการรีฮะว่าแค่นี้ก็พี่เลี้ยงชีเลยและมีวิญญาณว่าเป็นนี่ฮะองค์ไหนจะไล่ท่านนี่เลยผู้นี้จะมาในรูเส้นยุ่งยากก็ลีฮะพี่เลี้ยงชีเลย ตัวเจ้าก็เนี่ยมีนเมตแต่แม่ทารีสิโยตะโกโกเลนโยทบยาเร่ไอ้หล่าเจ้าตัวมีเบ้แม่งการโรที่เนี่ยมาอาการยังลุกผมลุบอย่างทำให้วายาเจ้าปูชินยาเนี่ยเพียงเราทาระแต่เนี่ยมาอุลีเจ้าตุกาจีเนี่ยเป้าทาระเลยก้าวมาวายาเจ้าเกิดเจ้าเกิดเจ้าเลยไอ้วายาเจ้าเกิดเนี่ยเพียงวัดเปลือกเขาเนี่ยเลยเลยที่วายาเจ้าเร่ตัวเบียชาลามันโอเจ้าตัวเลยไม่ตีบุก็มีเจ้าตะกูเนี่ยด้วยเบียเนี่ยด้วยตัวเราเชื่อเนี่ยนุยกุยลาเร
ตัวเจ้าเย็นเย็นลงเนี่ยได้กับพี่ตะกุกุที่ยอมมีอย่างพี่นี่เหงาพอพี่เลี้ยงชีตัวเจ้ากับพี่เจ้ายืนเส้นกุเลี้ยงมือเตะท่านในแฮมจูอุลิจงที่เอาฮะอยู่ใจเดียวเลยไอ้ลูกตัวเจ้ากันยี่ยอดเดี๋ยวเรื่องไว้กูลงในบ้านปู่พี่อยู่ในตัวเดียวตัวให้แค่ไหนได้ทำยาชีลาบีตัวแล้วตัวเสียชาวตัวเลยจริงแค่สี่ฮะตัวเจ้าทำมาสักการเสพอยู่น่าสนิทเลยพอได้มาเมื่อไหร่ ป้อมเนี่ยเสียฮะตรงเจ้าเย็บเสมาทำมาแล้วแกสิฮะจะทำยาแล้วจีบีไม่ใช่เรื่องเนี่ยเสียเปล่ากูสั่งเลยน่าสมมาตัวมาเอาไหนแกตัวยาเรื่องกูปาลูกแต่เลยสบายอ๋อไอ้ลูกใช่ไม่ใช่แต่เนี่ยแล้วมีเลยเอ้ยยาเรื่องกูนี่ยามาเวทจะจับไปปีรอไม่อยู่มีมวยใครเนี่ยไว้เป้าเดียวจะเจริญเปียเข้าใจไปแต่อุตลงเนี่ยเทียบอยู่จะได้ในยูเรนเนี่ยจะเอากูรอป้าอุเนี่ยเทียบอยู่ได้ไว้เป้าเนี่ยเลยใจอ๋อเปียวท่าเรนในยูเรนนู่นล่
ตัวเองจะจุดกันเลยจะเนี่ยพยายามอุเรมาจันเนี่ยว่าจะเอาไก่จ่าเลยตัวเองจะจุดกันเลยจะเนี่ยพยายามอุเรมาจันเนี่ยว่าจะเอาไก่จ่าเลยจุดๆท่าได้ด้วยเนาะตัวน้าวันทามีอ่ะแต่ยังอยู่จ้าเราเปล่าตัวกันเลยจุดๆนั่นเป็นป้าบ้าเราไม่ไปว่าเลยทำไมพี่จ้าเราแต่เราจะเป็นแบบนี้สาลีจะจ้าอยู่เลยจะอยู่ดังไม่ไปบูบ้าสาลูเลยว่าอยู่แต่จุดๆไอ้จ้าเว้ ตัวไอ้ตัวเจ้าตัวกันเลยจะสูงเนี่ยพยายามอุเรมาจันเนี่ยว่าจะเอาไก่จ่าเลยวันนี้โมลีเนาะอุลีจะโนลาเลยจันเนี่ยว่าจะเราจะเจ้าเข้าเทปีอุเรเทปอยู่เปียโยเจ้าพี่อ่ะให้กาวจ้ะที่จะว่าจะกางลงกูไม่ได้เอาแต่กงสามาลาลูไม่ได้อุลีจะว่าเปียโยเลยงาวว่าตาอูอว่าสาเจเนียจ้าบีกว่ามาสาลูไม่เพียบบุสายาเลยไหมมีสาเจเนาะไปแค่เดจจ้าตัวอยู่เปียวันยาเจ้ากูน่ะกูเล่าเทสาบอกว่าเลย ขมยาตีจ้าเมอพยาชูมาไม่เข้าใจเป็นสาวบ้านเลยอุลีจงสาระกูอตากลีพี่อาทายเจนี่อุลีจงเปลี่ยนตัวรอว่าจะกางลงมาแต่ว่าเราจะนี่อพยาบอกเลยจะเอาสาเนี่ยท่าจ้ากว่าเลยอุลีจงอาลูดมีอุปยาตัวว่าตั้งสาเจนี่ว่าจะกางลงปอบีอ่ะกางมีสุเรปายนี่กงสาเปียจ้าเวจะเอาสาเต็มปุ๋ยลงว่ามันเส้นสาบุเปลี่ยนลายจ้าเวอพยาเราอาจารย์กูสาเนี่ยท่าบีอ่ะสาเจนี่แกสิยะ งานนี้เนี่ยคุณจะได้ยินเสียงลงในเตียงเนาะมีอุลีเล่าตัวเองเชียวติงเงินสาวอยู่แต่เนี่ยไปเดียวเท่าบีมีอุลีสู้สังมาสกับพี่มีมาเต็มใจทำให้ที่เรามีงานเล่าตัวทำให้ครูเราเต็มใจเนี่ยมีอุลีเล่าปังวูมีบรรลุนานเลยแต่เลยเห็นเราไม่ได้จงเลยไม่เปลี่ยนแต่บุรุษจงจะกบพี่เลยตัววัดตาเต็มสาจะรู้ว่าพี่มาปังที่จะเอาใจมีอยู่วัดตาสาจะไล่ตาอย่างจะทำในมาลินี่นี่แกย่าเราวัดตาพี่จะลีกับเบสากย่าเลย
เมื่อเดียวเราได้จ้ะเมื่อเพียงน้องป้าวันวันกินกินเล็กๆกูรับปอจีบมาบอกว่าลูกเกิดเสียเปล่าเลยตอนเจ้ากายจีนี่ขมยาพี่จะมาตีบ้าบุจะพ่อสาวเด็กก็ตัดตาดามาพี่อาเสียงยังตั้งไหนน้ำเขาบุจะกันเล็กๆตั้งไหนยามยาน้องตั้งนี่ตลาดอังมียานี่จะจู่ก็ยานี่เอาไปยานี่เราก็จะยัดเต็มเขาบุอ่ะพี่เต้ไอ้เราก็นู่นน่ะตัวเป็นเรามาตัดตาพี่เต้เสียงยามมันรู้จับบุคริสต์มาสไปเดี๋ยวสบิโอ นี่แต่ว่าเด็กกังกูจะวิ่งไปทางไหนสิอะไรวะฮะแสดงมาแล้วเลยจ้าเองเจ้าก็จะคุกคุกพี่ไปตีโอตัวเวทาร์เรวก็เจ้าตัวสายอะไรลูกก็ไม่ใช่วูเจ้าอุลีจงจารอตัวตาสายเจนเนาะว่าตาสายอะไรเช่นว่าก็ยังเราเด็กตัวเราฮะจังก็เที่ยวก็ไปแปดตัวเรื่องใจสั่งลาจ้าเองเอาไปในเนี่ยสิโดนเจ้าตัวยันนี่เองก็เลี้ยงยันนี่อะไรวะโดนเจ้าก็เลี้ยงมาบ่มาพี่แค่ไหนเช่นไรเด็กนี่เองก็เลี้ยงยันนี่อะไรวะ ที่อะไรใครเนี่ยมาดูบาลาลูยี่ยอดเองเอ็งโอจีบ่าวทุกคู่พี่นี่ตัวเวลูที่เอามาเลยชิบผมไม่อยากบูบยาเนื้อตาเชลูอสูรไล่เปลี่ยนไล่ดีเช่นนี้เลยอสาวองดีกูยี่โมจีนี่จ้าเลยยี่ไปเช่นนี้อ่ะตัวรู้มีมีอาชีพกูลาลิชิจ้าเลยอ่ะทุกทีตัวรู้ก็จะเลยดีฮะยี่เช่นนี้ก็จะมาจ้ามาจ้าสายยาวลาเดจ้าเลยตัวรู้ไล่เอ็งลงไปมอดอการีเนี่ยพี่เด ตัวเราเช่าแต่ยังนี่เนี่ยมีจิ๋วตัวเราเลี้ยงนี่เนี่ยที่ดูการเจจารีจะขาดเดียวมาเมียตัวลงผู้เสียจริงเนี่ยมีจิ๋วตัวพ่อกาจะเคยแกงกูปูบีเส้นแต่ยังมีน้ำมันอยู่จารีเสียงอะไรก็รอในปูแดงกูเปลี่ยนแทนแค่นี้อะไรเองจะกล่าวว่ามีมาเช่นกันเลยคุณนี่จะเมาหนี้อะไรลงไปแม่กาหมดการีกูมาตายอะไรยันอะไรเนี่ยยอมแม่จริงเนี่ยจารีน้องสมบัติมีเสียงกูเสียเลยฮะตัวเราก้าวเองเช่นเด็กคนนี้ก็มาหลาย ก้าวมามาเสียงเมย์ก้าวไปเรียนมามาในโลอพยพกูกำผิวกันแล้วลูกสกับเจ้าเร่เสียงเงาเยาจารีก้าวไปมาขนาดเดียวแม่ใจยันในจารีไอ้น้องมีจีบออกมาเศร้าเจ้าทั้งกาอันนี้น่ะเล่นเล่นไม่ยานในยามยามาเจ้าเจ้าหนี้ก็กำลังมีจีบออกมาใส่กูได้ยันสารีไอ้เจ้าเดียวยินในจารีไอ้เสมาเรียไอ้เสตการียาว่ามาเช่นกันอพยพกูเล่นเส้นเส้นเนี่ยแล้วมีจีนในจารี ก็สายเจริญมาท่าลาใจด้วยกลิ่นเงี่ยเรียกกามาเปลี่ยนเยื่อชีวีเปลี่ยนตาปาลาใจพนันบาร์เรตุรุเชลเดียจะช่างหมดจะเช้าเดินไล่ชาลัยเชจ้าเนียเลยจะลงลงจะย้อนย้อนเนี่ยยังนี่เราก็ไม่ใช่ไอเซมาร์เนี่ยคลีเดียยี่เซเนสกับย้อนในใจตุรุอเมียตาริโกส่วนใหญ่ไม่เก่งเนี่ยนัทาริเนี่ยเช่นแบบยังเศร้าจริงในใจอารมณ์น้องใส่กันยี่เตลี่ชีใจแต่ชมยี่เซนี่ฮะแต่น้าจะน่าใส่ชีใจ พ่อเจ้าเลยส่วนใหญ่ตุรุโลยาแม่เลิกกูมองที่จ่าเจนจ่าพี่เด็กอาจจะจ่ารอตาจีเองพ่อเจ้าเลยส่วนใหญ่ยังใส่ยามากูใส่สูตรยูชาเจนจ่าพี่เด็กแต่เจ้าจ่ารอุบิขาบยูจ่าเลยพ่อเจ้าหูมูอุบิขาใส่กูมั่วเย่มีบางเช่นแม่พี่นายสุเรชกูลุงเอเดนในบางมีอาสาเกเรก็ตบปากน้าเลทาเจนจ่าพี่เด็กตุรุอาลัวตุรุเทศบางมีอาสาจีมาเลยอาจจะกูเย่เพื่อนสิเจ้านามูกูแค่นี้ยาย ตัวเทมาจัวตัวอาเดียนเจ้าสาวใจดวงเลี้ยงชื่นนี่เลยคะแนนเต็มชาโก้มองจ่าเลยอาจัวเจ้าจ่าเลยอาจัวโมคะแนนเต็มชาโก้เป็นสี่แก่กู้กวยจ่าเลยป้าเจ้าเลยส่วนใหญ่คะแนนเต็มชาฮะอาจุยเนี่ยใส่แขนสามมุมยามะเกวี่เลยกู้โคนี่ฮะนี่ฮะจะกู้กู้ปีเดียวจ่าเบดีแต่แกลูมีกู้แปดกู้ทำมาโมวิจัยเงี้ยนิมยองเนี่ยก็มันนี่จะกู้อ่ะตาป้าเสียนี่แกบ้ามุยี่สิ่งเงี้ยลูรีฮะแปดตัวมาโมก็มันนี่ฮะลูแอลูเสนาชีแกลู
ပါကြောင့်လေဆိုရင်ပန်နီယာဆက်များနဲ့တခင်များဖြစ်လို့သူတို့ဟာလူနဲ့ကြုံများဖြစ်နေကြကြောင်းမေးတီဘလိုပဲဖြစ်စေအချို့တော့တပည့်တပန်းနီဟာရက်ဆက်ကြကြုံလို့တကူဩဇာကြီးမာတဲ့တခင်ကြီးတွေအားကြုံနေအဖြစ်ချင်းအလုပ်ကြီးပြုနေရကြံတွေအနေငယ်များဘဝင်ညှင်းကြတယ်သူတို့ဟာကားပေါ်မှာအကူမစင်ကားထဲမှာအခက်တာထိုင်လို့အချိန်လေးအရရက်ကိုရှင်းလင်းပြောပြတယ်မင်းတို့တိတဲ့ဈာမေးမိရအင်မတန်ညံ့နေမြေမင်းတ
ဒီနေ့ကတော့ကောင်းတဲ့ညနေလောက်ကြရယ်အော်အော်ကျဲတွေ့ဝေးခြင်းဖြစ်ကြရယ်ပြီးတော့မြေကြီးပေါ်ရှိဖုံးတူပေါ်မှာထင်းရမြေရရုပ်တွေကိုရေးဆွဲကြရယ်မြေရှိကြီးတွေရဲ့တပည့်တပန်းတွေပြောနေတဲ့စကားတွေဟာမှန်ပါတယ်
သူတို့လည်းမသိမဟုတ်တိကြပါရဲ့အီအဖြစ်ကိုဖျားသခင်လည်းသိပါရဲ့တကယ်လို့ဖုံများတာကောင်းကင်ကိုပြန်မတက်ဘူးဆိုပါမူတကယ်လို့အပေါ်ယံမြေလွာထက်ဟာလေးတရာနောက်ကိုလိုက်ပါမသွားပဲမြေကြီးပေါ်မှာတာတိရှိနေပဲဆိုပါမူအချိန်နေရာအီများလောက်ဆိုရမည်မဟုတ်အဲ့ဒီကမြေပိုင်ရှင်ရဲ့ကိုယ်စားလှယ်တစ်ပည့်တစ်ပည့်နေရာသူတို့ပြောနေကြတယ်လူရင်အချက်ကိုရှောင်အောင်ဆက်ကြတယ်မြေကတနေ့တစ်နေ့ညလာတယ
ว่าเป็นยาไม่เอาใจแข็งดูเย่เที่ยวซีตัวจ้าร้องเยจีเรียตัวอยู่แต่สักลิ้มมันไม่เจ้าสักตัวจ้าร้องเสียงเงาเรียกเขาเนี่ยเนี่ยตุลุตีบาร์เอพยายามตะเคียนอะไรตีบาร์เอตุลุนี่เนี่ยตีแท้ตีเนี่ยตาเนี่ยเสียงเนี่ยตาเปล่าลุใส่ผิวหน้าแกว่ามูเยจีเรียมากงแขนตัวเรอตัวตาเรโกเยจีเรียกูเปลี่ยนตัวไปตุลุเพียบบาร์เลยมีอากูรอใจเนี่ยมีอาสอนเอาเจ้าตัวแกมี กูเสียเลี้ยงเขาเลยตุลุแทบปลุอาเจเร่แต่กูเจเร่แต่ถ้าว่าเจเร่จุ๊กอยู่ซาริเน่เหล่านี้เหล่าแห่งนี้กูมีงานรีน่าเลยแต่พอป้าเอาเสียงเลี้ยงเปียกจ่าเร่แต่แกรู้ลู่เจ้าอุดิอาหาซาต้องไหนบีอะคงข้าริโกตัวเป็นสองตัวเมสวากาเยาว์มาเสียเลี้ยงนี่นายกุญเชียเยาว์มาใส่เปียวเหล่านายกุญเชียแม่มาเร่ลู่เจ้าหาตัวใส่เปียวทาร์ตินันนี่มาเพียดชมเอาเมียนนี่ทีตุลุแทบมาใส่เปียวเสียเจนิงเว่ไม่ใช่รู้ แต่มั่งเวดีเชียวยาเรนี่ทีเดียวเยาว์มาในปีเยาว์มาใส่เปียวตัวไหนเกิดเชียบารีทำให้เมนูตีเนี่ยทำให้แฟนตะคุทำมาหมกกมันนี่ตะคุอ่ะที่เกี่ยวเสาร์มันเล่าไหนหมู่ป้าเจ้าเลี้ยงสุรอันนี้แต่ถ้าว่าจริงๆลิมิชูบูปีตามมาซาบูตุลูกะยังเวดีโกชูเร่เจงเวปองกะอัดดูหัวซาเร่แต่แค่รู้ตุลูมาทารีไม่ยาเราหูโซย์เมนูเดรีลิมิชูยาอาซามาซาลูตีตะลูตีตัวมา อภิการวันนี้จะอภิทุกเวทำให้จีดานพี่นี่จีดานแม่พี่มาเวสิงห์อะไรอ่ะตุลุมีคนนิวเป็นเจ้าลายจ้าบีมีเสียงกุศลเรียนอาเลนจีจารีเจ้าดมยาโกน่าเลี้ยเอาเจ้าซาจารีเจ้าโตดีมีบ่มาเสบียนิลุไม่ชาเราบุละเช่นนี้ฮะเช่นนี้ก้อนเนี่ยเนตเนี่ยพี่เจ็บพี่ลามาวะลามันนี่มาว่าไปเล่าเธอเมื่อสัวพี่อาทิตย์ตีมาวะปีรอเสบวยจีนี่เลยพี่ลาออกมาวะเสบวยจีพี่ลายวาเจ็บเล่าที่พี่ลาเมื่อสัวพี่อาทิตย์ตีบารี ปอกเวซีเจเจยาวุฒุรีเพื่อสิ่งนี้กูว่ากันจะเสร็จแล้วจะรำเข้าละปีรอยูนิฟอร์มนี่เอ็นอะไรกูยอว่าเวทเท่าเราทำเข้าละเสียดายเมียพี่ลาเจว่าเสียเก่าที่แต่มาตีจ้าวารีเสียหลังเมนิโซเยที่ทำเพื่อเจพี่นี่มาวะตุลุฮะยอนี่จะมากงตีเดียเมียนทานเนี่ยโมจินิจารีดูมีอาการอ๋อเอริเชนิปมาอามีมาพิวนายมูเป็นสุดเลยแต่ว่าเจ้าเชนซีทำยาเมียซีนี่มาพิจารตัวสามนี่นายมู เศร้าในยาเอ็ดแต่ตัวตัวเลยไหมมาหอบุรีอะคงข้ารอสักครั้งนี้มาบอกไม่ยาบาบูแต่ว่าจีฮะเพื่อนเพียวมุ่งเชื่อตัวนี้แต่พี่เนี่ยเทตีมาเวแต่เจ้าตะคุตัวอาจารย์จับไปมานาเพียบบ่อไหลทีรอตัวมาเศร้าในโนบุนูเนี่ยเพียวเพียวโนไหลและเจ้ากะลีดีฮะจะนี้เมาตะกาปังกูจะเจ้าเจ้าเข้าในใจเจนเทมาเจ้าโนไหลและเจ้าจีมีอาการอ่ะและเทมาเจ้าเจมีอาเจนเล่าหนี้เจ้าเจ้าหนี้กูเตี้ยเจ้าสวนเศร้าท่าใจ ไอ้เสด็จกาบเดียมายันนี่จ่าเรียนิวตมีเดียตบยิ้วลีด้วยสวนชาลัยจ่าเรคุยดีฮะมีเสียงกุศลเรียกกามยานีโกไม่ยอมมาเล่นเชี่ยลากาตุรุนักข่าวนี่โกเชื่อใจพ่อเจ้าลูกนั่งแข็งใจไอ้หนาวนี้เป็นลีแดนสีมอดกาจายาลีลงโกจะลงบีจะลงตีเนี่ยเป็นจ่าเรเจดีฮะตุรุโกบอกมาแกนี่นี่เรียกพ่อนี่โกอาจารย์นี่จะพยายามใช้ลูกข้าเท่าจ่าเรเนี่ยเป็นเป้าหางเลี้ยงชีนี่เรียกว่าจำยาจวยมาว่าดีฮะ ชาวบ้านยิ้มยามจ้ามานักข่าวนี่เนี่ยทุกสัปดาห์ซาเจนซาเจนยามเช้าเย่แต่อีอมีเลียชีจารีเสียงเงาเรียมีเสียงกุศลเรียกยันนาฬิกาได้ใจแทบเปลี่ยวใจจับยันเนี่ยที่รู้ส่วนยนอขมยาวว่าเจ้าตัวพาลุสิจนาลีแต่เดี๋ยวที่เนี่ยเช้าอย่างเวียร์อันนี้ส่งอยู่ยังไม่ส่วนยนอไม่เพียงไหนมูอากูเวเจ้าตัวอารมณ์งั้นลุนีบาเพียงในจ้าบีเจ้าตัวตาตมีเรื่องส่วนยนอใจชีตมียาไปสานในจ้าบีเอาเวทเทลเลวิเซียไม่ชีรบู ชีดมีเอาไว้ที่ฮาเลยสูบยาหนีบีเวียพี่น้องสาวน้อยสายพี่น้องจะรู้จะสู้สุดเลยปวดเจ้าเนี่ยจ้าบีที่แค่รู้เจ้าตัวเอ็นนี่น่าจะเอาไปที่ไหนฮะเจ้าตัวเนี่ยพี่มาดูผู้สวยตัวรู้สิจ้าตัวเลวมาไม่เข้าใจบูน่าเศร้ามามีเสียงกุศลเลยดีฮะลุยเจ้าก็ยังลาจ้าเลยเสียงงานเสน่ห์และชีเจนี่เนี่ยเอ็งเวงก็จะไม่เพียรจ้าเสียงเจ้าตัวลุไม่ชาร้อ ทุกสิ่งที่คุณบอกมาลุติอาหาเสียงงามมีตาจูเสนอสุดตามมาโมเสรีสุยานิยามาสาวหัวหน้าเนี่ยตัวลูกค้าเบบีอ่ะทอดตามยาตีเนี่ยนี่ก็ช่วยไหมงานรุ่นนี้เนี่ยทุกเสน่ห์ใจมันลุลุไม่เพี้ยลงมาเพียรจอมไหมทุกเสน่ห์ก็งานรุ่นมันเนี่ยแต่ถ้าไม่เลยแต่ว่าจริงเนี่ย
အပြာရောကဝင်းနေပြီးတရဝကြီးတစုံတရာဖြစ်သွားမှာကိုဆိုရင်နေမင်းတို့ကဝါဝင်းနေတဲ့မျိုးတပြည့်နေကြတယ်ငါတို့တည်တယ်မြေတွေအသက်မထွက်ခင်တရဝတွေကိုငါတို့ရှေ့မှာဖြစ်မယ်နောက်တော့မြေတွေကိုရောင်းမယ်အရှိပိုင်းကမိသားစုအများပြားကမြေရာကိုနည်းနည်းပဲဖြစ်ဖြစ်အပိုင်ရကြနေကြတယ်စည်ရင်ငါတွေကထိုင်လာတဲ့ကြဖြစ်ကုန်ကြတယ်ဒီလိုဆိုကျုပ်တို့ဘာလို့ကြမလဲကျုပ်တို့ဘလို့လုပ်ပြီးတော့စားကြတော
ဒီမြေပေါ်မှာမွေးလာခဲ့တယ်ဟောဟောမမြင်လားအဲ့ဒီအိမ်ထဲမှာမွေးခဲ့ရတယ်ပြီးတော့ကျတော့ဒီမြေပေါ်မှာမွေးလာခဲ့တယ်ဟောဟောမမြင်လားအဲ့ဒီအိမ်ထဲမှာမွေးခဲ့ရတယ်အဖေကျတော့ဒီမြေပေါ်မှာမွေးခဲ့တယ်သူကျတော့တောပင်နေပေါင်းမြက်တွေကိုပင်မကြီးစွာနဲ့ရှင်လင်းတုတ်တင်ခဲ့ရတယ်မွေးစိုးတွေကိုတက်ပြက်ပေးရှာခဲ့ရတယ်အဲ့ဒီနောက်တော့ရာသီဥတုအလွန်ဆိုးရတဲ့နေ့နဲ့က
ကျောင်းတော်သားသမီးတွေလည်းဒီထဲမှာပဲမွေးတာအဖေခင်များအခက်ခဲနဲ့ကြုံလာတော့ငွေမချေးလို့မဖြစ်ဘူးငွေချေးခဲ့ရတယ်အဲ့နောက်တော့ဒီမျိုးပန်ကပန်သွားတယ်ဒါမဲ့ကျောင်းတော်အားလုံးဒီမျိုးပုံမှာဆက်ပြီးတော့နေခဲ့ကြတယ်ကျောင်းတော်ဆိုင်ပြလို့ထွက်တဲ့တင်းနဲ့နေရကျောင်းတော်နည်းနည်းပဲရှာတယ်ငါတို့တင်းရလေကွာအားလုံးသိပါတယ်အခုကငါတို့လောက်တာမဟုတ်ဘူးကွာပန်အားလုံးတာပန်ဆိုတာလူနဲ့တူတာမ
tu le lu ne du ram hou bu ha tu le be chao xia kaung ne ta ra wa ji ta ka me khmyar lo byo ra hou ba de lo sin yin nga ri ya aw byo de da me ti mi ya chao do mi bya chao do khou twin shin lin pi yo pyu su pyu thong la de mi chao do a lo ti mi bo ma mwe la ja ra ti mi bo ma a tet khan ka ya de ti ge ja de naw so ti mi ya long wa tong mi ya de phong so mi phet twa aw no chao do mi ya chao do mi be ti bo ma mwe de ti bo ma a lo lo de ti bo ma be kaung ja de Daria, Dimio, Zoto, Bansai, Jan, Piania, Ben Pola. Dipia, Diada. Ye Bansai do, Padusura, Piania, Ba. Ganani, ye tare, Sayer, dear Gab, Yaram, Hobu. Naru, same gama, Gua. A gulu, Loda, Narum, Hobu. Tedawazi, Ba. Bensurale, Ludialum, Hobu, Gua. Memari, Dame, Kamyaru, Bionia, Beha. Luria, Lotare, Hazivia. Am Hobu. Dinia Maro, Minu, Leni, B. Ado, Lenia. Bensuraga. Luri, Tezima, Yadu, Gua. Pantacurima, Pawini at Luraha, Ban Lonely the Miao, Monti Jari, Tame Pair Lonely Abe, Maru Piopia Lime, Matata, Baha Luri Ted, the Goji Mare, Santacube, Gua, Baha Tanawazive, Luria Pau Titani, Tame Lurini Pau Matoka Namu. Saying Aria, Dosa de Zine, Pian or Piori, Timmy Dre, Apua, Se India Luyanico, Tapia Kayari, Dido Zotonine, Panigo, Tapia Yellow, Yazima, Shamawe. Turuga, Jet India, Luyanine, Muizurite, Pozuniabe, Apune, a pay locatalo, Totuale, Dimio, Sabio, Bansaimodre, Panio, Piantajamebia. A cotazenemu, Mishin Gusaleria, Dota, Jinla Zari, Mino Dimibo got Tramadalo, Mepibu, Toyalime, Tame, Dimia, Totomibe, saying Aria, Pian Ori, Totomi, Mahabu got Pair by Nemi, Mino Tabiame. Jet India, Luyani, Jalari Kama, Apo Lotalube, เจ้าโดนเลยลูกจ้าเมแกเหตุดูมีอัตนาดีตัวอยู่ยาอ่ะไอ้หน้าปารีสเลือกเพื่อลาบาลีแต่ทำไมเจ้าไปเลี้ยงเชี่ยเจ้ายาวลายไอ้หน้าไปเลี้ยงตัวเรียาวลายมีโนดีมีบ่เสบียนีบ่อัตโนนิจัยตะโคเรียพี่เมคู่แก่ใจใครเปียวแต่เจ้าพี่เจ้าเมสุยลูกแต่ทำไมยาสุยกาวนี่พี่เมตุลูกเปียวเลยแต่ละวันจีฮะลูกมีอันเนี่ยมาดูลูกมาฮะทำไมเลยทุกแต่ละวันจีฮะตุลูกจะเนี่ยจะก็ลูกมีอาการลูกเป็นลาอ่อนใส่ใครนั่นเอง ทำไมจะเกลือกงารุตัวไม่สวยเปรี้ยวตัวมาเลยเปรี้ยวตัวมาเลยเจ้าตัวมองงูเจลี่ไม่ใช่บุงารุเส้นกางมาอุกว่าลูมีเสียงกุศลเรียบเยอะเลยมีเอกางาตาวไปเส้นพี่เด็กเป็นกาเลยอะไรแค่เกลือจะตัวไม่ใช่ไม่รู้ไปไหนมีบ่มามีโน่เอาเวนิจาระกูเปล่าที่คุณรู้ใช่เด็กก็ได้รู้เพียงแค่เสียงยังบงงูเปรี้ยวมามีคู่เปียกนี่นายจ้าตาเบ้เอลูนี่ตัวจ้าว่าล่ะท่านนี่จ้าจะมาอุมีโน่ว่าจ้าอันนั้นเป็นที่ตัวมาตัวจ้าอะไร อันเอาไปเดี๋ยวตาแกลิฟอร์เนียปีเนี่ยที่ชาวตัวจ้าว่าล่ะอะไรมาเล่าด้วยบ่เลยอีเล่ติมอีบุเป็นยาตัวตัวลิโมดีจะลงหน่อยชาไหนเนี่ยเพื่อจะวางสายเปลี่ยนไหนเนี่ยตีเนี่ยจะมีมิวการ์ดอันนี้สิเนียไปเลยเมนูพาบิโลอะไรเดี๋ยวตาอุมาตัวจ้าจ้าเลยอันเอาเมียเซนกุสเลริฮะตุรกาลิโกสันโนไลจ้าเลยการียาจะเป็นเจนไลโลทักขวาตัวจ้าเลย
เสียงอะไรอ่ะมีจีบอบยันทายจารีเลือดเทมาโตเช้าเนี่ยดาวเจมยาวเจ๋อเล่าจารีนี่เราทารีตุรุมยันอะไรฮะแม่หมอนี่ชีจารีเนปูรันแค่ทายอะไรตุรุมยันลงนี่ฮะจะเล่นเล่าปานี่ชีจารีมีตมีรีฮะตุรุยันนี่จะกล่าวว่าแม่มานี่ลูตุรุยาวจารีชีอาโกตรีทารุเช้าตัวจารีคลิ้นตั้งเอรียาเลยตุรุมีเงินนี่นามาตรีเนี่ยแก่ไรลาจารี ไอ้เจ้าปล่อยเจ้าต้องใช้ทรัพย์เยอะเจ้าสุดท้ายจ่ายแค่จีจีอยากจะกลิ้งอารมณ์ตัวรู้เพียงยาเพียงมาตัวรู้อภัยที่นี่ตลอดเวลาจ่ายขณะมีจ่ายค่ะมีตัวมีเดียมีเดตัวรู้พาลูเจน่ารู้อยากจ่ายอ่ะเพื่อแค่ไหนโมจีเดตัวรู้มีลงเนี่ยตัวรู้เย็นเช่นเดียมาจังเว้ยเจ้าเหล่านี้ปูมีเสงโกพอบยาในเบเดงารูที่มีบอกกับเพื่อเปียไม่ทุนเสียจะกูเนี่ยทุนเสียเสียเจ้าก็ดูเนี่ยเว้ยยังไม่เสียงจีรุลูกบ่ ยิ่งรู้สึกจะมารู้เป็นตัวนี้มาเลยหรือมีตัวมีเดียไม่ได้ประตูมันเปิดได้ปุ๊บมีตัวมีเดียฮะอยากจะมีอาปามาเลี้ยงส่วนขอตัวจ่ายได้ใส่ไปไอ้เนี้ยกูเปลี่ยนเวทตัวจ่ายคลีจะเอามากาเลยไอ้เนี้ยกูเปลี่ยนตัวจ่ายน่าจะใส่เสื้อถอยเจมยานเนี่ยเปลี่ยนนี่เลยอยากจะเดียวฮะใส่ตัวเลยจะได้ใส่แค่ไม่ได้เสียเนี่ยจังไรปากกาไม่มีรู้เลยเช็คเห็นตัวมีอาปามาไปเสื้อที่เอ้าทารุโดนตาเอาปากเกรดจ่ายได้ อีเดบอกกูที่นี่เรียนอยู่ตรงนี้ฮะตัวรู้อยากจ่ายอ่ะพ่อเนี่ยมาถ่ายรูปใส่กุญแจกูเนี่ยไปยืมจริงอ่ะยืมนี่ไปเสียดอลูกเพื่อทำเกจจ่ายขณะมีจ่ายก็ใส่เงาอยากจ่ายอ่ะไปเป้าเวจิงกูชาวลูกจีเลยลูกเฮดเซนิกก็เดสินจ่ายเงี้ยเลยเป็นปองเจ็บปองบังทำมาไม่สะดวกจะเดียวเขาเทตเปียเคเรตตาตรงจีเลยเจ้าด้วยมาจ่ายเลยเลทูเทปีฮะมีสาวเควไอ้เมียด้วยมาเลยกันเลยฮะ มีเงินก็วันยันเลี้ยงชีจารีจะนอนรูปาลูกจำเลยไหมจะนอนรูปไปตัวนี้จำเลยมีเงินก็อภัยไปเลยตัวเล็กมันพี่เด็กเดียวตัวตัวก็สาจีจ้าแต่เมื่อนี้นู้พี่น้องมาตัวจานี่ตัวน้าตัวเองใช้แค่นี้ไหมเนาะไอ้น้องมีตัวมีเดียตัวรู้เรื่องเสียชีอะไรก็สั่งรู้จารีแต่เมื่อสิ่งนี้น่าเอ็นแล้วกันนี่จ้าจะมีมือหอเรื่องยังไงมาเป็นฟงดอเรมาทันรู้อ่ะจุดจุดเงี้ยพี่นี่จารี ตัวมีตาเอเจเกโกตัวเชนโลมีเจมเปียสังโลเกคันเลียชิจารีเลทูเซจิริอาเลมาเจบอกกูชาวลาจารีเทมาเดเซเลกุนีเอจุนโกเซนจารีจิมาลาบาริทอนตัวเรียยูเลียตัวลานิบอมาปูมาริตัวตัวนี้เนชิบารีโลชานีเออารีมิโยเจไนลาอาจิมาริทอนตัวเรียมีจิบอมาตัวลุตัวกาตัวนั้นมาทงยิทอนจางจิริเทนโลเจนยิสิกาเรอโลมาคณะเดียวเชนานีเอเจมา เลทูเซจิริสีมาทลานีแต่มาเปียดังเปียดังเนี่ยไม่มีเจมีเจอโลโลยันโลชาลาเรกามาตัวเดียวมูจงแต่เดียบเปียนแทนเนี่ยไอ้น่าโลเจลาสุชาเรนี้แต่จีโอเปียวแต่เดย์นักข่าวตัวโลเปียเรตระวาจิริเปียเดย์ตัวเราพอเนโกตัวปากกาทางทางทานียังโลเดย์ตัวเราอย่านารันิโกพอเนมานิกาเนมีเจมานิยานเนเลเลตัวลาเรตัวเราเชนซิโยริโกเลทูปาวเปียแต่เนย์ เอเวนต์การิโกเล่เจ้าเนี่ยพี่ตาเนี่ยช่างเงี้ยมีเงี้ยเนี่ยชูมีอะไรก็เล่เจ้าลาพี่ตาเนี่ยตัวเราไม่เจอตัวแก่เป็นตัวนี้เจ้ามาหอตัวเราเองก็บางพี่ตาเป็นจริงก็อาบิลุตัวนี้เจ้าพี่ตาตัวเราจังบุษากุเล่เจ้ามาโลเนี่ยเจ้ามีเงี้ยเจ้าเคยได้ทุเรศเดาจ้าเรื่องเงี้ยนี่ก็เล่คิวมาซะยี่สิบเจ้าเนี่ยวิ่งที่อันนี้ไอ้นี่อารมณ์ชิชิตมีอะไรก็มาลิมาจ้าแต่เพียงทางก็มาทายเนี่ยลูกฮะ ลูกเนี่ยไม่จู่และไอ้สุดท้ายนี่ก็มีแม่จะทายนักข่าวเนี่ยเป็นเสมาพงการอบามีเนี่ยฟงสุดท้ายทุลุฮะแต่ว่าจริงๆใส่ไปทุกคนมีตาเพียดเดทั้งองค์มามาใส่ยูดิโอมีตาเพียดเดเขาได้มีมาทั้งหลายมูจงแต่จะมีเจ้าหลายมีหิ้วแต่หาจะเนรงก็เลี้ยงชงทายแต่หาลีดูมีดูเนี่ยจะตายจะแท้เทปองเสียเลียชีวารีถ้าเจ้าเลยมีจีโอลีดูต้องการเลียชีวารี ทุนเส้นมองเนี่ยตู้ทุนเส้นยังเชิงก็ไม่ทิ้งเท่าไหร่จีทุนเส้นหาเนี่ยมีก็จะได้จีเพียดเดทุนเส้นใส่ผิวทาซะมีจราเส้นแค่ก็เผาเจนี้จีตัวเป็นลาเลนใจจะได้จีเปลี่ยนเลยหลายอากุยรีเนี่ยยังใส่ยาเล็กก็ยูเดียสวยหลายเดบริสเซนจ้าทุนเส้นหาต้องกันเนี่ยต้องกันเนี่ยเพียดตัวเลยทำแม่เลยทุนเส้นมองตัวยังเล็กจีฮะเสจิโอเชิงตีตัวอันนั้นไม่ลงหน้าจีป้าเจ้าเลยสวยอ่ะ อีเลทูเซจิโอที่สาวเป็นไรเจอีเลทูเซจิโอเซลูไลเจตระวาเจฮะทูเซมอยเลเดียวละก็ทูเซมอยเอาหนังเนจอริโกละก็ไปไปในในเทงเตงเจ้าไก่นาเจนจางเปตี
ตระวาสยาทุ่งเส้นมองเห็นยันลงดีกว่าเยี่ยมแม่สิ่งจะไปทารีทุ่งเส้นมองเห็นประสาทกบเป็นโซทารีทุ่งเส้นมองเห็นใส่กบมองชาทารีตัวนกก็ส่งอันยองลงทารีตัวตีตัวเมียเนี่ยตัวน่าหาเลยตีแต่มือก็ตัวใส่จวงก็ไม่เว้นนายเอาไปทารีใส่กันตะเบียวก็ไม่ยินเสียงนายเอาเจ้ากันทารีตัวอาเมียจีเห็นเลยสิจีปกติเอเจนี่ก็เลยเมียนายสามชีแต่ตีเนี่ยเปียนี่เมียจีเห็นยันนายก็เลยสู้นายสามชี ตัวเชี่ยวเดียวมีสายมีเกลียบออกมาเช่าตัวจะไม่ใช่ตัวเสียอายุห้ามีจีเหยไปช่วยมือเนี่ยจะกู้อาซาจีมามุกเลยแค่ซาติเสียจะไม่ใช่ตัวทุ่งเสียแต่เป็นทางก็มามาตาทันโลตัวเชี่ยวเดียวทุ่งเสียแต่เชนิมยามบอกมาตาเนื้อตัวหลาลูชารีตัวมาเชนิเอส่วนตัดเดียทุ่มยามุกเลยตัวมันยิ่งตัวส่วนตัดเดียด้วยอาเดเจนก็ยูเจอนายูเจเวจ้าเจ ตายยาเจเยโมเจสงโชเจดอดาเมเดเจสารีอายุแค่สามมือเหรอตัวเสียเสมาเนเนกลิมาปอบาวลาจะไม่ใช่ไอ้หลวงมาปอบาวเจนจังเลยตัวกูตัวเชนเลยแต่จานี่อ่ะดอดาเมเดเนี่ยอาเปียอันยาวเปียวเจมาเปียวตัวอาเมียเนี่ยตาลากรเลยมั้ยตีมีวัวไปใส่ยาอยู่ใส่เลยไม่ใช่มีวัวมาโยเจอากูซามุเลยไม่ใช่มีเจมาชาลานายเนี่ยชารีปอมาเลยส่งแม่เมียนุสยากังแม่มั้ยตี ตะเกลูมีจีบอมาจ้าตัวเลยที่เสด็จเสียเป็นปังมาลาบากาเลยตัวมาปูเป็นตัวกายยาวเสียไม่ใช่ตะเกลูมีจีเดียมาทอนทุ่นใจกายเปียทันลาเลยเป็นไงจะเปียมูเข่าลูยูเน่เช่าตุยตัวเลยสุดตัวเลยตัวจีมาหอสามเดือนยาวตัวนี้เลยมูจะหอใช่มาเนี่ยมีโอกาสเปียสีตัวเลยสุดตาตัวเปียสีมูหาตัวที่ยานี่น่าเสียเจ้าเนี่ยลีมาไม่ใช่ตัวเลยยามีโก้เช็คเกจจะตาบุมา แปลงกะเลยยามีบ่มาเช็คเกจจะตาบุมโยตาเพื่อเดตีเทมโบมาบุตัวผู้รอเลทอนเสียหาแอบเหวี่ยงอารมณ์เก่าเนี่ยไอ้เจ้าวัตถุเจตโกเพื่อเจริญเลทอนเสียสักกิริยาเพื่อสิริเดเสตาร์เมียนเนี่ยเปียไล่ลงจะลงถวยเสียงหงเปียนสวนเนี่ยจะเล่าตัวปีตัวนี้เสียอาจะเล่าความมีฮิลเลียชีเสียแต่อีเอียอารมณ์หาตัวเมียสีเดียมาเอ็มแคนเพียเลียชีวารีดามเอเลอีเลทอนเสียหาตัวไปเนี่ยเลทอนเสียมาหง เลทอนเสียนามาตะเวนเวนจะเล่นเล่นจังปานี่แต่ยังวันจีริยาจะเล่นเล่นเพลย์ลุไล่ลาเลียชีวารีทุกแต่ยังวันจีมีมาปาลาเร่ถ้าตัวเรียมีจีโก้คุ้ยสิลีเพลย์ลีชีวารีที่เกิดเราทุ่ยนี่จะมาหอมีจีโก้คุ้ยสิลีเพลย์นี่จะตาเพื่อเดคุ้ยสิลีเพลย์ถ้าแต่ยังมีรัวมีเคริโก้ยังเป็นเบโก้ต้องปวดตัวเร่อดีตการเป็นเบเช่แต่ยังวันจีริกาสีลูกคุ้ยเพียกาเป็นเบโก้เปลี่ยนลูกต้องปวดเร่ อันหลายหลายเพียตัวนี้มีรวมมีเจ็ดเนี่ยอาศัยเพียที่จุดปูทางมุจ้าทงตัวตาจิริฮะจะเล่นเล่นเจ้าปาลีชิจารีแต่ยังวันจิริยังนำมาแก้ปาลาเรมีรวมอัจฉริยะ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 นำมาแ
ဖြစ်နေတဲ့ထုံရေးထုံဆောင်တွေကိုကျင့်လို့ပီတီဖြစ်လျက်ရှိပါတယ်။သူမပိုင်ဆိုင်ရတဲ့သူတန်ရုံးစင်မရှိတဲ့ထုံစဲအတွက်ဂုံယူမဆုံးဖြစ်နေတယ်။သူမထိန်ဆောင်နိုင်တဲ့ထုံစဲရဲ့ဆွမ်းအတွက်ဈေးနဲ့အားရလို့မဆုံးဖြစ်နေတယ်။မျိုးကျဲဆက်မှာခြားထားပြတဲ့မျိုးစင်များမှာတင်းနဲ့ဖြစ်ထုံးပြီးတော့ရိတ်သိမ်းကြရောက်တဲ့အထိမြေကြီးကတခဲကိုပဲလက်ပြနဲ့တိုးတဲ့လူမရှိ။ ညစီကိုထိကန်ခဲ့သူလည်းမရှိ၊တင်းနဲ့ဖြစ်ထုံအောင်မြင်မှုကိုတောင်းတမဲမောမဲ့သူလည်းတအူးတလီများမရှိ၊လူတို့ဟာသူတို့လက်တွေနဲ့မထုံခဲ့၊မရဲခဲ့မကြဲခဲ့မပြိုခဲ့၊မဆိုင်ခဲ့တဲ့မြေမှာထွက်ပေါ်လာတဲ့တင်းနဲ့ကိုစားကြတယ်။လက်ရမြေတွေကတန်းနေတွေအောက်မှာအသိမွေးဖွာလာကြတယ်။ပြီးတော့ထိုးတန်းနေတွေအောက်မှာတဖြည်းဖြည်းတည်ဆုံရတယ်။ဘာကြောင့်လဲဆိုရင်လက်ရမြေတွေဟာချိတ်ခင်
ပြည်နယ်အတွက်ကြောင့်ဖြစ်တယ်။မိုးတဲ့ချိန်မှာထုံးစံပေါင်းသမားဟာသူ့လဲထုံးစံကိုစည်ရင်ကတယောက်ရဲ့အိမ်နေမှာရှင်နာကသူ့နေလဲစားထမေကိုကိုဖွင့်နေဘူးတဲ့မှာဖျောင်းဆက်ကိုနဲ့ပန်လို့ထုတ်ထားတဲ့အသားညက်ပေါင်းမုတ်ချက်တွေနဲ့ပေါင်းမုတ်ဖြူတင်းရဲ့အစာတော်မှာစည်ရင်စားတည်တဲ့ပါရီသူ့စားနေပုံမှာစိတ်ပါလက်ပါမဟုတ်အဲ့ဒီချိန်တည်းမြေပေါ်မှာရွှေပြောင်းမသွားကြတဲ့နဲ့စ
ဖုန်းကရောဘာမျက်နှာဖုံးတက်ထားရမျက်လုံးနှစ်ဖက်ပက်ပက်လေးမှာအဖြူချောင်းတွေဟာအဝိုင်းလိုက်အကွင်းလိုက်ထက်တင်လျက်ရှိပါတယ်။
နောက်ကောင်းတဲ့ပတ်စံတဝိုင်းပါလေအဖြူရောင်စံဝိုင်းချင်းတစ်ခုတင်လျက်ရှိပါတယ်သူအားလဲထုံဆက်ကိုရထားတော့လေဆက်ကိုတော့တမထားပြီအိဇောပိုင်စီမှာဆက်တဲ့ဟာစီးချက်မမဲ့ထွက်ပေါ်လာလျက်ရှိပါတယ်ထုံဆက်အတွက်သုံးရတဲ့လောင်စာစီစီပေါ်ချင်တဲ့ဆက်ကိုတက်တပံပြန်လို့ပြီးတော့သုံးရတာတဲ့အခုလိုဆက်မတက်ဖဲထားပြီးသုံးရချင်ဟာပို့လို့ထီရောက်တယ်ဆိုတဲ့ယူဆကြောင့်ဆက်ကိုမတက်ဖဲထားခြင်
ဒီနေ့ကျွန်တော်တို့ရဲ့အနေမှာဝိုင်းအောင်လျက်ရှိပါတယ်သူတို့ဖို့တော့ထုံးစံမောင်းသမားဟာလူလူစံတယောက်ဖြစ်နေတယ်စေချောင်းမောင်းနဲ့တာတင်းတိုက်ကြရတဲ့ကလေးတွေဟာအသားညက်ပေါင်းမုန်တွေကိုမြင်တဲ့အခါစာလောင်မှုတိတ်တဲ့မျက်လုံးတွေနဲ့လမ်းကျင်နေကြတယ်တင်ခဲနဲ့နဲ့ချင်းရဲနဲ့တွေကိုရရဲခါမှာဗဆက်တပြင်းပြင်းဖြစ်လာကြတယ် သူတို့ဟာထုံးစံမောင်းအားဆက်ဆက်စစလုံးလို့မေးမြန်းခြင်းမရှိအစားကိုဗဆက်စီကိုယူသွားတယ်လက်ကိုသာစိတ်ဝင်စားခြင်းနေကြတယ်တလုံးလုံးနဲ့ဝါနေတဲ့ဗဆက်တွင်သူတို့စိတ်ဝင်စားခြင်းမရှိသူတို့မျက်လုံးတွေကအသားညက်ပေါင်းဖို့ကင်ထားတဲ့လက်ပေါ်မှာသာစူးစမ်းနေရရှိပါတယ်ခဏများကြာမှအခုချိန်မှာအီမေပေါ်မှပြပိုင်ထွက်ခွာမသွားနိုင်သေးတဲ့စည်ရင်းကားတွေဟာထုံးစံရဲ့ဘေးမှာကြားလျက်ရှိတဲ့ထုံးစံရိပ
ဒီလိုဆိုရင်ဘာဖြစ်လို့မေးဒီလိုမျိုးလုပ်နေရလဲဒီလိုကကိုဘွားတို့လူတွေကိုပြန်ပြီးစန့်ကျင်နေရလောက်ပဲတနေ့3ဒေါ်လာလေးဗျာထမင်းနဲ့မအောင်စားရဘူးတွေ့ကျုပ်ဘယ်လောက်ပဲလုပ်လို့မမဆားရတော့ရဲ့ဘွားမှမဟုတ်တာကျုပ်မကမိမနဲ့ကလေးတွေနဲ့ကျုပ်တို့မစားပဲမနေနိုင်ဘူးတနေ့3ဒေါ်လာဆိုတာနေတဲ့ငွေလားပြီးတော့နေစင်မမဆားတာမင်းပြောတာလဲမတော့ပါမဘူးအဲ့လိုစရင်ငါကပြန်ပြောတယ် ဒါမဲ့မင်းရဲ့တနေ့တာ3ဒေါ်လာမိသားစုစံကားစုနှစ်ဆယ်လောက်သမင်းငက်နေအောင်လုပ်နေရကွာလူတရားနေပါလားဟာမင်းရဲ့တနေ့3ဒေါ်လာကြောင့်မြေပေါ်ကပြပိုက်ထွက်သွားပြီလမ်းမပေါ်မှာတလဲလဲဖြစ်ကုန်နေပြီမင်းအဲ့ဒါသိရလားထုံစံမောင်းသမားပြန်ပြောတယ်ဒါဟုတ်ကျုပ်တွေးမနေနိုင်ဘူးဗျာကျုပ်သားသမီးတွေပဲကျုပ်တွေးရတော့တာပဲတနေ့3ဒေါ်လာနေစင်မမယ်ရှာတယ်အချိန်တွေကပြောင်းကုန်ပြီဆရာကြီးသိတယ
ตีเนี่ยใส่ลูกยาเรียนเจียจะดูขมยาโรลูป้ามัวรีจวบมาหดตัวบุบยาอุดันอุดันจิ๋วมาจ้าลูแกทบพี่เฉยไม่แม่ขมยาแกทบลูไม่จ้ารับบุป้าจ้าลูสุรขมยาผู้กาเลยมาเท่าไหร่บุปีอ๋อจะลีฟงก็มันนี่เลยมาหดบุเลเซ่ก้าวไปตีเนี่ยใส่เปลี่ยนเช่นนี้อารอที่ปงเซนได้พี่นี่วิประตูมาป้ามาลูลูไม่จ้ารับบุขมยาเนี่ยจะนี่เนี่ยตัวบีอ๋อแต่นี่ต้องดอลล่าแม่แม่ชาแม่ลมอยู่ ชาวบ้านเจ้าซาบิโออะไรตันนี้เวชีรอเลยเสียงอาหาตัวยังใส่เนียร์เลยเช่นนี้ใช่ยังโก้ตัวยังมีตลาดเสีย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 ซาเลยอืมอภิการอ๋อยี่สิบเอ็ดจะเกลือดูดีอาหาพี่สิ่งที่กูไปเนี่ยสู้ชาวบ้านจู่ตัวไปใส่เนียร์พี่สิ่งอ่ะนั่นเองมีมีอะไรพี่สิ่งตัวพี่สิ่งเป้พี่สิ่งอะไรตัวอะไรพี่สิ่งสูงเลยเช่นนี้มีพี่นี่อ่ะไหมอะไรพี่สิ่งตัวบัวเนี่ยใส่ไปจะกูพี่นี่อ่ะไหม อะไรเปลี่ยนเสียตัวบัวเนี่ยจะตายเปลี่ยนยามไหมสุวารุลูดีอาหาตัวเชี่ยวเนี่ยเนี่ยเบี้ยวชาวตัวนี่น่ะเนี่ยเปลี่ยนเสียมิวตัวเล่นเนี่ยการเจริญโลกการบีที่เจริญโลกที่นี่น่ะเนี่ยเปลี่ยนเสียมิวตัวพี่เปลี่ยนเจริญโลกพี่เปลี่ยนลูกชายเนี่ยเปลี่ยนเสียมิวก็ไปใส่เนี่ยอะไรเปลี่ยนเสียตัวพี่เสียเจริญโลกลูกไม่ชอบสุ่ยใส่การอที่กายมาเวอะคุณอาไปเนี่ยมีสุวารุอาพี่เจริญโลกพี่มาเลยใส่ชัวมาเวแต่แม่โมลีว่าต
mi mu bai ta ba un no. Ti pye si ho tu pai sai ni ya de twe gung tai kha ro tu ma shi ni ya be. Sen yin ga ha tho the ta se tat lo the me sin sa bian ni. Da me lu ti yak ko tu le tu chi raw de ne ma thi nai ma kan nai. Lo chan da lo ma lo nai ne pye si de ko pe tha de so ba ro. Ba mya a dei be shi ma le. Tu ya tha de pye si ya tu bwa ne ta da de phit ma de la. Tu san na shi ye tan le ma lo nai. Tu san na shi ye tan le ma twei nai phit ya ma be.ตัวเล่าโมเนบีที่เราตัวพี่สิยะจีจงบัวยาวตัวโยพี่เนี่ยพี่การอที่ได้มาเบตัวเสมาฮะอาซาตัวโมก็เป็นเสด็จตัวเองจะเปียกเปียกวาเลียชีเร่โมทอดเสกุสากลงเจ็บแค่เว่ยเว่ยก็ลงเปียกไล่เตะเฉยเนี่ยคิดอยากเปียงตัวบีเปียกขมยาเล่ตีเบเอเยนโปเซงก็เช่าเจริญรอดเอลงมาเพียดเอาบุขมยาจ่าเจริญรู้เลยทำไมว่าเอาเจริญไหนมาไม่เอาบุจะนี่ต้องโดนลาเช่าลูกบีกูกระลีรีก็ว่าเอาตาเจริญรอดกูเสียยี่จะเช่ารู้เรื่องกระลีรีด้วย
Puban Yamel Loka, Kamyano Mohobao, Go Tatami Trepe, Go Puban Samabia, Kamyakulo Tremune, Akulos Kamuri Pione, Nemero Tijeti Lame, Tani Tono Laro Shamam Hobu, Nalu, Tani Tani, Tono Lame Menshabu, Matrivene, Tata Poutekari Sautibio, Puni Logaro, Patatiama, Kamyao Tani Tono Lapimam Hobu, Siai. Me at any Tono Lata, Lutiani Bala Lemoma, Luli Luluni Pinni Miligua. Nga miu to kumi siamiasi. Nga rupe tobio niyamali. Oh, kamyakum yoma, tariare. Elotin samanga piore. Kamyarum yemia tobi ma piame. Jo nyanisa sabi. A witch and wario piabio to yaroma. Mimeneka jerum, yipu piacerano. Hode, tozega de pione de deti, mamma pita obia. Jerring amaluto patorabo. A coolen yanisa sabi, a chanu piabio to yalime. De pione to ma pita maholabia. Pirole, Kamya, so pozi, to ribugo, de soro, so many nine moo, decays out the out, put your aromabe. Yevo, I'm a shame beyond the lure shile, Losia she out, loyame, look, mato dare. Take a loo, tano jam, a daughter's arti, I merely. Kamya, the dear time bobia, toss a malaja no, ain't any laje, babe pipili, so to puro, natola, boyazema, yama, jotang is on gama, penesis yamashiane, dove. Do we detain, DC Urigo? Nalan a penny, digga, sauke yaragua. That old that honey go shabby. The bid mane, two red piane, jahene, Napua j, tima down, look taka yara. De young up is in a saltara. May our toes and a dabby or pure mesoe. Nale, nare pet than a net, the name bogani sami. Toes a na galarane. The piane te, show the gang of beautiful, me up your mavi. Lota, some mamma hota. Digga sama, some lana, but a good mamma shibu. Duro kind the loma lobia yale. So lobby me, Dima, so be me. Come ya, so go than any bit that like be so warro. The roar, come yalla be o, so go and say beyond the mawe. Badule, be o come yao, do be metakima, tonsa boma. Now lutitago, shall we din hama. Do our come ya and go tonsan at dibi, pure be ma, a man or come ya the da, let there say go, the dama hobu ya. Ho ye la gua. Elusianga got you yote. Diluso ye mingo may be abdule. Eri and may be a gango shall be, dame. แต่ยามไม่กังวลตัวเลยขมยามาแบบนี้ตัวเราใครหน้าแบนเปล่าแบนตัวเปล่าเลยยี่บ่มาเนี่ยลูรีอารมณ์กูนี่ทุกท่ามีจังหวะไม่ได้เก๋กังมีถ้าส่วนแบนโอกาสเสียกว่าแบนจะได้จับพ่วงไว้ลูจีรีเสียกว่างานไรเพื่อนเนี่ยมาเกษตรเนี่ยมาจีจะไปเทตาเปล่าแบนก็ตัวไม่อันนี้ก็ทุ่งเส้นมากับแบนเปล่าเลยแต่เจ้ากังเนี่ยเจ้ากูเปล่ารอแบนอะไรเสียไปก็ลาเรไม่ยากลงนี่ลาเรเปล่า ไม่รู้อารมณ์ไปเพี้ยไม่ได้ที่รู้สึกไม่อยากก็ไม่กูไม่ส่งกูไม่ส่งมาละไปมาตัวพี่ก็ส่งมาเลยงารู้ประตูพี่แต่ยามาเลยงารู้ก็แง่อ่ะเรื่องนี้กังกูไม่ได้ยาดีงารู้แง่พี่ก็ไม่ได้เจมูกว่าถ้ารู้เจ้าเลยไม่ได้บุแต่เสียรู้ที่มาไม่ใช่วุฒิหน้าเว้ยพี่ต้องเอากูสาระหาลูรีเข้าใจมาเข้ามาขมยาสู้สู้พี่ก็ได้ลูพี่เสียเป็นเรื่องนี้พี่เจมพี่ไม่อีหลี่ยาพามาพี่พี่บอก เจ้าก็รู้เจ้าก็ไปทายไม่จังขมยาวเปียวเปียบีบีงาเส้นสายมาเว้ยไอ้ลูกเสียงงาก็เปียวเลยงารู้อารมณ์เส้นสายมาเว้ยที่เกี่ยวกับเหยื่อตัวอ่อนลงในเมนี่เลยฮะเสียมาบอกเขาบุล่ะอากูอากาโมจูเปียตัวลงยิงเงี้ยลงตัวลูกเอพี่มีมาเข้าจ้ะลูรีเล่าทายมาเก้ามือกูเชื่อใจพี่อาตุกี้กูยิงเนี่ยอากาเปียนเปียตัวเปียนเปียมาบอกเสียงงาฮะตัวเอเชียจะกังวามาเปียนทายเนี่ยทัวร์เส้นมาดมาฮะตัวดาวเอเดนทัวร์เสียงอินเจนเสียงงูมีก้า สามเนี่ยมีว่ามาทุ่ยทุ่ยเจ้าจีริโกอาจารย์ไล่อาจารย์ไล่เพียบโอซีเลยมิวสิริโกมันทำหนีชาตัวเลยแต่พี่เนี่ยทุ่ยเสียหาเช่นเวงว่าก็เพียงมองเนี่ยนี่ป้อมยาสวนลุมยาเจ้าลากันเลยมาจอดมีพี่ฮะมองมองเจ้าก็มองมองเนี่ยเพียตัวเลยอาจารย์เนี่ยจะมาเวมิวสิริเจ้าทายาชามีเพียกูใส่ยาตัวเลยไอ้หน้าทุ่ยเสียหาหน้าเพียกูเปลี่ยนเลยลารีมาทุ่ยยาดีเนี่ยมีเอเจมาเสบีมีอาตาเจ้าหน่อย นอกจากเป็นเด็กจบยังมองลับยันเลยก็ยังทำเรื่องสูจุริยาเปียถ้อยก็ไอ้ยังทำมาตอนลูกสูบบ่อนเลยทุ่งเสียหาไอ้เนี่ยก็ทุ่งเผาดิไอ้เงี้ยหาเอาใจพนันจะมาซาลูจุดถ้อยก็ทุ่งเสียไปจะเป็นเด็กก็พยูพีเล่นเล่นเปียวเปียกับอยู่ในใจจะพูดกับกูเล่นเนี่ยเชื่อมาลายดีเนี่ยไอ้เด็กจะรู้หาทุ่งเสียนี่จีกูแค่ยังเลยทุ่งเสียมองทำไมไม่รู้เนี่ยฮะยังแม่ไม่ใจจะทำเลย ตัวนักข่าวเนี่ยตัวเป็นเจ้ากูรอบามยันได้พูดจริงเอาทำเลย
ในดูเนี่ยมีดูอ่ะทุ่งเสียงเสียงจ้ามูจงแต่เดียวเจ้าเนี่ยแต่ในเนี่ยเป็ดยังแข็งก้าตัวหินเนี่ยใช่ปะเลยเสียงง่ายมีลงนี่ฮะทุ่งเสียงตัวเลยยาวมาเนี่ยเจ้าแม่เป็ดไล่จีนี่เลยตัวเล็กเท่ามาไรเป็ดตอนนี้ตัวไม่มากตัวไม่มาเฉลี่ยตัวน้องมาเนี่ยใช่เงี้ยมอนี่จ้าเลยกันเลยตัวน้องอ่านเราหาทุ่งเสียงตัวยาวน่ากูซื้อซื้อเยี่ยเจ้าเนี่ยจ้าเลย ขึ้นที่เวียดยาวเสียแก่สิเนี่ยตัวเจ้าตัวหาจังบุษบาบมาเช้าก็ตัวเจ้ามีตาสวยเนี่ยก็แหลมยาวเลยจีนี่เลยอายุเซ็งเกมเลยเองเงี้ยจะเพื่อต่อจังหาสิสิเนี่ยเจริญสิเลยจะเอลูกเป้าเจนี่ก็เป้าลูกเปลี่ยนเนี่ยก็เปลี่ยนก็จะเพื่อตัวเชียงยาบีเสียวเปลี่ยนเสียงเปลี่ยนเลยสิเลยในยาจะเพื่อเสียงเปลี่ยนเมาดีฮะสาวทูมูมอเพื่อก้าวเงี้ยสิอบมีเจนี่จ่ายเนี่ยเปลี่ยนสิบาร์เลย จะเว้ยก็ยังเนี่ยมาจะกูไม่ชอบไปจะเว้ยจะเว้ยหรอเนี่ยเนี่ยพี่มาว่าเป็นนิตาจีโซเลียชีบาร์เลยไอเนี่ยเนี่ยไอหน้าเพื่อสีเจนี่ยามาเลยว่าเป็นนิเป้ายาวเลียชีบาร์เลยไอเนี่ยสั่งลูสาวทารีสาวออกมาเลยพี่ไปกูเลยจ้ากาจีมาเลียชีบีทุนี่อาจจะไหวมาเลยว่าเป็นนิฮะจะเปลี่ยนชีบาร์เลยแต่เช่นเดียวกันนี่เสียเนี่ย อันนี้จะเสียเปลี่ยนล้อสกสารในใจเลยคลิ้นตั้งเงี้ยเรียกเช่าเจ้าอันนี้จะเสียเอาไว้ตรวจตัวล่าชีนี่แกจ้าเลยยี่นี่แต่ความรีเนี่ยยี่เลียดีไปนี่เอามาจะนี่จะจ้ามาจ้าลากันยังเลยยี่เอพี่ฮะคุรอพี่ใส่เข็มยี่พี่ตัวแกเลยบีเส้นสูงมาเลียชีเลยว่าเป็นนี่เอามานิมยบยังกวนตัวจ้าเลยบีตรวจตัวยี่เข็งอ่ะมีสาวกวนชายนี่ยาเบสี อายุจู่ๆจะเดินเนี่ยไม่ชิวมาลาพี่เนี่ยมุมข้าเป็นกุหลาบเจ้าเข่งอ่ะเชี่ยบมาชิเกเรนี่ยามากงกระเดียบางกุหลาบจู่ใส่โลจีเลียชีเลยพี่อาจจะเห็นแกรอมัววะหรือเชี่ยเดนี่ยากูงี้ยังไม่จีโยเดียวเวลาปีปุ่ยมีอาตัวตลาบยาลูซานาจังไม่มีอะไรวะล่ะน้าสาวมาตัวหาจังบุษบาบมาเลี้ยงยาสวาเสนีแกสี่ฮาเลยน้ามาแค่ตัวตัวไรเจ้าเจ้าหาเป็นมาโซ่สบายใจเลยเว็บบี้อ่ะ หุ่นจีบารีลูตุรีบ้าส่งข้อตัวราจาวิสุเรเจลคณาริฮะปอลเรียชีบารีกายุเจ้าเดียเจมีเทมาพยูพยเยียเจลีชีเดเพื่อต่อดาวสีลารีทากียะยิ่งเศร้าเนี่ยมาเลยกายุริฮะโฮเดคุติเดคุจารีชีเดตูจีเนกายมาเวเจมอมาเปียลวันลูชานีเจ้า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 แต่นิจายารีจะมีตาสุดเจ้าฮะกายุริอากูเปียเวตัวจาราโกมีลายชารี ด้วยเจ้าฮะเลี้ยงต้องกระยาจะทราบลารีทายาเจ็บป่วยมาเช่าลูอดีตกูจะทำยังงูจีเร่จูเป็นเนี่ยทงตาเดชาท้องเดาหมาไปเจอเดชเย็บเชื่อเสมาแต่ไม่ตะกูจะกลายทายลาเล่เป็นสาสาสี่จีเนี่ยพูดเจเจเจเนี่ยจะกล่าวเลวีสีพงศ์ทบเนี่ยจะเป็นสีแต่งงูมาใจทายเป็นเวงจีสูตรเต้ทบเปลี่ยนสีมาทบาแต่ท้าเปลี่ยนสีป้ามาไม่ใช่พอเปลี่ยนสีมาไม่ใช่วุ้นลูด้วยเจ้ากับเบอร์เร่ เจ้าตัวเลี้ยงต้องกระยาจะทราบลารีฮะเปลี่ยนสีก้อนในใจเว็บยาคุรอจีบ้าองปัดคู่มาไม่ใช่ยี่ปุ่ยอีกว่าที่แกลุงหาตาที่ยังหัวเสียจ้าพัวมาชี้นี่เตียนอที่แกสาพยาที่แกเปลี่ยนมือคู่เวลุพยอมีมาเวจ้าแม่คุรอเงาเลยพาเพื่อเจ้าสวามติรอวูเงาอุ้ยยาวนี่อะไรจ้าวีที่แกกาบาดเรียมาจ้าอะไรจ้าวีกว่าไอ้ลูกแกเสียเปล่าเลยตัวรู้ว่าวาเวนี่จ้ามาพยาลูกงกระยิ่งเจริญพอจีเสียกูเช่าตัวเลย ว่าเป็นนี่มาตีมีอาเป็นทรัพย์สับอยู่ในเลยบีไอ้เว้ยเช่นจะเช่นเรามาใส่เปลือกแกงเพี้ยนในเลยบีเจ้าตัวที่นี่มาพาไปมั่งใส่แกบุไอ้เราแทนเจ้ากับเปล่าเลยที่นี่เอาเจ้าตัวอ่ะมีอะไรเปล่าเช่นเนี่ยเราทาร่าพ่อเจ้ากูรู้เพี้ยงกูอยากรับอะไรว่าเป็นนี่ก็ไม่ได้ไหมยืนทางกูสมวยเราทำมาไม่อยากรับอะไรตัวเราอ่ะยี่แค่เจ้าเนี่ยยี่ต้องยี่เคยเจอเนี่ยมาขนาดเช่นนี้จ้าเลยอีต้องยี่เคยเจอเอามาเป่าเนี่ยจ้า บางเมียเมียเป็นเนี่ยมาจะเป็นมาเวชีเจี๋ยเปียงตะลิงขาเลียชีเร่ตายเอกเวียเพียเทรนเลอร์ทารีติดต่อกับเจียเบ่ชาวเตียกับเกวเอเลียชีเนบีกงกรีเจเร่พอจีพอมาเจี๋ยไปกับอเป็ดเจมาแต่เจียเมียแต่เนบีเที่ยวเมียตามกับมูลีกับเมียมาเลยจะลงเมียเป็นเมชีโรจีเดือนเจ้าหาเชื่อเรื่องมามาเนื้อเอาเที่ยวงูเจลายเบ่จะรีเดเจียเมียทวีชาวไลกับอัตเตงกูน่าทางเน ไอ้หน้ามีจีเกจะเข้ากูกำลังเปลี่ยนชาไลก้าน่าสนใจเพียงนี้แต่ก่อนเนี่ยยืนรีบอย่าไอ้ลูกตัวเปล่าเลยยืนทำใจอะไรบุไอ้ลูกเลยจะยุบยันนี้ตัวเองไปกูตัวเองตัวสองตัวสองเปลี่ยนเลี้ยชีวาเลยตัวแค่รีบตัวลงไปตัวลงเก่าค่ะเจริญเนี่ยก็เปลี่ยนชาเจริญตัวอ๋อตีกูน่าเปลี่ยนใจเพียงไหม
ไอ้หลูเปียวเปียเนี่ยจ้าแม่ไอ้หลูพี่กงเนี่ยสวยเลยที่ยาวๆสีอะไรแต่ยาวๆมาปุ๊บเอเทม่าซาลีสังพี่เปียจ้ามาหมูเนี่ยตุลุเปิดตัวเนี่ยเป็นอะไรพอพี่เดือดสุราเราตีนายแม่ชาวทะเลที่กูพี่เปียถ้าเกิดจริงถ้าเกิดมาปุ๊บเมย์ลุลาเลยเมย์สุราตุลุตีลุลาเปียวแต่เบาเปียไอ้หลูเดินเจ้าก็แค่นี้เยอะๆเจ้ตีเมย์เราไม่เทมูเปียจงลุเมย์สุราเจ้ากูรันจ้ามาลงแค่ในตุเปล่าที่จูบีอ่ะตีแกเราไม่เข้าปุ๊บ ที่ลูโซเล่ไอเนี่ยตัวจีจ้าแม่เนี่ยกว่าไอ้อารอจงโตมากกว่าพี่เบียวปงพี่แป้งพี่เบียเฮ้แต่คู่กูเนี่ยเว้นใจไปเลี้ยงเจ้าตัวบ่เมย์ในยอดตาจะไปสร้างเนี่ยพี่เนี่ยเอ็นซีโอแค่พี่เบียเจ้าตัวจ้าเลยไอเซียนเนี่ยสาวเป็นเชี่ยข้าวมูเจ้าแต่นั่นเราหาเปลี่ยวจ้าเลี้ยเชี่ยด้วยข้าวมูจะเจ้าจะไปกู้สาวจ้าเลี้ยเชี่ยไอเย่เจ้าจะไปหาซีซีเนี่ยเจเนี่ยแต่สาวจีเปลี่ยวใจกันตัวลูกตัวเราพี่เนี่
ตัวเองเสียดกางเสียวลายาเกิดกางมาเลยเป็ดดามยาเจ้าเปียช่วยกาป่วนเลยเสียแต่เจ้าหาสนั่นละมาเป็นเลยติดตาลีกาขโมกูแต่รู้เสียขาเอเชงอ่ะที่นี่มาลีกาเสียไอ้รู้เล่นเปล่าเลยตัวรู้ไม่ใช่จ้าหรอบุตัวเจ้าก็มีมีมียาตีลูกหลามตีบุตัวหาเอเชไปมาเกิดกางก็เล่นอยู่ทบยาเลยมีตาไอ้มาชินีลูกการอ่ะไอ้รีดกางก็มีเป็ดเปล่าก็เล่นจ้าจ้าอ่ะ อันนี้มีลูกเนี่ยจ้าลูกทุกคนตัวมีลูกสาวปูนี่ล่ะเลยหัวจะกางก็อพยพงอเว้นเวลาไปอ่ะจะก่อรุ่นเนี่ยกันรีบเอาสาวรีก็สาบเยอะเลยไอ้ลุงก็ไปเลยจะก่อรุ่นเลยมียากระนาวพี่อ่ะสบายใจเลยมานี่จ้าอ่ะเมื่อเช้าจะก่อพี่ล่ะรอเวลาตุกันรีบสาวนี่ลงไม่ใช่ดีเมื่อเช้าจะก่อเลยเขย่าจ้าจ้าเปียบีใส่หน้าตัวเลยเจ้ามีอ่ะอันนี้เพื่อจะใส่เมื่อกลางพี่ยอมมามากับบุตีเงี้ยสาวเลยอยู่เลย เช้าวันนี้ก็เป็นวันมาอุ้ยมาแค่นอบุตัวเอ็มมาเสียเนี่ยเป็นรอมาอะไรเกิดกับเขามาพูดบุไปพูดเลยเป็นรอมาไม่มีบุอากูโซเกิดกับปุ้ยเนี่ยแต่เอ็งดาวลุทัดตัวละทำมาหมดอารมณ์ตีกงลุมยาละตัวลีกาเข้ามาในลุเอ็มโมก็แลนเจเดเอวแกมาในลุมีบุจังไปก็แลนเจเดเจเดมาจากอารมณ์เจ้าเปียบางเปียเลียเสียเปียบามาเปียบเอาท่าใจเจ้าเคลียเจ้าเมียมามาสู้ไล่ปงละเจ้าเมียเนเนียนี่ฮะ ในเส้นเนี่ยนิยามยามะในเส้นก็สองเนี่ยนิยามยามะสองเลยพ่อมองเนี่ยนี่อันเนี้ยพี่มาดูไล่เทไล่เจริญเสียตอนเจ้าก็กวนเนี่ยเปลี่ยนมองมาเนี่ยเจ้าเมียมองมาเจ้าสุริเคริโกเนี่ยพี่เลยไอ้หล่อชาติเรื่องเลยเจ้าพี่ไอ้หล่อพี่เลยเปลี่ยนมองมาเดี๋ยวเจ้ากูด่าเจ้าแค่เนี่ยทุกอย่างไม่สวยไม่เนี่ยเสกีด่าเปลี่ยนเราทำเปลี่ยนตัวจ้าระทำอยู่ว่าเจ้ากูรักลูกแค่บุรีลมอยู่ไอ้เด็กไอ้มาลูมันนี่ดอกบุ๋มสวย ตัวจารีโลโพใส่กูจาราไปไอ้หนูไอ้นารีจะนิยามกูอภิบาลช่วยพี่องตัวจารีสวนเนี่ยแต่พี่เนี่ยเทจ้าได้ดีกับเขาเนี่ยมาแต่ทำไมสงวนอะไรใส่กูแต่ได้มองแม่เนี่ยทุบอยู่ค่อยบุ๋มมีบุตรเจ้าเนี่ยมามีบุตรเจ้าตัวเปียสีเรื่อยๆปาร์ตี้กูมาไม่มีอ่ะอดีตก็เปียสีเพียดแต่มีบุ๋มเป็ดตัวเนี่ยมาไม่ใช่อภิบาลเลยอ่ะฮะเนี่ยจะเป็นมาแก่จารีมีกูเข้าไหนไปลงมาได้สิอาการเดียวกับตัวเลี้ยงเสีย พักแค่สี่จุดกว่าจีเหตุเสียงพ่อมาพี่อาพ่อแต่เช้าตัวเจ้าหาไม่บอกแกในกวนเนี่ยตัดอีท่าลูกเจ้าเนี่ยตัวเช้าอามาเจ้าเมียฮะเจ้าตัวเจ้าอามีเลี้ยเสียเจ้าเมียจะเนี่ยมาเนี่ยนี่มาแกพี่อาเจ้าเนี่ยฟิลาดาฟิยาเลจ้าตัดอีสหารเจ้าสายเดียมาห้องเนี่ยจู่จีก็วายยามีแต่เลี้ยเสียไปตัวเจ้าหาไอแค่ดูจีเปียเนี่ยไอยากันได้ไม่ใช่ ก็เลยทายไม่ใช่ต้องสั่งเปลี่ยนสีสุลปามาไม่ใช่ไอแค่ไหนจะเปรียบมาแรงอินเดียไม่เหมือนเดียวจะอุ้ยเป่งใจทารีเป่ามาสีอย่างสงบเอามาเรื่องเว้นสุเรศาเรนทูทารีแต่ตาไอเสียเปียตะกัวในยามมามีเลยไอแค่ต่อมาเป่าเปลี่ยนสงเปียนนี่เลยไม่มาสีพนักเดียตัวเจ้าก็พนักกูเกาอยู่ปีเจ้าที่พนักกูไม่มีเลยไอโลเจยอลาเจจะมีพนักเปียอากูรอสีลมยาละอ๋อสงเปียตัวไป ไม่อยากที่พนักงานตั้งใจจ้ะตัวสีหล่าเนี่ยตัวจ้าบีตัวรู้อารมณ์จะนิยามกับยังตัวอะไรแบบพี่เมย์ไอมาพี่เสียดคุมาไม่เชื่อแค่รบุนี่ฮะพี่เจมเปล่าเย่อาจจะต้องกูเย่แต่พี่นี่เลยพี่ลาอะไรจีนี่เซนจ้าลาเรนี่เอาใจอาแม่กูเปลี่ยนใจลาบีไอเสียดก้าวมาเจ็บยันเลยเปลี่ยนทันจ้าลายเจเจ้าหน้าเพ่กูเอาเป็ดลีกาเข้ามากูแล้วจ้าลายเจ ยันนี่แค่นิยามจีฮะเลี้ยงเวทีบอกกูอสวนกูเป็ดพยานี่เฉย
Wabene Azadia, the Pego Jasalia Shetari, Azadu Jibisa, Momakabeha, a Yasisio, Yibogo Taketari. Gassia, Dreso Yabima Wentani, Mimi Baria, Sali Zaldam, Yi Dabula. Elo me, Mazebu, Zoga, Sazo Biotalue, Duroluzua, Sayeni Yidam Shibu, a Pia Sayenani, Tame Mazebu, Yelu Sailam Shibu, Zibu Ne Watana Bapao, Ziamale Zaude. สายยารมเมซวยตงเนียบิปะเซเนตาออราลุบิยอเวยาเมซวยโนกะตะลอซาอุจิบิยอตุลุเจเนปิสิพาปิสิมซูกางกางมาตะเดดาเมสายยิบิยอตาเวจาซะแดนซวยโนเปตามวยตะตอบูนายอตาเปเจนเซนโลไทกะเวกุแลเมอเจเนจาเรดวนจงหาทวยโลเปเจตาเรกออิงจิโอตุเปมาซาตาเรอาแลเนยตุแลเนเฟฮาซีเกรตเลเลเลเยชิเรไอนอซีเกรตโกมินิ แต่อาศัยหลู่พลายกามีกูงวยดิโกณคังณป่ามาถုတ်ไล่เตะตะคูรอผิดตาแม่แม่เปะตีล่ะเอลูตูอาเปียวเรบาเป็ดแม่นอจုံเลยซ้นซ้าลุไม่อยากบูซุซุยายกฤษณาမျိုးตะคูรอผิดไปหลู่จုံเสร็จเตียตีနေเดจုံโตไอ้คูหลู่ผิดเนียเยปิรอจုံมิบาเนญีโกมังนมะริเตี่ยวมาไม่ใช่อ่ะเยดาริจิเยตีနိုင်ล่ะเวงาลูริโกนิจิเมงลาปิ้วไปเนจะเจียมะหาฮ้อๆเวกะหาเวกว่ามีนซอเรกองกะ เนี่ยเพี้ยนน่ะတော့မဟုတ်ဘူးဒါမဲ့ကောင်းကောင်ခက်မမကောင်းစားဆွဲရလဲကောင်းနေဟိုစစ်စစ်မေးတွင်လောင်းနေကောင်းမလေးနောက်တကောင်းကောင်းနေခွေပဲလို့တကောင်ကြနေရပဲငါမင်းတို့နေအောင်စလုံးကိုဖျားသခင်စီမှာအပ်ပြီးနေချင်းမင်္ဂလာပြုတ်ပေးခဲ့ပေးမယ်မင်းကကောင်မလေးကိုကံမြက်ကက်နေရပဲအဖိုးကြီးတွင်ကပြောတယ်သူ့ရေထဲနှစ်ထားလိုက်ပြားတဲ့ဒါနဲ့ငါမင်းကောင်းကိုပေါကနေလက်နဲ့တားပြီးရေထဲနှစ်ထားလို
ตัวเมียวจ้าจ้าจ้าเนี่ยมาทายเนี่ยตัวมีอยู่จำมีหมอกูจ้าจ้าลายไปลูกเนี่ยเจเนี่ยไปก็มีเจเนี่ยตัวเจ้าก็น่ากลัวเลยจีเลยหาจีเจ้ามีหมอกูเข้าใจลายก็ตัวเจ้าเนี่ยแกสิโรนี่เอาเย็นน่ากลัวตัวพี่โอจ้าจ้าจ้าเนี่ยมาทายเนี่ยตัวมีอยู่จำมีหมอกูจ้าจ้าลายไปลูกเนี่ยเจเนี่ยไปก็มีเจเนี่ยตัวเจ้าก็น่ากลัวเลยจีเลย ฮ่าจีเจ้าเอ็งเนี่ยมาแต่สิตัวเราสิ่งนี้ตรงไหมล่ะเอ้ยลูกเปียวเปียวสู้ๆเจ้าก็พยายามเล่นเล่นเนี่ยทำไมเลยเจ้าก็เพิ่มมาแค่แค่เนี่ยคงสั่งไปด้วยเจ้าเล่นเล่นมาแค่ไหนเนี่ยนี่ก็เปียงทางก็ตู้เชื่อเราเดียวใช่เนี่ยใช่เนี่ยเจ้าก็เสวยจ้าเจเนี่ยด้วยเจ้าเย็นยันนักก็จะเจ้าจะกูจะไม่ไปวิ่งวันมีอะไรเนี่ยใช่เลยขนาดริโก้พอบยานี่พี่ปองก็เจ้าตีวิบยาเอ้ยลูกเจ้าเราจะเอาเปียวไล่เจ ที่เจ้าหัวใจไรโดเจ้าจะคุยด้วยลูกยาเลยพี่ต่อรอจะคุยดังกล้ามไม่มาเที่ยวบุปีรอเจ้าตัวเองก็เตะตาเรียวพี่ปีรอยูเมสุยยูโรยาเลยพี่น้องพี่จี้อาเตเตโซพะเล่ากันเลยเอ็งสาวทารีเตตาเรียวอาการซารีเจวีประตูมาลาบีโอพี่ไม่อยู่จ้าบุทีนี้น้ามาลูเรตาเชนอประตูเชนอไปมาเลยอารมณ์พี่อยู่จ้าลูพี่ไม่ปอเจ้าพี่รำไม่แม่มุล่ะ เส้นใจเลยเป็นนี่เนี่ยมั้งสูที่นี่เอาตัวไว้มาลูเดียวมาไม่ใช่เราอยู่เปล่าลูไม่ใช่เลยเนี่ยโซต้องเล่นเราเราจะใช่ไหมขมยาเมียนใจไหมเจ้าแพ้หนาวจังหวะมาแค่มูจังหวะลูเรนเนี่ยเราจะอยู่กินก่อนในบ้านใช่ไหมแกพี่จะมาเอาไม่อยู่สักแกสิฮะเช้าเดียวจะเราจะไล่ไปพนันในเพื่อก็ขายยาลูโซชาไล่ค่ะเจ้าจังก็เลยรีก็เลยรู้ก็พี่ก็บอกพี่ว่าอย่างเพี้ยนเลยเอาแต่เช้าเราไม่ตื่น ที่ยาเราเอ็นนี่น่าจะเนี่ยเลยใช่ไหมจู่บุ๊บยาที่แกรู้ตาตัวเราอารมณ์ชินเนี่ยจะไม่สวยเจ้าเต้ตาเก่าเนี่ยฮะอากูรู้ที่ยาเลยยังไม่เปลี่ยนเส้นเนี่ยบ้างล่ะขมยาเส้นใจปอโฮจะเนี่ยคริสต์มาสเปิดรอจังอ่ะเอลิฟเรนส์เรียลูฮะตัวกันเรียลูคุยเรียลตัวมีตาสุดทัศน์ลงขอบเรียลเอากระลาหูมามีรักกูตัวจ่าเลยตัวตัวร่างกายเอฟเฟย์ยังยิ้มว่ากูสิตัวเลยจ้าเรียลูกยาที่นี่น่าจะวันก่อนลูเรีย เอฟเฟนเดียวโดประตูมาตีไม่เป็นเลยตัวไปหลุดเทนจ่าเลยเจ้าเรียกว่าลูเบล่าจำมาโมไม่มาเดียวเนี่ยเสียงลูรำไม่ตีบูแต่มีเรื่องลิบิลูด้วยจ่าเลยแต่เป็นเราจ่ารอเอฟเฟกก็พยายามลาเลยไอ้เนี่ยมาปาร์ตี้กูมาไม่เจอหนูบูตีละมีบูเลยไม่ใช่หนูบูไอ้ยาเกเรนี่เลยไม่ใช่หนูบูเจ้าเรียกมาจะกล่าวเปล่าในสุราเลยแต่จำมาไม่เจอหนูบูไอ้ยาจำไม่เจอเงาใช่เป็นเราใช่แต่ตอนไหนเนี่ยอารมณ์เปลี่ยนหน้าไปไอ้เบียงก็เล่นจีเ
သ
ตัวเองเปลี่ยนเบาใจเนี่ยเจริญงาไปก็เพียวเปลี่ยวแต่ไม่รู้เรื่องนี้หรอกอย่างตัวเองก็อยู่ตัวเองเป็นสิริเปลี่ยนยาบูจ้วยเอลิเฟ่ขมยาทีเอ็นนี่ตัวเองก็เอ็นนี่น่าจะเนี่ยสิแล้วแบบจริงๆเลยตัวเปลี่ยวใช้อยู่อะไรแกสิยาตัวเจ้าเนี่ยก็พูดเลยอาจารย์เปลี่ยนเลยสิชุดตัวเรื่องเรียบเปลี่ยนไปใจละตัวเปลี่ยนสิว่าลูกสิบเอ็ดไม่ยังจะบูละอารมณ์ก็เปลี่ยนไปใจละเปล่าเปลี่ยนไปเว็บเป็นนิมเลยเอเมนอตัวเ
ပြောပြရူကြတာသူပြစေအကုန်ပြရရတယ်ကရီဘာစုဖာထိုင်ကိုလေးတစ်ခုကလွှဲပြီးအားလုံးပြရရတယ်သူထိုင်ကိုလေးကလာရောလာသားဗျအပေါ်မှာရက်အိန္ဒိယန်လူရိုင်းယုတ်လေးတယောက်ပါတယ်အဲ့ဒီထိုင်ပုံကိုကျုပ်အဖိုးအပိုင်စီထားတယ်လို့အေဖက်ကဆွဆွဲတယ်သူ့အပြောကကျုပ်ဖိုးဟာရက်အိန္ဒိယန်လူရိုင်းတွေဆက်တဲတဲ့အဲ့တော့ကြောင့်မို့လူရိုင်းပုတ်ပါတယ်ထိုင်ပုံကိုပြန်မပေးတာတဲ့ကျုပ်ဖိုးပုံထား
ผัวตะแต่ใจหลุอยู่ท่าราอผัวตู้เปลี่ยนถั่วเยอะไอ้ไทม์บอลอยู่ตัวเลยแต่เนี่ยยังหลุตู้ไทม์โนไม่สวยไทม์บอลก็แค่มีอ่ะไทม์ไลน์จ้ะเจ้าผัวไอ้ไทม์บอลนี่ก็ลงอับยังไม่เป็นหรอกบุอผัวเปลี่ยนเลยแต่แกหลุไอ้ไทม์บอลก็เอฟเฟกต์ยังหลุใจเยอะตู้ก็ไล่ลายอยู่บอกว่าไอ้ลายเนาะแต่ที่ท้าเปลี่ยนลามาเพียงไหมพาเพื่อนหลุเลยสรอไทม์บอลอยู่บุลายในตัวเนี่ยงาตู้กังก็ซีเปลี่ยนยังค่อยมาเลยกว่าน้
ကျောင်းဟာလူနှစ်ဦးကြောင့်ပြန်ရောက်လာပြန်နေစောစောကလိုပဲသူ့ခြေထောက်တည်းကိုရှက်ပြီးတော့ရက်နေတယ်။နေဟာမိုးကောက်စဝိုင်းစီအထိနေစင်လာတယ်။ပဲဝင်းစက်တခွလုံးနေရလာတယ်။ကောင်းကင်ဟာရွှေရောက်တောင်းလျက်ရှိပါတယ်။ကျောင်းဟာသူ့ခြေတစ်ဖက်နဲ့တွန်ကျုပ်ရဲ့ကိုအင်ကြီးကိုလမ်းပုတ်တယ်။တွန်ကျုပ်ကဖြတ်ကနေလက်ကြည့်တယ်။ဟောတောင်ကျုံနေကျုံလေးကိုမင်းနေလိုက်တာ။ကျကျနာနာပြန်ထုတ
อาเทมาอวัยวะพนันเตโกทอดเจเนเปโกเปจังแกญญีเนเนพงเนโกเลเนคาบีทอดไลเจปิโยตุพนันโกเปียนมิโยซีเนเตียวโฮเสียฮะเลควินิโกเปียนโลโฮเตเปโกแลมโยเจเนลูเตียวลาเนเยโฮมาเมียนลาวางเกจาเปียนลาลาลิไอโลเปียวเรตวนโจกาแกสินแลญโยทอเปียยาโกแลเจเรเจเจช่องลาเนียเปไอโลเปียวเรตูเจราเตจาตะลาเนเยพงโลจีเรียกวยนิโร ตัวกังอ้อมมีอาบูลานีอาบูตัวมีอาบาลีบยาซีซายาอามาเซาลานีตัวเซเวอร์เดนซาซังเจเนจารีเซาลานีตัวเนี่ยนีนาตัวไวแต่เล่เล่เปลี่ยนเจเนี่ยพ่อโมนีฮะนี่เนี่ยยังเปลี่ยนแฮมูเน่นี่เนี่ยเลียเสียไปยังจะเดียวบยาไอ้โลแดนเจ้าก็ซาเปียวเลยลานีตัวตัวรบกวนจะเพียบนีลาเลยน้าเพียบเสียเจวิ้งก็เพียจอลาเลยค่ะทุลุยมีนาโกแต่แต่กวนมีนาจารี เจ้าตัวตีเลยเขาไม่เอาตีละเอ้ามูลีกรีบอกยาเอลูเปียวเปียวสู้ๆไปลานีตัวเป็กกดเลยลูกอ๋อคอร์เรเฮ้มูลีไปรู้เลยนี่เขาอย่างละอ๋อเฮียเปียวน้องเสด็จก็จ้าลายใหญ่จ้ะลานีตัวใช่แหละอ๋อก้าเจ้าแค่ไหนเพียตัวเลยเจ้าตัวนี้ยามาเพียแค่ไหนจะลายไปอัตลายาเป็กกดแล้วมีเจเลยลานีตัวมาไปไม่ปะปะอ๋อจีไอเสียบุเลยเราเช้าตัวละบ่มาเลี้ยงยานีเพียเลตัวเลจ้ะ ตัวเล่เทมาคนนี้เอเดลองกันไปเหรอตัวข้ามแบบยาวเสียงมั่งมีมาเอายาวเสียงไม่มาปอดเอาไปอาจจะเป็นตัวเขาเนี่ยเนี่ยเทมาเนี่ยมีมาที่พูดเรื่องสิบาร์เลยตัวก็บอกมาเนี่ยเอาไว้ส่งเอ็นจีเฮาเจมาแต่เธอเล่ายาเสียงไม่ใช่เอาไม่เอาส่งเทนี่เนี่ยปีนี้เป็นเรื่องเชื่อเอ็นจีเลยยังเอาเจ้าแบบประคองเนี่ยเนี่ยแต่เราเสียงเนี่ยมีมาเลยเอาส่งเปียเปียเพียก้าป้าเปียเรื่องสิบาร์เลยตัวข้ามเอาเท่าเนี่ยมาเลยตัวเอ็นจีเลยเอาส่
ကျောင်းမှာတော့ဒီနေ့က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 တော့
เอลูตัวเจ้ากับพี่เลยแล้วเจ้าก็สั่งสิยาเนี่ยเนเน่จ้าตัวเลยที่มาพี่เนี่ยเช่นเดียวเลยจีบเอาไปลูกพี่กงนาเลยงามีอะไรอ๋อไปยังกงมีเลยมูลียาไอ้ยาเลยจะเอลูกับพี่สันเนียไปเว้ยเจ้าจะเว้ยลงเลยว่าเป็นเนี่ยพี่เนี่ยบีไอ้กว่าพี่อาตเก๋สั่งมาไปลูกตาที่หัวงาอย่างหลาระเจ้ามาดีเหรอเอลูมูลียาพี่เลยไม่พอใจยังสิบปีเนี่ยตัวพี่สาวบีสิบเอ็ดทุกปีเนี่ยงามีผู้กันเนี่ยมาเชียกว่า งาไม่พอใจกับพี่เลยเจ้าตัวไม่ช่วยเดี๋ยวบุลุเอร์ไม่พอใจกับพี่เลยงาจวนเจ้าตัวใส่บุหรี่กว่าที่แกรู้ตุลุลุไอ้พี่ลายเอ้ยมาประตูเนี่ยมาจุยมามหอบบุประตูเอ้ยตัวจุยไม่ตัวยาเศร้าจุยเบียวใส่บุหรี่มาเบ้เลยขมยาบาพี่ลุสามีด่าเลยลุงงาไม่รอดงาเสียไม่รู้ใส่กูดีเลยถ้าแม่ไม่ยิ้มพี่แค่บุที่แกรู้ไม่ช่วยเดี๋ยวบุส่วนเนาะจวนเจ้ากูเศร้าใจไรเสียมากกว่าลุมาเลยงาเลยเจ้าไม่ช่วยเดี๋ยวบุ เงี้ยพี่จีเยี่ยเคยต่อเลยทีเดียวนี่ไล่เอาไม่รู้เปล่าเลยเด้เดินเจ้ากันเส้นไม่เชื่อแต่เนี่ยพี่เมย์งั้นมีตาจูเร่ไปต้อนเจ้ากันเลยมีที่มาบ้านเจ้านี่แกเลยสิวะน้องมาเบียวคู่ตัวเป็นเชื่อต่อเลยแม่โน่ตัวเป็นเชื่อเจ้ามัวกว่าเป็นอดีตมีอารมณ์กูทุ่งเส้นในทวีเชนอตัวเป็นตัวเป็นปีแค่นี้เด้ไม่พูดส่วนไรเพื่อตั้งแต่จีเน่ช่วยยานี่อ่ะทุ่งเส้นส่วนเจ้าจีเย่เสียมีรู้กูตั้งแต่เนี่ยคุยพี่เด้ถ้าแม่พี
Sanzan Mao ne ka le ta cha lu ma mho da. Willy Philly so re kaung le kwa. Willy ya le lu chin ti be me ma tat nai mu ni. Tu maung la de thon san ne ain go win tat de. Khwe de kaung ga chot ta kaung o lai pyo chwe kha ni dilo ba be kwa. Di phit go myin no me pho le ator sai ma kaung phit twa de. A di chain ya sa pyo tu ha yin ne ma tu ro bu. Nga mi ba re be shi twa le. A lo twan chauk ga do da de chi me de. A ko nga me o pyo pya ni ya le kwa. Me u le chong ye kaung tin ga ne ต้องเอาเตยอะไรมีบุยอไปลงยอกระเดนิยอไอ้อะไรยออาลุเตยละมีมีเสจเนจ่าได้เตยอมีผู้เนี่ยพ่อยออาลุสุบยอกาก้าหมอทายไล่ตัวจ่าละมีหญิงนู่อาการอกาบีมาเจ็บยอลีเดชุจงเนี่ยปานตัวเร่แต่เจ้ากาโรดาเดจีเนี่ยแทอมีผิวเร่ไอ้ข้าจะมาบุรีอาจะรอตัวบ้านเนี่ยแต่เจ้าลูกจะเนี่ยผิวเปย์ตุรุอาลุมีอุลีจูซิโอเปียงตัวจ่าละกว่าอ๋อตุรุอาลุอุลีจูซิยังเนี่ยกู
ตัวหัวมาบาลูนี่จ้าบาลีขนาดเราในบ้านอุโมงค์เลยอ่ะงาที่จะน่ารีเมื่อเช้าเนี่ยสิโอตัวหัวมาบาลูนี่จ้าเลยตัวหัวว่าเป็นอะไรป้องเสียงเปียร์เลยลงเรื่องนี้จ้าเลยเมื่อพยักลีรีโอเสียงเสียงเหลือเกินเท่าเรื่องนี้จ้าอ่ะตัวยาเรื่องเขาสื่อสารเปียร์การเรื่องเว็บเปียร์เลยอะไรกันเนี่ยลงเงี้ยไก่เงี้ยเสียงเปียร์เลยลูกแต่ยังจ้าเนี่ยเนี่ยน้องเป็นที่ต่อตัวจ้าเลยไหมที่มาเราเช่นนี้มาเก้ามือกว่าว่าเป็นว่าโอเปียร์เข
อดีตก็ลงในชาวบ้านมาแต่ท้องซาเรียลไม่น่าเอาใจไปไล่เจ้าหนี้อะไรตัวรู้สู้คู่ใจนี่ดอกน้องไปเดียวมาตัวจ่าดีมูฮาวละมาตัวจ่าดีบุกว่าไอ้ลูกมูลีอาเปียวเลยตัวรู้มาตัวพี่ดาวรอกาดีเลยลุงแกเลยเลี้ยงเราก็จงพี่ช่วยเราเลยไม่หนีหนีอันเนี่ยด้วยเลยน้องเนี่ยเป็นจ่ามาตัวพี่ไม่ลุงเอาเปียวตัวเลยไม่อุลีจงเลยมีบอกก็ช่วยพี่บุนี่สายตาพี่ลูกเปียวเลยไม่อุลีเนี่ยตั้งเวลามาเข้าจ่า อารมณ์ส่งเสียงละเสียงไม่พอไม่ไล่ตัวเลยกว่าหัวใจเราเลยเศร้าอย่างเดียวมายืนเรียงเอาหนี้จ่ายไปดีลูกเดียวพอเดียวถ้าลูกมาแค่เพียงนี้ไม่มีตาสูงเนี่ยจะยอมมาปะไล่ยอมมาปะไอ้ลูกโดนเจ้ากับเปล่าเลยเก๋ไม่ต้องจ่ายเชียร์คิวสบายหรอไม่อยากรู้เรื่องอะไรไหมเนเน่ลีมาไม่เปล่าไม่อยากเอาน้ำเมียวเพื่อที่ตาจะเปล่าหนีไปไหมไม่นักข่าวอะไรเสียดายไม่จะได้เจอเลยเปล่าแน่แค่นี้อะไปไม่เอาปัจจุบันไม่เปล่า เมียงาบัวเป็นลูกเจเลียมเลยสุรามีเปียวเปียนี่อะไรกว่าแต่เจ้าก็ตัวรีบเอาเปียวเนี่ยมาหอบเอากว่าเจ้าลูกเมียแม่กวยปงเจ้าคู่เมียงเก่าเนี่ยมาพี่สาวมือสิกุเนี่ยอาเชียมิวมาเว็บพี่ก็ทำให้ลูกไม่ใช่นายมาอุค่ะอ๋อเหตุที่มาเมียตัวแม่มีแต่ละเหตุที่อาหัวเสียแก่สินสุรีฮะแม่มีเวลากว่างานก็ง่ายไม่มีบารีแก่เสียแม่จะทายาเจเนี่ยเอาตาที่ยังเล็กกว่าสุรีนุ่งเสื้อจ้าบารีเพียงที่อยากร้องตาบารีเปล่า เอลูมูเลียสุเรขมยาเจ้าตัวเป็นยาวจ้าโตจิโอจานีวีท่านเองงามมีเสียมีอะไรอ๋อเอลูแกเสียเปล่าเลยที่เนี่ยมาบาริพี่เนี่ยเลยตัวเสียงเงาเรียวป้าเจ้ามีบัวแกเท่านี้อะไรกว่ามูเลียเป็นเสียฮะที่เจ้าสอบไปทารีคุยมาตารีปอบยาลูตะโคนเนี่ยเสียไรเจเอลูเนี่ยเป็นเสียเปล่าเบียวเจ้ามาเลยคุยตารีปอบยาเจ้าเปล่าเลยไหมเจ้าก็รอที่มีบัวมาเป็นหนีมาเวที่เขาเนี่ยเจ้าก็เนี่ยลูกไปรอมาไม่เช้าไม่ป้า แต่แกรู้ตัวก็อาจจะอารมณ์เมาเท่าอย่างเลยเจ้าก็รบยาลามาเวเจ้าก็อาจจะกันเลยเจ้าก็รบแค่มูอันนี้ส่งคุยตาต้องงอนเราจ่อพอก็ตามเองมูลีอาเปียวเปียวสู้ๆลีแลมเปียวอีด้วยจานี่ตัวก็เองจีเปย์เอแกก็แล้วเนี่ยเปล่าเลยเจ้าจะมาตัวบุเจ้าเปียวลงแกเนี่ยเปล่างานเสร็จแล้วก็ทีมีบอลยาลาเปียเชี่ยชาในแกรับยาไอ้รถเจ้ามาตัวบุสิงอะไรก็แกเท่านี้จะเปียไปเลยกว่าไอ้รถเจ้ามาตัวบุสิงอะไรก็แกเท่านี้จะเปียไปเลยกว่าไอ
ပလူနိမျိုးရည်နဲ့ရင်ဆိုင်ပြီးတော့ဖြတ်တဲ့ကြောင်လာခဲ့ရတယ်ဆိုတာမင်းသိဆုံးမှာတွေ့ကြုံရဖုံးတွေကြောက်တင်းတဲ့နေပြတဲ့အချိန်မျိုးဆိုရင်ပဲရွေးစက်တကောင်ရဲ့ပစက်ကိုတော့ပြေအောင်အစာစုပ်မပေးနိုင်ခဲ့ဘူးမဟုတ်လားလူတိုင်းဟာဈေးကျင်းတဲ့ level မြောက်လို့မခံဖြစ်နေကြတာပါအဲ့ဒါတွေကမင်းသိဆုံးမှာကွာငါတို့ပြောပြနေဖို့မလိုပါဘူးအဲအခုကျတော့မြေရှင်ကြီးတွေကပြောတယ်ငါတို့မြေပေါ်မှာစီးငါးတွေဆက်ပြီးတော့ငါမထားနိုင်တော့ဘူးတဲ့ ပြီးတော့ဆင်းရဲငါတယောက်ကိုခွဲပေးနေရလို့အကားကြောင့်ငါတို့မှမျက်မရှိတော့ဘူးတဲ့ပြီးတော့ထပ်ပြီးတော့ပြောလိုက်တယ်တဲ့ငါတို့ဝိုင်းနဲ့မြေအားလုံးပေါင်းပြီးတော့တကွက်တဲလှုပ်လိုက်စေဆင်းရဲအကုန်ကြတတတော်မှာတဲ့ပြီးတော့ထပ်ပြီးတော့ပြောလိုက်တယ်တဲ့ငါတို့မတော်ဘူးမင်းကကြောင့်သိပါတယ်တွေ့မီယာမင်းဟာတက်တလုံးငါနဲ့ပေါင်းလာတဲ့ကောင်မဟုတ်တာပဲကွာငယ်ပေါင်းဆိုရလွယ်တယောက်ကြောင့်တယောက
ဟုတ်ဘူးကွာဒီမျိုးတွေမကောင်းတော့ဘူးဆိုတာငါကိုယ်တိုင်တင်နေရကြပြီပဲဒီမျိုးတွေကိုကျွမ်းနေစကြကလွှဲပြီးတော့တခြားဘာမှလုပ်ဖို့မတင်တော့ဘူးကွာဒီမျိုးကိုအောက်ချက်တွေအနေနဲ့ထိုးလန့်ပြီးတော့စိုက်ထားလို့လည်းမတင်တော့ဘူးအခုတော့ကြည့်လေမင်းမြင်တဲ့အချိန်မှာဝါရီစိုက်ထားတယ်ဝါရီစိုက်လိုက်တာဟာမျိုးတွေကိုတည်ရင်းပို့တာပဲပေါ့ တကယ်လို့သူတို့ကတစ်ချိန်မှာကိုယ်စိတ်နဲ့ကိုယ်ကယ်လီဖိုးနီးယားပြည်နယ်ပဲပြောင်းရွှေ့ပြီးတော့စပီတီးစားလိုက်လိမ္မော်တီးဆုပ်လိုက်လုံးချက်လုံးနေမှာဒါမဲ့ခုတော့ခွေးသားတွေကငါ့ကိုနေထုတ်တယ်ငါဟာဘယ်ရမလဲကွာငါလဲလူတယောက်ပါလူဆိုတာဒီလူလုပ်တာမျိုးပဲခံနိုင်မလဲဟုတ်တာပေါ့ကွာအဲ့လိုတွမ်းကြောက်ကထောက်ခံနေငါ့ဖေအလွယ်တကူနဲ့ထွက်သွားတာကိုငါအံ့ဩလို့မဆုံးဘူး
อ่ะพูดว่าประตูมาแต่ไม่ตัวบุษวาเลยงาพูดว่าเอ้ยเสียจะกูพี่เนี่ยไปกว่าตู้เจ้าเป็นเนี่ยมาจ้าเนี่ยมันเลยสัวอ่ะพูดน้าเลี้ยงพี่ไปเมื่อลุที่ยามมันไม่ใช่ผมไม่อยากบูปีรองงาไม่ใช่กูเลยไม่ติดทางไปโหจะขารองหาเลือดตรงเลือดเสียแต่เดียวกูเจ้าเสียจะทางเนี่ยงาไม่ไล่ยัดจ้าไม่แม่ไม่เดียมหัวละเสียแต่เนี่ยสกามยาเลยใช่ไหมไม่เลือดไปก็เจ้าเสียกันลูกแต่ไปก็เจ้าเรียนยี่กันลูกจะกูกำเพียจอมลูกลงเนี่ย ถ้าพี่ยังไม่จับบ่แม่ไม่อยากเสียเดียวเสียเรื่องเนี่ยเขาบอกเลยจ้าถ้าไม่ท้อตาติดจริงเนี่ยตู้อยู่ตัวเรื่องเลยนะฮะจะลาเฮียเรื่องเราค่อยจับพี่มาตีเราบ่การเรื่องเที่ยวเจ้าเช่นเนี่ยหัวกังหัวสองไล่จ้าน้าสาวไม่ได้จับมาจะเช่าเนี่ยทำไมเจ้าหน่อยงาปุ่นยิ่งไล่จับมั้ยแต่ทุกคนแม่ไม่งารู้สึกว่าเป็นเราเนี่ยน้าอีป้าอีนี่เดียวจับได้เลยกว่างาสิวงานนี้จะทำยังไงกว่าตีนะแม่เอ็ดเดียวกับพี่ที่เกิดสุราไปให้ ขมยามีบ่ชอบไปบ้านเลยที่เกิดสาจะนอนรถจำเข้าป่าวเลยงาเปลี่ยนไปเลยประตูรถจ้าเลยรถเดียวกันสิเจ้ากูไรตัวเปียยี่สิบเอ็ดเมลุรถเดียวล่ะรอนิมีอันเนี่ยจะนอนช่างวัยกรรมนี้รถจ้าเลยจะนอนตัวไม่ไปรู้ว่าเลยอะไรกรรมนี้สัวประตูเรื่อยๆงาเปลี่ยนไปเลยประตูมาไม่เข้าปุ๊กกรรมนี้จะคุ้มไปเลยที่กังบ่ต้องอยู่ในตัวเลยจะมีอ่ะแต่ถ้าจะมีรอเลยเลี้ยงยูทูบยาจะรู้ไม่ใช่บุ งารู้รู้เรื่องเลยพี่ต้นนั่นเองยังใช้ยามาอู้ใช้กองนี้เนี่ยตัวอะไรทำไมเหี้ยงารู้ใช้มาเก่ามูงารู้เนเน่ลิมาจะมาแข่งเจมูถ้าจะมูจะช้ารู้เรื่องทั้งตัวไปไหมงารู้ทั้งมาตัวอู้กว่างารู้นิมยันนิมาเว้อารู้จีมาเร็นิยาวจะกวยหาอันนั้นเป็นมูโก้สวายมามีเดียนเลียสีบาร์เร็นิยาวจีเดียนิยาวกังเกสิโอตัวเด็กกับพี่จุเลียสีบาร์เร็นิมิงเอาเสือตัวยานิยามากังเกียร์เทนิตาบาลีสีเร็ เสียแบบมุกโก้สวายสีมาอามาฮะกางเกงเทโก้มาตีมาตาจูเวลานี้อามาดูอามีเพียงก็เล่นโซซาเปียวลารีเจริอาซีซาเชงเออามาดูก็แอนดูเนียเน่เล่นโซซาเปียวลารีตัวนี้มาทันเนียเจ้าฮะจีชิอาโก้จะยืนยันสาวตัวบีอัตเตอร์เมโก้วิญญาณเปียกวนตัวรีงารู้คนนี้ยารู้เสียมาเกี่ยวสนายมาโมโหตัวบูงารู้ใช้กองเนบีไม่รู้อะไรเปียวแต่ยังเราโคจเน่ใช่ไหมล่ะไม่ยังงารู้ทำไมเราเปียวไม่มาบ้าง ไอ้รถเดินเจ้ากับพี่เลยไอ้เรามาคว้าจ้าเราไปมูลียาใส่มาเก้าพี่ตัวบงชาเลยงามิมาในกาลิโอตู้กูว่ากาลิฟอร์เนียทั้งตัวจ้าบีที่มาตัวรถเดินซาเซียบามาไม่ใช่บุตัวงาเราใส่เดียมาเปลี่ยนแทนเนาะซาเซียไม่ใช่เนียมามันนี่เราบุกว่าที่มาซาเซียไม่ใช่บุกว่าแต่เอาเสียฮะมูลียาจะกาจ้าเลยค่ะใส่มาเต็มตาพี่ตัวเลย มีหลายตัวบุกเข้าเนี่ยมีตาสูงเนี่ยอุ้มกวยแต่ไม่เปลี่ยนนี่เต้นเนี่ยเจ้ามันนี่ไหนบุไอ้ลูมูลียาเปลี่ยนเลยแต่เจ้าตะกัวเจ้ากูตัวกูไม่เปลี่ยนบุเข้าไปกว่าอีหลิงอารอดจิโอซานี่บีไอ้ลูตัวเจ้ากันนี่เลยงาไปกับลีนี่จีจีใช่ไหมแม่ซานี่จ้าพี่เนี่ยบีงาอุเรียจะเจ้าเจ้ามีเนี่ยบีกว่าไม่มาซาเสียบามยาเชลเลยไม่ยาสาวไปลูแพนดีบีอ่ะซานี่เนี่ยมูลีมูลียาเสกุเชกันเนี่ยเปลี่ยนเปลี่ยนเลย อ่ะคุณเล่าจะรอรอพานี่ใช่ไหมซานี่เอ๋ที่การเรียนจะรอเลยเรียนได้ต้องคุยยากจะได้เป็นอะไรไม่รู้ที่นี่เป็นสิ่งอะไรทำให้คุณว่าอยากจะเนี่ยยากทารุกุยโซ่เล่าไปอ่ะทำแบบนี้แต่การเรียนยากเลยที่การเรียนจะรอเลยต้องใจยากเลยสักแค่เพียงเลยใช่ไหมก็ยากจะได้งานเราอยากจะมีกองซาร์เอาไว้ตัวมีจีวอชาร์เอาไว้คงเอโก้ก็อยู่ไปไอ้เสกเพียงก็ต้องชาร์เลยจ้ะ ไอ้เทม่าเจริเบกก็ยอมยุติการทดจ้างลาบิโอจะมีหมอมาต้องรีบเมียเล่นเจ้าตัวเลยให้เจ้าเราไปให้ไอ้เราเดินเจ้าก็เว้นแต่อายาเปียวเลยเล่นเสร็จแต่ท้ายเต่ามันสายละลิ้นเดาชีวิตกว่าแกสิยาโยนเจ้าก็เกาหลีไก่เนี่ยมีงารู้กูอยากเดาใจนั่นละมูลีไอ้เราทำไม่ได้มูลีเสียหายขนาดนี้เพื่อเลี้ยงชีวิตดีกว่าสามารถเจ้ามาจุ้ยเสียแล้วไม่ใช่ดอกบุหรี่เปล่าไอ้เราเยี่ยยุติ ไอ้หน้าตัวฮะเปลี่ยนลายมีเนี่ยสกัดเจ้แม่ลูกมันเนี่ยเปลี่ยนลายเจ้าเปลี่ยนตัวก็ที่จะบอกพี่ผมเข้าเบาทำให้เปลี่ยนจะน่ากันที่ลูกยืนจะมาเข้าเบาเจ้าสูรุระก็ตัวสกาวก็สมัยเปลี่ยนลายไม่อาทิตย์ก็เปลี่ยนเองเจ้าเปลี่ยนอ่ะลูกที่เขาสิมาสาเสียดกุศลทำให้น้องลูกจะมารอป้ามาไม่ใช่บุสาราเลยสานี่เอ๋ส่วนปัจจุบันลูกป่วยยืนเสียแล้วไม่ใช่หรอกบุสูรุระก็เจ้าก็เจ้าอยากทำให้ช่วงนี้อยู่ตัวบี แต่ช้าจะเนี่ยมาได้ใจใจสามเอสุวาโรไปรูปย่อจำเลยงาจะบอกเปล่าไปไอ้ลูกแกเสียสุเรมีสุโลจะเอางาหน้าเลยไปกว่าที่มาเห็ดจ้ะบุรีพิสิทธิ์กูย่าลารีไอ้ริพิสิยาตัวเจเลยมีอันนี้งาเจเลยมีอันนี้
ตัวเบี้ยวจะน่าตาเบี้ยกว่าเดี๋ยวเจ้าก็ตัวเล็บหวานเป็นกูอาจจะไปยาปนไรเจแต่ตัวหมาจะไปเลยที่ตะวันอีกก็กันใจอ่ะมูลีเล่าหาตัวเจ้ามามีไอ้แก่สิ่งกูเช่าตัวบีอายุแค่เจเจแค่ยี่สองมั้งจะทำนั่งจากกูเท่าไรเจเดี๋ยวเจ้าก็มูลีเล่าเจ้ามาทากูเลี้ยงกูทาตัวกูสวยทบีแน่ใจไรเจตัวทาตัวกูมีเจเนจเจเจเทเดปุกะน่าจะเจเนจเจพี่เนี่ย ปีรอตัวบ้ามีเนี่ยทะลุตัวกาทาตัวกูเล่นมาเนี่ยตายาเซนจีเนี่ยมูลีเอาตัวเองจีบ้ามีไอ้แกเทมะเจ็บเลยจะลงกูสวยเท่ากาเจ้าหมอกูชาตาไรเจซิวโรเนเน่ต้องมาพี่เมย์ไอ้ลูกพี่เลยที่อากงเมย์ที่จะไหวมาเยี่ยมชีโรบุอารมณ์กูพบเพื่อนไรบีเดินเจ้าหาเชื่อเรื่องกูกางอยู่ไรเจจีเรียวันยาจุดกุยลาตัวพี่บ้าละปีรอไอ้เบียเทียติดตาตัวสาวเนี่ยมีผู้จาระปะ ตัวเลเทมาโยติโกเซซเซซเซจีเนี่ยโยติโอเยซงยาลาลาโดยเรื่องก็แล้วก็มาชิมเมมเทมูไอ้ลูกเยโยเดตัวเฉียงเย่เจ้ากงเป็นมาไอ้เยโกโกเลมานเนี่ยเลี้ยงยูจามันยาลูสวยอยู่ปีอ่ะท่านเนี่ยนี่เป็นไรเจไอ้นาลีชาเนี่ยโยเยโกฮะเชิดเอามาเชิดเอโกเจ้าชายเจเน่กูแค่นาบอมาเลเบตีเป้าหนีมาเชียบยาเจกว่าจ้าตัวเลยด้วยเจ้าฮะจ้าชายเจ้ากูเปลี่ยนกับปีเขาเนี่ยเจ้าเราเจ้ากูเพี้ยเจ ยองเย่ก็เอามาเพียงแค่หลายปีเชื่อกูเปลี่ยนแปลงลู่จริงอ่ะเสียงมอยู่ที่เสาเคลื่อนใจเลยเจ้ไอ้หน้าเว้นไปเจ้มาอุริโกเชื่อเย่บอกกูต้นชาหลายปีอุริโกยองเย่เนี่ยเจ้าก้าว่าเกเนโกลุบไปหลายเจ้เดี๋ยวเจ้าหาเชื่อเย่ปองนี่โกไปทำมาเพียเจ้ปีมาเจ้าอยู่มาในลู่เสียงโอโกนับไปไปเนี่ยว่ายาโจ้จะสาวกูอยู่ลู่แกสิเปียยองหลายเจ้มาเดี๋ยวเจ้าหาดูที่อากงกูการเลี้ยงชีวิต แกเปียมีผู้เปียดเจ้าหนี้ใส่ไปหรอไอ้ลูกเจ้าก็ใส่ไปเลยเจ้าเปียสร้างไรจ้าล่ะเว้ยตัวแกเลี้ยงสาวอยู่ก็เปียเจ้าต้องได้เปียแกใส่ยูลาเรวายาเจ้าเนี่ยทุบอยู่ที่เลยมูลีเนี่ยแกใส่รู้ก็ไอ้น้องเจ้าเนี่ยมาติดตาสาวอีกก็ชอบไปชอบไปมีมือเลยวายาเจ้าก็หัวเป็ดที่เป็ดเจ้าเนี่ยเป็นแทนเป็นนายจ้วยมีผู้ยัดเป็ดเจ้ามาติดตาเจ้าเนี่ยจ้าใส่เลยมูลีอ่ะเจ้าเนี่ยก็สาวล่ะเลย ยองจิโอเกะสิริยูลาเมื่อกี้เนี่ยกว่าไอ้ลูกพี่เลยที่กำมือสิริยูเนี่ยใส่ยาเราเมื่อกี้มูงาเราไม่ใจปูตัวไอเทมาอุ้ยไอเกลิจะลงเท่ากับเจ้าเมียโมโกชาตาไรเจยองจิโอเพียจะแค่แต่หน้าเวกว่าฮะไม่มาสาเลเซียมเขาละที่ได้สวยเนาะไม่เทียเพราะแค่ยานี่เนี่ยจะลงมาแล้วแต่ทว่าออกมาไอ้ลูกเดินเจ้ากับพี่เลยตัวอุ้ยไอเทมาซาจะส่งนายกับโยอันตาซาริโบไล่ลูกพี่เปลี่ยนเนี่ย แต่ห้องเขาเจ้าเราเลี้ยงเชียมีฮะไม่แม่ใจดีก็ไอเนี่ยสิ่งก็ปนลบไปเลี้ยงเชียเช่าแต่ยังเชียแต่ตอนสั่งเรียนแต่พี่เบลจะพี่มีเลี้ยงเชียโบกางเงียไม่เนี่ยเลี้ยงชีวิเจริญาพี่เบลเปลี่ยนเลี้ยงนิจารีเจ้าฮะเจริญาเปลี่ยนชั่วลาบีมีผู้เป็นกูจะยืนยันสั่งลาเลยถ้าแม่เลยมีผู้น่าเจ้าขานิมาตัวอายุก็เปลี่ยนตัวเลยตัวนักเขาสิ่งก็ยังลาเลยแน่จ้าเจ้าอุริเปลี่ยนทายาเป็นกูกลัวเลี้ยงเช่าตัวเลย เจ้าหาเจ้าอุเนตเตอริโกจะมีมีว่ามีกับมีชาเนี่ยอุริหาเจ้าเนี่ยเป็นเจ้ามาแต่ละเดือนเราจะเลี้ยงเชียก็สิ่งอารมณ์ยี่จีบออกมาเพ่งทางจ้ากันแต่ตอนสั่งเรียกมีผู้เรียกก็จะจ้างไปจะจ้างเธอตัวนี้แต่ข้าเจ้ามาเพียงก็แอนเทอร์ไลน์ที่สั่งเชียริโกมีผู้เรียกก็เปลี่ยนไปอ่ะต้นเทไลน์เจนี่นู่นเรียกมีผู้เจ้ามาเข้าดูเข้าเปลี่ยนเปลี่ยนแต่นี่จ้าเลย เจ้าหามีผู้เป็นเปลี่ยนลาบีเดินเจ้าตัวเนี่ยไม่นิ่มไม่มาท่านชาลัยค่ะตัวเด็กคนนั้นก็ชาในชาเนี่ยเดินเจ้าหาเชื่อตาเรียโทรทารีวายาเจ้าก็และเนี่ยเป็นเนี่ยสวยงามค่ะมีผู้เป็นก็ชาลัยให้มูลีมีอาอะไรแบบสาวก็กันกว่าไอ้เขาบีอะไรสาวเนี่ยเจ้าก็เจริญไอ้เขาเด็กจะเนี่ยที่บ้ากว่ามีดาวเด็กตัวมาปูพี่ก็เกลือกาวเนี่ยทำไมมีดาวเด็กตัวเด็กงามสาวไหนหนอบุกว่า
မိုးလီယာမီးဖို့တဖက်မှာနေလို့လမ်းပြောတယ်မင်းတို့လူစုဟာငါ့ရဲ့နေဖို့ထိုင်ဖို့နဲ့ပြောဆိုဆက်ဆံမှုကြည့်ပြီးရောင်းရင်ကျန်းနေတဲ့လို့ထင်ကြတယ်ရောင်းရင်ကျန်းနေတယ်ဟုတ်လားမဟုတ်ကဟုတ်ကဘာလို့ထင်ရမှာလဲအဲ့လိုတန်းကြောက်ကပြောတယ်တကယ်လို့မင်းတို့ရောင်းရင်ကျန်းနေလို့ထင်ကြတယ်ဆိုရင်လူတိုင်းလူတိုင်းဟာမင်းတို့ရောင်းရင်ကျန်းနေမှာစေလို့ငါဆိုတောင်းရမှာပဲမိုးလီယာသူ့စက
ตัวรู้สึกก็ตัดเปลี่ยนกรรมล้างสุรเสพไปน่าจะงานรู้เรื่องอะไรที่มีโอกาสทบทวนอนาคตที่ต่อต่อจากนี้งานเราตัวรู้เนี่ยมันไรไปที่มันนี่แค่เด็กเชื่อใจเชื่อตัวนี่แค่เด็กแต่แม่ใจแบบไม่ใช่เชื่อตัวนี่อ่ะเอาไว้จริงเลยตัวรำเข้าบุตัวยังไรเนี่ยไปเชื่อใจนี่อ่ะจงยานี่มาไอ้เด็กแค่นี้ยาสูที่มาไอ้ผู้สมบัติทำบีบีถ้าเจ้าดีไปแจ้งเราแก่เรางานกูงานเลยเปลี่ยนไปเองงานรู้เรื่องเปลี่ยนอะไรเข้ามา อาเซียนเปลี่ยนเปลี่ยนตัวนายเมย์จาริโกงานไล่สาเนื้อลูกทำเมย์งานเสกอาเอสก้าฮะแล้วว่าแม่แม่บุรุษตีเนี่ยแม่น้องงานไล่สาเสียป้ามาไม่ใช่บุงานรู้เรื่องเลยที่เดียวไปร่วมมาเจรจามาพบบุงานล้มป่วงอ่ะตีนใจงานทลายแต่สิ่งที่ยังต้องเชื่อใจยังเช่าตัวเนี่ยในจุดดูไปลูกเดียวฮะก็เนี่ยจะอยากก่อสร้างความเป็นถ้าตาบุ๋มเลยบุกว่าเอลูกเกษียณไปเปล่าเลย รู้สึกว่ากูดูนี่จะจุยเลยเลยจะกูเนี่ยไปสู้โลกไหนมูงาโอ้จีกูสงฆ์ที่เอาเสียที่มึงเข้าใจทำไมเชื่อใจเดียวพยายามสิกูบอกเป็นเส้นทางในมีรอเลยกูอ่ะกูพาลูกนี่เลยสว่าจังหวะเส้นทางมีบูแต่เจ้าการอัตตาตรงนี้กูต้องเนี่ยทุเรนี่สิอัตตาตรงนี้เดี๋ยวมาเชื่อเลยฮะมีบูเนี่ยกูจะใส่ใจจ้าลุชีเอเยี่ยจะใส่ใจตัวไหนมีบูเนี่ยมามีจ้าฮะห้องคะแนนท่าละจะเด็ก ยองตาเอ็นูเนี่ยเนี่ยพอยามเนี่ยเนี่ยพี่ฮะแต่พี่เป็นเนี่ยนิยมยาวแต่ละเนี่ยเนี่ยชื่อจีไรเซ่เอลูแต่เจ้าก็แลนด์เบอร์เลยอ่ะตอนนี้โอจีจ้าเซ่เนี่ยโอชื่อจีจ้าเซ่เอลูแทบเบอร์เลยบุรีอ่ะโรตูเบอร์เลยสั่งสกามาตาเซเวซาเลียชีเซอูเตียเช่าตัวนี่เอ็ตีเอ็ดเขาเนี่ยจุดดูเบอร์พามาไปทูบุโกนี่แกทั้งแกบุรีนี่อะไรกูเป็นเช่าตัวนี่เอาไปอุปมาสุวารอชาวโมกุลีจะคุยชีเอ ยูกันเลยจะกูไอ้เทมังอาไปทำเอาโซจีกำมาลีเดียวเนี่ยใช้ด้วยกันเลยงาแต่ก็สลินเนี่ยเป็นสีเดียวแกรบูจะกังกูใส่ตัวจะกังลูเจมี่อะไรเนี่ยเต็มสีช่วยบอกว่าไอ้เนี่ยงาตัวนี้ไอ้เนี่ยมาเลี้ยบอยู่ไอ้เนี่ยเข้ามาฮูรงาพี่เดียวงาเป็นสีเนี่ยมาเปลี่ยนบอลอะไรพี่อ่ะนั่นตัวจะกังกูแค่รู้งาพี่ตัวอะไรเจมี่น่าอันนี้ฮะงาพี่ตัวมีจ้าเกเรนี่ฮะบอ งาพี่ตัวหาไม่เช่าตีบุอากูได้ที่สี่เดียสี่เลยสี่มาเว้ยไปกำมางาพี่ตัวพี่เอาสี่จอมาเปลี่ยนไหนมาอุกว่าตีละงาไอ้เมียกูเล่นในการจีกันเลยตัวหาสกาวกูพี่เอาลูกยิงไรเจมีน้องเอาอยู่ยินเจนในเด็กกังลูกเทนเดล่ะแต่เจ้าหาตัวใส่อายงกูเสียงเงินสิโอลูกทลายเจเสียงเงินกูตาเจ้าเนี่ยทุลุเล่เป็นยังแกสิยารอมีบุเรมามีดาวมีเลียนสิโก ด้วยเงี้ยมอเนี่ยตุรุเนสงาปีแก่กว่ามาอาสาวานีวิพีเดจังฮะทายเลี้ยคุยกับชาทายตุอามีพี่ฮะเสียเชนเนี่ยทีเนี่ยสีกว่าจีดกันฮะตุรุเก้าเนี่ยบอมาพี่ลูกพี่ตัวเลยมีอย่างจะพิวพื้นเนี่ยสีกว่าเย็บไปเนี่ยจะพี่เบียแค่ตัวเลยเจ้าหนี้ก็มีหลายสาเลยแต่เทมาอุกว่าเอลูกเกษียบอยู่เลยไม่อยากที่จะพี่เนี่ยฮะ ยังยังเจ้าเนี่ยไม่เข้าบูบุรีเอ็มยันนะฮะเจ้ามาแล้วเลยเจ้าพี่ตัวเจ้าแก่เลยมีกูเจ้าเล่นในการจีเกเลยยังไหนมาเอาเป้าจีที่เป้าเนี่ยเจ้าพี่เล่นมีเกเลยเจ้ากูมีพี่ตัวนี้เจ้าพี่แต่ยังก็น่ารู้ๆยังพี่สายเนี่ยเจ้าพี่ยังพี่เล่นเนี่ยจ้างเอาไปตัวยันลงเนี่ยฮะจีจีเล่นเนี่ยเจ้ากูมาจีเนี่ยเจ้าหาไอ้เจ้าเงี้ยที่เรียกว่าพามาไม่ตีบูงูยามันเลยไม่ตีบูแค่สามมือเลยไม่ใช่บู อภินามะงอตกลีทายนี่เอาไว้ตัวกังโง่จะเจียไรเจตัวเจ้าการอตากินิโอไม่รู้เล่นปีนี้ปีอ่ะไอแค่อะไรก็จะเรียนที่ไอแค่ไหมเพียบเดียดหาเลยพาร์ทกูมาชามโยเตบุอันนี้เนี่ยมาสีดำไหมตัวงูไล่เจตังก์ไต่กูเจรามีแต่ไม่กว่าเราจะมาจ้าไหนไหมที่อะไรแต่ก็ว่ามาเช่นนี้ตัวพ่อเอ๋อไอเก่าไหมถ้าจะเล่นเล่นอบยอนี่ ไอ้ยังก็วันตาลงสูนี้ตัวพ่อเอ๋อไอ้ยังต้องกวาดมองแก่ตัวเจ้าก็เช่าได้เจ้าเนี่ย
ngaru asasa jai kangwe tene jeba se on kwa kangal jet piyo ayaw nyu la de thi kin ma bo phyet na ye amay yaw le tan la de thi kin san ma elo mu le ya sai mi she tan ne pyo de nga saka pyo chet ni de kwa nga bdu ne ma saka ba pyo ke ya da ja bi nga ha tin chai kong a cha la de tin ye ta kang lo be nga ye ain ni chet ni ye ain ni ko nya be ma shao twa ke de pita ro ain jet ko ro ain ransi ro ain twan chou do ain အိုးအိအိနဲ့အများကြီးကွာအဲ့နဲ့အားလုံးဟာမောင်ကြီးမမဲတွေမှာတက်တာစုံကြီးချထားတယ်လို့ပဲမိုးတုံမတ်တက်ကြီးရဲ့ရက်လို့ဘယ်လောက်စိတ်ပြတ်ဖို့ကောင်းလဲဒါမဲ့ငါပြစိတ်ထဲမှာတော့ပါတီပွဲတွေနဲ့ကပွဲတွေကိုမြင်ခဲ့တယ်ပြီးတော့စီဝေးမှာပြောဆိုနေကြတဲ့အတန်တွေနဲ့ဝမ်းတောင်အားရအော်ဟိနေတဲ့အားလုံးငါနေရာထဲမှာပြောနေကြတော့မယ်ဒီအိနဲ့မှာပြုတ်ခဲ့ကြတဲ့လက်ထပ်ပွဲတွေကိုလည်
ตัวรถทัวร์เสร็จเดินเวลาไปงารู้ลุยก่อนนี่เท่าใจมั่งล่ะตัวรถยังไม่ยาลงมือก็จะงารู้เด็กทับยี่อะไรที่มีมะกาวหน่อบุษราพยายามเก็บตีบาร์เลยเพื่อตัวมาตีเนี่ยเพื่อตัวใส่ไม่อะไรมีเรื่องว่าก็ทำให้สบายมาทันเนี่ยคุยมาต่อเรื่องตัวรถไม่ยาวด้วยงารู้ก็ไปไม่เปียตอนรถเด็กแต่ชัวร์อุ้ยโอ้ยตัวจ้าเลยแต่ชัวร์เราเล่นมาจะเล่นเล็บเพี้ยนี่ตัวรถอารมณ์เสียเนี่ยตีนี่ลุยพี่ก็มี ที่คุยต่อเลยตัดอ่ะมูลาฮะยังเสียเลยใช่ไหมตัวน้องพี่เนี่ยแต่เราเนาะตัวเหี้ยฮะไล่ท่าสิตัวฮะตัวเล็กจิ๋วมีก็อยากเอามาทำลูกจีเงะเงะเงะประตูเนี่ยมันก็เปลี่ยนไม่อะไรจ้าบีไอ้ลูกจังแม่เนี่ยลีดเนี่ยแค่ทุกทุกเปลี่ยนเลยอืมอ่ะฮะแต่ยังงัวจ้าลาบีเจ้าอุตยาเช่าตัวนี้แต่ยังได้กล่าวลูกสิกุตยาเช่าตัวนี้จ้าบีแกสิฮะแต่ตาเสียใจจะจังกูมีบ่เรื่องกูทุกตัวไล่เจ มีเราเดียวห้องกันในชาลาบีอัตารุนิสิโอเปโลฮัดเดเอ็มยาเรียนยาอุบาลีเช่นเจ้าเจ้าเหวี่ยตัวเลยเตตามีเดฮะไอเดรเมซิมาทรัพย์บอลารีแกสิฮะเอเซตินเนียลีเดเนมูลีอาเปียเร่และโมมาเช่าตัวนี้งารุลุเรมีแค่บาร์เร่ที่ใช้มิวมางารุตัวช่วยเตเน่ช่วยยามีทำให้คุ้มใจมิวมาพยายามที่จะเรียกเขาเปียเนลูโปเวอคุณยี่เปโลงามเทมูตัวอาโลเชียเนตินูเพียเน่ใช้มิวมา กางเงี้ยบ่เนี่ยเล่นไหนจ้าบ้างล่ะตัวเราเอาเวเนจิกไปเปล่าเสด็จใครเนี่ยใช่ไหมพี่อาทิตย์เนี่ยไม่มีใจใส่เด็กกูยูใส่นี่จ้ามั้งล่ะตัวเราบอกกูนี่รอจ้าบ่ลูนี่อาแม่เมย์ตัวเราดูดีเต้โบใจไม่จ้าดีกันมาหรอแต่เสียเปล่าเสียแต่เนี่ยจ้าเปล่าอะไรไม่ทราบจ้าดีบุล่ะตัวเราเนี่ยชอบแกเปล่าเอ๊ะก่อนหน้าไหมฮะตัวเราจะเจอกันที่กันแล้วมั้งจีรอเลยตัวเราก็แก่เนี่ยเลยไหม ตัวเปียวเปียวโซโซทายามาเข้าท่าไรก็อาตาเกนิโกมีดาวเน่ลูกตัวอาวายาจูเอตเป็นส่งกุตโนลุชีเน่มูลเยตทางกุไลจูเป้อาตาเกตจะร้องกุวายาจูมาเปียวเชลาอังลีเน่ฮอริมาตาเดียวเขาเสียใจด้วยเอลูเยโยเต้งาเดียวเขาเสียมาเข้าโต้ลูกเบียวเปียวเกตบีบีโอกำว่าบีเล่ดิลูโซโรเล่ฮอริอาเจ้าฮะฮอริอาลูจีจูเป้ตัวเราจะร้องกุลีอยู่เปียเน่เชื่อมูลีทามิโม ซาเจ้าเจนจะไม่ใช่ละอ่ะใส่ที่ขาหนีได้สวยแต่ขาเราไกลเปลี่ยนมีจีไรเสียมาไอ้ตาเราฮะจะรีบไปยุ่งตาไปแล้วตัวเด็กเขาตาแทบมาเลยงาลูตัวเปลี่ยนเปลี่ยนท่านจะลายเปลี่ยนแล้วเทมาอาตาเกโก้แต่ขาเมียไกลไปสูงกว่าแต่เมียไม่ว่าเลยสิเลยว่าเลยเดี๋ยวเท่าไรแต่หน้าทางเสียตัวน้องจะแก่เงี้ยเมียไกลเปลี่ยนลายเปลี่ยนเลยมูลียาเลยตัวเลยเทมาตาเราโก้เสียดีเอ็มซาดีไปซึ่งเสียใจจีเลียสิเลย งาที่เขาไม่เปลี่ยนเนี่ยติดต่อไม่ไปเทมูเอลูเยียดเดตามิวเรียจ้ารอประตูมาไม่เปลี่ยนเว้กูเขาเนี่ยมาเว้ชาราเขาจะไม่เปลี่ยนเทน่าเว้แกสิฮะเพียงแค่เนี่ยแลนซี่เลยตัวเป็นเสียหายยองตาแกนี่เนี่ยเป็นลูกเปล่าตัวอังกับพี่ตีว่าเปลี่ยนมิวจ้าเนี่ยตัวเลเวจอริอาจะลงโลกไปห้องมาเลยเปลี่ยนเทน่าบอกว่าตัวเปลี่ยนเลยที่เขาจะเงี้ยมาใช่ที่แกเปลี่ยนจีกวนวันเนี่ยลูกที่ฮะตัวเย็นเนี่ยมาเปลี่ยนเนี่ยวันเนี่ยบู ตัวเป็นสังกัดเสียทบเยอะแต่หนักกว่าที่ขาดเลยลูกตาตมาเจ้าฮะตัวลูกตาแค่เด็กจังโก้ตัวเป็นสังกัดทบเยอะเพียงแต่ละที่ลูกเปลี่ยนลายน่าแท้ลูกมันแท้เพียงเดียวเมื่อคุณเราจะหาแม่มาเรียกว่าตัวน่าแท้ตาเราสาวก็อยู่ลายเปลี่ยนเลยแต่เจ้าเลเทมาเชื่อโก้มีบุญเองก็เปลี่ยนแทนลายปีทายามาทากะน่าแท้ตาเราโก้ลี้อยู่เปลี่ยนเลยมูลียาโร่ตาเก่งก็ยังไม่มาซาลูแค่เปลี่ยนอยู่เยสารี
ဆိုင်လို့ရှာမှုဖော်ပြနေတဲ့သူမျက်လုံးဆောင်ဟာကနာမင်းကြီးတွင်ကျုပ်ကိုကြည်လိုက်ကန်းစီကိုကြည်လိုက်နဲ့ထုံမတီမပြေလွားသွားလျက်ရှိတယ်။တွင်ကျုံစားနေဝါနေရုံမှာတရေမရေနိုင်လို့လာတယ်။သူစားနေပေါ်ကတရိတ်ဆက်ကောင်းတဲ့သူတွေတရေရီဟာသူပစက်တဝိုင်းမှာစီးကြပေးကြလျက်ရှိတယ်။မူလေးကတွင်ကျုပ်ကိုအချိန်တန်ကြမြဆူဆိုင်ကျင်းနေရမှာအသားတော့ကိုတိုင်ထားတဲ့လက်ကိုအောက်ကိုချလိုက်ပြီးဟက
ไอ้ลูกมีอะไรเจ้ที่มาจะมีลูกแต่เด็กสาวเปลี่ยนมีเสียงสูงห้องละมีมาแข่งเจ้หนอมาพี่เบาเนาะพี่เบากว่าไอ้ลูกแดนเจ้ากับเปลี่ยนเปลี่ยนงาพ่อพี่ลูกมาแข่งเจ้พี่อามาเลยมาโดนจะสาพี่ตาไปฮะมีเปลี่ยนบอกว่าสัวลูกไรตีบาร์เลยกว่าไอ้ลูกมูเลียสูเลยอ่ะพ่อจีแต่มัวรอมีทางงานลูกไรช้าไหมลูกเปลี่ยนยาไปตัวตาเรียวไปดูมาแต่ดามาแข่งในมูลูเลยเปลี่ยนเลยที่ลูกลูเรียรอ ตู้สกาวแล้วมันแข่งจ้าบูงารู้อารมณ์มูนี่จ้าเลยกว่าแดนเจ้ากะลีเอเนี่ยแดนเบียวเลยกาวไว้หมอบูนี่จ้าละไปลูกกะไปลูกซาบิโอไปลูกพี่ไล่แม่เลยมันตีบูงามาได้ยาได้ใจยาไล่จ้างาตีไล่เจตีแล้วตีอ๋อเจเจมูเบียตัวเลยไปทำมาจงงามยาไล่จ้าฮ่าฮ่าถ้าแกมีเงาถูบูน่าจะเจ็บพี่ลาละไปงาเล่นในไล่จ้ารอเจ้าเนี่ยมาเท่าทารเตยเวียมยาได้เจ้าจุ้ยเลยงาเล่นจุ้ยเมียวกาวบิโอ ตัวเขาสิบเอ็ดยังคุยอะไรไม่ได้งานนี้เนี่ยให้กูมองเสียบ้างมันไม่ใช่บุตัวเล่ตัวเขาลุ่นเนี่ยกังวะตัวเงี้ยร้องอ่ะสวยงานเนี่ยมารู้สาเอ็งก็มีอะไรเนี่ยเว้ยงานตัวจะแค่เขี้ยอะไรเว้ยเขาถามว่ารู้รังกาตัวเป็นอะไรเอาไว้เบียบเบี้ยวจ้าบาร์เลยแต่ถ้ามารอตัวผู้นี้เราโมรู้ว่ามีอาวุธกว่าตีละแล้วเจ้าเลยตัวพ่อเป้าลาเบียวเส้นพี่ต่อบาร์เลยแต่ชัวร์เบียวเลยพ่อจีเต็มเย่ไม่ประกาศให้พี่ตัวบาร์เลยเนี่ยไ
ลงเงินเช่าเราแล้วก็แกลิฟอร์เนียไปเนี่ยถ้าตัวจะไปกว่าแต่เช้าวันยาจะมาตีท่าเรานั่งโซตารอนิโก้เที่ยวอยู่ปีต้องยาวเงียบๆคอยไปเลยไอ้น้องตุนี่ยามาเพียงมีอยู่ทั้งก็ขับไปไปซาร์เลยวันยามาเลยสุดสัปดาห์ลูกเงียบๆว่าจะไม่ไปพี่ๆไม่มาวันเลยตุ๊บเสียมาไปจันเลียชีเอตยี่เรโก้เลยมาเพื่อนเพื่อนเนี่ยก็เตลูเสียเพียงเนี่ยมีบางสิ่งงี้มันเลียชีเอ ลูไรอนาคตดีดาวตัวเจ้าก็มีไอ้ลูกพี่เลยงั้นมาแค่วันจันทร์เนี่ยนี่ฮะที่พี่เนี่ยได้ก่อนนี่เป็นอุมาตัวไหนมูแค่วันเจ้าเหรอบุรีอ่ะมีเลยไอ้ที่แค่วันเจ้าจังงานเลยจ้าบุรีไอ้สิเนี่ยบลูฮามอยู่เลยกว่าบลูลบียาเลยที่รู้กว่าอากูเอาต้องเนี่ยสอบตัวเราทำไมไปถ่ายใจแต่เรื่องแบบมาปุยยาไหมไม่เอเลสเตอร์ทำมานี่ยัดทายอ่ะเสียเบียละเสียเสียโมบลูเนี่ยเลย งานไม่มาอะกูวางไว้ที่เก่าหรอแม่เอเลสตาทำมาในแง่บุเรตูเปียวรับเพ่เงียบเปียวเนี่ยตัวเบ้เด้ฮะไอเราทำมาเสวาวอะเราแทนเจ้ากับพี่เลยแต่เช้าเนี่ยเราไปเมียเงียดาลูลงเจตัวเราเลยเงียดาเสสันลูเสสันอ่ะปะเมียกังงงเนี่ยลูกอ่ะรอทำเวเนี่ยเนี่ยเลยกังงงไม่เสสันจ้าบารีงาสุยพี่จะนำลูกเข้าบุแต่เนี่ยเดี๋ยวอีสิบเอ็ดเนี่ยเลยก็ลูกกูไปกูลูกเด้เนี่ยเด็กกังงูแต่เช้าเนี่ยเจ้าพี่จะมี งาพูดจีเมียเนาะทบว่ามาติจาร์เองปกติอยากลงมือลงเองงาพูดจีอาใจดำเหรอบุตัวใส่เราทำมาปกติก็อยากลงมือเทมิโอติดตัวจาร์เหรอบุท่านนี่บอกเอาท่านนี่มาตัวมิโอมีใจจับบุล่ะในเสตารุนี่แม่นารุมเล่าจาวละเล่าบ่าวกว่างาเลยไอ้ลูกเขยอ่ะมันนิวุลีกว่าทำไมนี่สินะท่านงาลูกนี่อะไรเด็กก็ทำมิโอเรียกพี่นี่อ๋อจารีใส่เงินพี่ลายอะไรงาเส้นเส้นไม่อยากจะคุยเรื่องชีเอ มูลีไม่ต้องมาสู้ก็ลูกแค่เล่าทุกว่าเชื่อเสียกันในลูกพี่นี่จุ้ยพี่น้องรายอาเทนอะไรแม่เมย์ตาแม่กว่าแกลูกมีอะไรคุณนี่ข้ามาเฮ็ดเดมัวเอาท่านในทุ่มลูกพี่นั่นเลยสู้จ้าบ้าจุลูกสาวน้องเอาตัวเอาแต่ยิ่งมีอะไรเข้าไปอ่ะสองมาไปหาท่านรอไม่เดียวเท่ามั่งเขาจ้าลูกไรสองมาจีบงั้นลูกไอ้ลูกมูลีอาพี่เลยเดี๋ยวเสียกันรอไม่ลงมาช้าตัวเชื่อมามีบางอุตส่าห์ตัวจุ้ยเงี้ยใส่เจเน่ ตัวเองแค่มองมองพี่นี่นะพูฮะอามองตัวเนี่ยมีเรื่องจะมาเปลี่ยนเลยนี่ดูนั่งลงก็ไปใช้ตัวเลือดเดียวและเสียดีก็ช่วยเจเน่เล่าเรื่องเลี้ยงชีวารีแต่เจ้าฮะตัวเลือดเทมาน่าสงอายุยืนนี่ก็มีบทได้ก็เปลี่ยนใจเลยเจตัวเลือดเช้าเนี่ยมาภาษาก็จะเปลี่ยนเปลี่ยนสุขะป้ามีเนี่ยปวดใจลุกต้องเลยเจทายามาท่าก็ชีวิตนี้ก็จะเปลี่ยนทั้งสามอย่างต้องเลยเจ
เอาเช่นนี้ก็เลเซ่แกนลายไปตุนี่ยามาเปลี่ยนทางก็เปลี่ยนเลเซ่กันสักการีก็เปลี่ยนเสร็จงาเสียอยู่ที่เบลต้องขับไปเนี่ยตะคุชิเอกว่าตีละแต่ชาวร่มหัวบุทางอาลูกอ่ะที่เดียวเหมือนมันลงในเกษตรไปมวยจะเปลี่ยนน้ำมาตะกางเต็มตัวเลยขามาไปเพื่อเสร็จจีนอะไรขับไปเพื่อเมื่อนี่เนี่ยป้าจังพี่ตาบาลเลยลูกอาจารย์เนี่ยจะมาลูกบุตาเรียตบ่าวเอ๋พี่อยู่พี่เสนีไปลูกตัวทารุจารีทำให้ลูกเดือดสัว ลินิจิตเนี่ยมาไปลองทาราสุยโนสังสารยาเปล่าไปพาไปพิเศษไปอารมณ์สิลาบีสิเลสิเตนเนลีกว่าลูซราชายารโกเซนเจนเซนซาเดเดติยันสิเอลุแต่แม่ทาจามฮอลล่าเอาใจตัวเอาเท่าเนี่ยมาเช่านาบีอ่ะลินิจิตจุ่มมือลายเอลูเราทาลายเดเดติลมิโอเราแทบไปร่มมาไม่รู้จะบุษเรติเดียวเวลาเลยทำให้ยูเดียสก้าโกมาเสพขนาดมีอาชีพเนี่ยทำให้กว่าแค่จะเทโล เหตุการณ์เพียบๆแต่เจ้าเดียวเพียบๆเอาอย่างเปล่าเลยงาโก้หลุดทับไปอ๋อเราไม่เอามาเว้ยอาทิตย์เดียวเวลาอ๋อเป็นเส้นสายไงมาเส้นอะไรอย่างแม่เลี้ยวท่าเราออกมาเว้ยอาทิตย์เดียวแกไม่มาดูเรื่องก็เจ้าข้าไปเนี่ยเว้ยมูลียาเตรียมเจ้าเองสักก้าโก้เส้นยิ่งเส้นสายเลี้ยงเชี่ยที่มูมาไม่ดูเรื่องเปลี่ยนมาเข้าใจด้วยไม่เอาเปลี่ยนเส้นเปล่าไปอ๋อไปไล่เดี๋ยวแต่เจ้าตัวเจียวเปลี่ยนก็เดี๋ยวมาเข้าละ ไม่เลสตาทามางานเนี่ยที่เขาจุ่ยเลยตัวที่เลี้ยงจะพูดกับมากว่าที่เงี้ยเนี่ยเจ้าชีตมีสาเพนี่เว้ยตัวทามุเนี่ยจุ่ยมือจะไปพี่เนี่ยทามุเยี่ยงงาสาวรีปารีสตัวยีราเป็นยังไงที่เขาจอร์จอร์เลยอุบลีสาวเจเลยแพ้เจที่เขามารอสสวงงาพี่พี่เลยพี่ตนาตัวไม่เจเลยตัวสาวที่แพ้เจกังสุรติมาเวสุบยอไม่เจแล้วว่าตัวเบลเลยสาวเจแพ้ในรอเราไม่ตีนายมือเลย ตัวเท่านี้เจ้ายีตาเลยสาวเจมีอาเจแพ้แก่บีบีเลยไอ้ลูกแพ้ไรเจข้ามาไม่แพ้แข็งอาชีเนี่ยตีเดียร์เลยจ้าแม่เจ้าแม่พี่ตัวอะไรเนี่ยตัวพี่แม่เราดีเอฟซีมิวเรียงี้จะไปมาพี่ลาตัวเบลเลยประตูออกมาเราแทบไม่รู้อ่ะจ้าไหนจะไม่ชิวเลยที่ใส่กูพี่แม่ไหนเนี่ยรู้ไม่ใช่ตลอดพี่ตัวอะไรเนี่ยไอ้เราตัวพี่เราก็พยายามแข็งเจ้าจังกูรู้ลายเจที่แก่สาวเจ้าเนี่ยเป็นตัวเนี่ยสาวเธอไม่แพ้ปานเนี่ยแพ้ไม่เ
ก็ส่วนใหญ่งานเลยแบบส่วนใหญ่มูดันนี่พอมาอาทิตย์ที่แล้วเสียงยาจะย้อนตัวไปกว่าไอ้ลูกมูลีอาเปลี่ยนพอเจ้าเลยสุรงานรู้ไม่เปลี่ยนเนี่ยส่วนใหญ่มูดันนี่ฮะแฟนนี่เนี่ยก็มีเนี่ยมีอะไรชอบแบบเรื่องนี้ลูกเทโลถ้าแม่งามาเส้นสายแค่นี้จะคุยเรื่องเองหัวกลางเลยกว่าวิลลี่ฟูลี่สุรีกังหมดตัวทุนเศรษฐีมังบีอ่ะตัวเนี่ยพวกเราเสียงอะไรใส่แค่เพียวแค่เนี่ยยี่พอมาเปลี่ยนจะสุรงานเนี่ย เอ้าจ้ารองาเก่าเจ้าเด็กอย่าวิ่งอะไรแต่สิ่งที่ยังส่วนงามเอ้าว่าบุอะไรก็วิลลี่ฟูลี่ก้ารองารู้อสุรีมหัศล่ะทุกจ้ารองาเป็นลูกเส้นสายแม่ไม่ตีรู้เส้นสายแค่ลโลงาตู้สีโอตัวไม่ได้เอ็มตัวโตตาลีปารีปัวลูกแบบยางามากลิ่นเหนียวสีเดือดเดียวเลยงามาไม่มาเนี่ยไม่มาไม่เลยสีเดือดที่ลูเรอสามสามเป็นนิลูกไม่พิบูสายมาพิมาร์เลยแต่จ้าลูเรพาไปพิเนนี่ งาเกี่ยวกับเหรอตัวรถเขาขับเพี้ยจ้าตัวรถเพี้ยแต่น้าลูกพี่เลยท้อตาเรจีพี่ละตัวรถจี้อะไรคุณลุงเนี่ยจ้ะเสียหนี้บ่งโนปอร์เลยเสียแต่เสียจ้าบุบิโอท้อตาจีเนี่ยลูกเป็นงาเทนเลยเจ้าแกเสียหรอยังเสียหนี้เลยตีลูกหนี้บ้าเพี้ยเนี่ยมีบ่งโกตางเงินบุบิโอเจ้าหนี้เลยแต่พี่เป็นเนี่ยตุ้มยาลงหนี้ฮะพี่เจ้าอะไรตัวเลยเป็นจอยอาทั้งท่าอะไรเสียแต่ท้าบุบิโอเจ้าเหตุเจ้าเลยงาเส้นสายลูกยาวไปกว่าเสียแต่เจ
mio tala bi, kato kopia lantalanide, biro gonda kaga letter nene. The say youngama nisia e she, nyasin ya lulu, nga diabema, lungaya la nezo she. Meno niasalo, nga mietada bem hola. Duha, second asia libe, don't so good, nea arm, yen de chin sign like tari. Meno, nga diabego, mien lulu ya puni tarabe. Tinea lurigo, diaurega ma, sa unimabe hoho. ကွေးမြင်ပါပဲဟောဟောငါပက်ဆက်လူခန်းနာမျိုးတွေ့ဘူးလားငါဘယ်တော့မှလူမခံဘူးကွာဟုတ်ပါရဲ့ခင်ဗျငွေကောက်တာတွေပါတယ်မလို့ပါဘူးအဲ့လိုမူလေးရထောက်ခံနေဒီနေ့ကလူတွေရလေလူငွေမထည့်ပဲတရားနာနိုင်တဲ့လေတာရှိနေတော့ငွေကောက်တဲ့တရားဟောဆရာလာရင်သူတို့မကြိုက်ကြတော့ဘူးဒါတော့မမယ်အေးငါစားဆရာတော့စားတယ်အဲ့လိုကက်ဆရာပြောတယ်ငါကပေါင်းမီစုံနေတဲ့အချိန်မျိုးမှာပေါင်းမီတစ်စုံလောက်လူခန်းနေ
Lan xiao yara mia lu, panetti so bia toa chim yuma, panetti a lao do luka miyo si e. The cardinal, ngalletema, say dola gani, dola nes and lauti shini tade. We see lumia pure tenala, babio gua, babi pibi, minu pioni a hago, nga senza lu yabi, guatila. Minu nale the boba, dio demonaro, so na mu, tamedicasa, pio piania, gome lu temare gua, the curosiaga, diahosia diaudo, niatania shilabi. Nga diasa hoi gangwe tene. Nga ro luri kemya ma, le mo jau gomi mahola. Duro kemya, ni me jame pie gomi, ni siya e le mishi jarobu. E lo na siya ko siya tkukuro. Duro ma siya ma pie ma kwa, di ro pie la nai meha, tkua. Duha mi bo ni ma jani ra pie ya, du le be ma tang lu tani e zori go, gao sa mien ni yare. Mi bo ma tani e mi ya ama, du mien lo niya de le jang pa liye si de. Dua mi bong go susu ye ye jia nye ten ye. Tu mien ne ta ma ta zau da ko to a xia go na tau ni ye ne si ye. Kao yu ye kai dui ye ne tu a dui ko ta po di a ri go pian miu ye dui. A tong wen la re tu le di go a ke te go tu nai ta re. Da ngui ngui tau lao ni ye. Mi yao te we li nu ri ha gu ji tan ji pian li ye si ba re. Ka le le ma si po tan ta te go le gui ni go pian tan ga tu ru na si go yao la re. ด้วยเจ้าหาไอ้แก่เทมาซีไอโกทอลโลซิกเรตจะไหลในเดตัวเมียเหล่านี้ฮะตัวไหลนี่เนี่ยซิกเรตบอกกูสู้สายเลี้ยชีเอแต่ยังหัวเสียเปลี่ยนเนี่ยสกายบอกมาเซเวอร์จะชีบอกมียาเยจีขึ้นเจนเล่าลุน่าทอลนี่เสียมาลุเรียจะคุยตะเพยเล่าว่าเล่าลุชูทารีแต่ยังไปแต่ยังงาแค่เนี่ยไอ้ยาบอกมาเลี้ยบีฮะที่เกี่ยวเส้นทางแกเนี่ยงาเอ็มพียาวเย่เปลี่ยนนี่มาเลยงาพูนี่งาพัวที่ยาวยาวโตตีเจนตีนี่มาน่าแทกลีรีเลย มวยเจ็บมวยนี่มาเอพยาฮูร้องงาเหล่าสู้เจ็บมาสู้รอมาเอเมียร์ร้องเสียงงาลุเล่าเต็มโลกจบไปนานๆนี่นี่มีเมทมาเย่เมย์เล่าในใจเล่าเดียวรู้สังเกตเล่าปีนี่วิเทนเองงาทางมันจ้างเงินงาเจนี่มีเนอร์จู่มาพูดจบสุราโรจู่ตีทารีแกลี่แกนี่เดียร์โรจู่ดีมาเวไอจ้ามาเวแม่เนี่ยมูลีมาอุลีจงเองก็ยาวตัวจ้ารับบ่จู่การโรตัวมาเวพี่มาขมยาโยแกสิ ไปรู้ทั้งพ่อใหญ่เลยจงเนี่ยไรมั้งล่ะแต่ยาหัวเสียก็รอมีแกกูงี้ใส่จีนี่เสียแต่จะมาแค่ตุรุเปล่าเลยงาโรมีเนี่ยไรมาว่ากว่ามีอะไรมีท่าจุเรมีอะไรบอกกันไม่ได้แล้วบอกกูถ้าตัวจ้าเลยใช่ไหมงาเลยตุรุเนี่ยตุรุไล่ตัวแกเลยคุณเรจิตุรุรู้จุแล้วมองมาสิเนี่ยเดี๋ยงงาเลยตุรุเนี่ยตุรุสิเนี่ยมาบอกขมยาวจู่จู่เลยชิบาร์เลยเปล่าเอลูเดินเจ้ากับเปล่าเลยจงไม่เอาขมยาวตีเข้ามาเลย อโลโยจิอากูไรเดียร์ที่อาโฮเสียที่อาลุตัวเมียเปลี่ยนนี่อาเบอากูสูรู้สาเหตุเลยช่วยยาวลาบีตัวมูลีอาเล่นจีเลยไปรู้เล่นมูลีเมียงารุเนี่ยไล่มั้งล่ะมูลีอาโดนเจ้าตัวนี้อาเศร้าหลังแกเด็ดแล้วมาสิโอจุดจุดลิงเงียกมีอาจีเนี่ยเป็นอะไรเมียไล่แม่พ่อลามูลีโดนเจ้ากาเดจิงแทบไม่เลยเฮ้ยงาไม่ไล่ตัววาวกว่างาเปียวมาไม่ตัวเราบุงาเปียนี่อากูมาสู้กว่าตัวเจนเลยไม่ใช่เราเฮ้ยหัวมาเมียล่ะ มีกูอยากเอาปอดเท่าไรเอาสองไรเล่นเลยเด้ว่าแกเอาใจมือสวยแค่ไหนเนี่ยดูเลยงารู้มีผัวรำมีตัวบีชนเลยเดินเจ้าก็เล่นสิเลยมีอย่างหาจังงูเทมาจะเล่นเลยงารู้ไม่เอาดาบมาไม่เอาบุเอลูเปียวเลยงารู้ที่นี่มาไทยนาเบชีเอจะชอบพามยาลุลุเลยมูลียาไม่รู้จะมาแต่เนี่ยเปียวเลยงารู้ที่มาไทยนี่กูอ่ะจะส่งตะคุลุ่นเนี่ยจาราเบอควีเมชีจู่จ้องวิ่งเอาใจบอกกว่า งานเราจะเนี่ยมานี่ไปก็ไม่ใช่หรอกบุตรงานเราไล่แพ้เนี่ยนั่นล่ะเราชีวิตงานรู้เก๋ที่มางานเปลี่ยวเมย์ที่แกรู้อะไรเงี้ยเนี่ยมอเตอร์ก้าลายงานรู้ต้องอยากว่าแกเนี่ยตัวเปลี่ยวว่าเป็นนิจารีมาตาลีเล่นนิจามีแต่เวจีตัวเสียมรู้บ่าวทำไมตู้รอพี่อาจะเขียนรู้รอยงานรู้ชาวบ้านเวไปทำไรจาระปะเล่นนี่เลยค่ะมาตู้รู้มันมีอ่ะมาจำมาจำมอเตอร์ไปปวดรู้เลยเก้างงในตำยังงูท่า
没哈也是真也是没，真就真真就没，大妹没哈保持也不好做。阿哥说：“俺打个木小妮啊，做家宾。”阿哥俺哈没说这个不好做。刘迪奥个往年也常表，但奶奶别钱别留下来没。大妹刘迪奥个做得长嘞，表演不搞了没偏难脑部，那是真的差呗。刘叔嘞没多表帮你别了，哎，刘顿就个表嘞，俺那个是你个没。弟明白些，怕么些？讲你呢，最表是讲表真的嘞。没有哈，你干啥呢？讲个是有五毛六，再多来点找那表，表多来。刘东要哈，没有个少几年找嘞，木里要两表嘞。大家妈妈，俺那在这口市里也对啦。姑婆嘛，再要来那边找下别俺那个，昨天没有追他也没，没有没说撇钱嘛咯。他也有追不来么路不？找你不来么路不？哎，大家妈呢，没都看要别说呢。对不对不？都说没有没有在你来和他别搞啊！没一来上场呢，别不打嘛喂！没表让妈妈不？哎，刘丹就刚说嘞，都说我表表给了，哎，大妹，大妹，别急，我妈在哪哪了？哎，他老家了，都看要没没听毛瓜，不搞那么表让妈妈好打，没有必要严格让没妈妈好打。没理解嘞，哎嘞，没追吧嘞没？没这样太少嘞不？我这个可别叫了妈妈，小妹刘啊！威力飞力撇钱撇没，威力要靠来炒不来一样些掉撇那边，没把这挖给你亏没些呗。威力要哪来路，威力要没来没。哎，没威力有地摊啊个，到头没再来讲这条撇地摊啊。哎，罗没啊，没看见么？没啊，把讲来路偏没没没。没在啊，再罗威力找不阿微博。没今年啊个，裤子钱扯大，没扯大耶，潘总也来没路都啊表了嘛呗。没来不必要找他撇没。威力菲利亚哎路表啊第六楼长没看见么提给了威力亚来到底是也刚好不六长没亚来拿手么好不都啊来阿那边没哎路欧光啊小瓜嘞挖给你帮你啊乱手呢哎你也跟手你爸呗都路把他下见的老下不在瓜把别嘞哎啦表现刚的嘞都路个下面追了找不找不没没把马来路路没下不没弄阿路啊挖给你啊打理这边一张不老刚嘞哎，威力那皮皮，这茶几盖着刚那皮皮，每次看大表演了，我也比大表，我大人呢是看表的路，你也麻烦。那时候家了，没有买一个市场哦，那时候冬天了，并不太麻烦。买表让买嘛嘞？哎，罗真就看表嘞，买表的嘛，阿龙还买你这边，他买苦罗罗亚那个，我羡慕那个。威力说来讲哦，那对着车站呢来找到，出来来接那个，都嘛等那帮人阿罗耶。哎呦母亲啊变表嘞。但那个都没都没你妈妈好不都嘛把账来说了都啊来找不来一些骗你呗。哎呦都啊没有带也带。他妈妈没啊都带那个要有必要都有带。给过啊拉在妈这边啊他是弄你在妈那着。往给你妈帮你呗都是有路亚人告诉嘛。不必要你拉的没有哈都是别拉的也是的。我都高等过别扎你呀呗。拉妈这边啊对不要啊在这边你在妈那着。都罗盘路地说啊，大超级强。但就个太阳嘛，太阳的，嗯，没漂亮蛮的。哎，罗些有的，把外边那边啦，那些在那亚罗，我不个那这么些啊，蛮美。给那个好哩不个啦，木里些嘛，因我贵百多个，我给那个该我再看地位呢。今天要刚走没？哎，罗漂亮，给啊，大哩两年咋味了？都罗米托比要下来吃嘛，刚我老娃他们在呢。老家了表现这边路都要哈没这边吗为你要冒来家人母里啊冒来你啊嘛有点空调个哎没够各种塞呢这看那对马边里面说变来变来边来天马巴拉的够恩这人呢盼着这个别差别家里这人有多吗哎路来表人没有哈哎没够出家来的东州啊看多多表人都如高不啊谁表来那天明天来不下午了我来天嘛，都刚刚在上大学，不老娘刚来没来呢。母里啊，看我真表现，不下午挂，我没有表给人好了。我哭，没把这高楼建的了。哎，哪的该表了啊？好真家人啊，我真是有无奈的在那嘛干的。为了要哪罗，得打仗的仗的也落来的，那咋罗都把表人买来。都，另外要外表也得的，莫着干哈，哎买个乌来拉的。生命里也那样哈，爱某个偏生哪里，看我他咋？爱罗木里亚些有的，刚没样哈，都罗刚里某嘛，我看那来看那偏做个，这片挖给你某个，土生大的，
ပေါ်နေကြသူတွေကတော့ဘာလို့ရှာမှုကိုမှမမြင်ရောင်းဒါမဲ့လည်းကားတကားပိတ်တဲ့တဲ့ဆန်နဲ့စကားပြောတဲ့နေကိုကြားနေရတယ်ဒီကမိရောက်နေမထွက်ရဘူးကွာအဲ့လိုမူလေးကတော်တော်လေးကပ်ပြောတယ်ကားရှိမီတွေကိုငါတခါတခါပြစ်ခွဲဖို့တယ်ဒါကြောင့်ဝီလီတတိထားနေရခဏညာတို့တယောက်တည်းမဟုတ်ဘူးအဖေါ်ပါလာတယ်တတားပေါ်ရှောင်းနေလာတဲ့ခြေတန်းတွေကိုကြားရပြီးအိမ်ထဲမှာလဲပတ်ထုံနေလက်နေတယ်မိရောင်းတွေ
ตัวเราที่มาไม่好不他是因为ตัวเรามา身上这样的苦要倒霉以后得照顾端走个阿伯的不老呢但是要问他嘞俺老老婆没看不不说倒霉得差老的那把戏嘞那边身上着俺你那么等来等出来嘞没不你你要管俺老母你要表嘞你只有吃到那上你你也倒霉俺老家的家里背的感谢米要哈这排骨来倒闭 来嘛，我们那边嘞，刚我找了木料在这边嘞，都说啊，搞你用来炸嘞，米啊，都说搞你包裹做片个，瓦给你包裹片炸多嘞。哎呢，我就讲哈，来嘛包裹做点多嘞，搞米啊哈，你这面在这嘞片个，别怪多嘞。木料炸多呢，为你说的讲啊，得做嘞，你多少米做嘞，包米老多的，哎，老米啊，做么炸炸，老热老热，俺罗啊，长地那边片的。 ทำไมตัวเราตุกตัวลูนาลูเล่ลูเทนี่รู้ไหมไอ้เนี่ยมาลูท้าใจท้าแกมางารุเล่ไอ้แม่ตัวอยู่ตัวเราเพนซี่อยู่ไอ้ลูกแกเสียเปล่าเลยแล้วใจเรามาขมยารุเดียสาวนี่จ้าอ๋อที่เรามีรู้เจ้าก็น้อยใจนี่บ้าบีไอ้ลูมูเล่ฮะเจ้าพ่อวันนี้ตัวเราป้ามาทัดตัวเลยเจ้าหนี้แกตัวนั่นอู้ฮะมูเล่สิมาแต่งจ้าลูจ้าเนี่ยน่าสนใจเลยทำไมเล่ป้าแต่มาไม่จ้าอย่าง อาจารย์จะเรียกไอ้แม่มาเอาคนนี้เดียวจ้าจ้าอะไรลูกที่เอามาไปทำแกบุแล้วแกจะรอแกสิเนี่ยเดินเจ้าตัวฮะไอ้แม่ก็เปลี่ยนสาวละเลยมูลียามีบุนามาเชลูตุรุอาซีจูเรตุรุลูสาวชาบชาวมาบุไอ้ลูมูลียาเว้นจ้าเรื่องแต่เนี่ยเปล่าเรอาตุรุกามิโลนิโอเคยท้าบุรอวิลียาตุรีท่านี่อาบุตุรุนี่เนี่ยประตูไปว่าแม่ที่จ้ามาตีง้าวเลยพัลลูมามีสุร ก้าจานี่อาบอกว่าง้าไปรู้มาไอ้เนี่ยนี่เนี่ยมาไอ้ผู้ไม่รู้จริงเนาะง้าไอ้เนี่ยจานี่เอาพี่ไหมประตูมาเข้าไม่เจอเนี่ยนี่เอากว่าตัวลีแต่เจ้าก็เปล่าเลยงารู้ไรจริงไหมง้าพูดจริงยี่บ่มาปูเชียวเกิดเชียวนี่อะไรไม่รู้ง้าไปรู้ง้ามาไม่เจอแค่มีบ่กว่าปูลีอาเสียมาเลยรู้ว่าแค่นี้โอ้จะแค่มีแค่เจ้าพี่ตัวลีเฉยแต่เจ้าเนี่ยแกเสียต้องนำมาจากเขาเก่าเช่าตัวนี้มาไป ตัวมันไม่เจอเอาปงไหนมาเลยไอ้ลูกมูลียาสุรีตัวเราช่างเงี้ยจะกูใส่ยาลาจ่าเลยต้องยาวตาช่างเงี้ยในใบเบกูเสียลาจ่าเลยไม่ปงเนี่ยเดียวงาตีบีไอ้ลูกแจ้งเจ้าก็เอาไปเลยช่างเสร็จไอ้กูเนี่ยมาปงน้ำเขาละเขาเดไม่เป็นลูกเตี้ยเลยงากูไรดูแกบูรากูไอ้ลูกแจ้งเจ้าก็เปลี่ยนเลยถึงไงรู้ว่างาในงานนี้ ดูอารมณ์เชื่อชาไม่สบายดูจ้าระชีรอมาเจ็บบุตุยตุยเนี่ยปองลุยอะไรไล่กูจีเพียตัวเลยแต่พี่เบี้ยเนี่ยเจ้าก็บ้าฮะตัวเราขำหมอมาเอามูลาเลยดูเรนี่ฮะก็ไปยังไม่กันเลยก้าวเลยไม่กว่าแต่เจ้าก็แทบอยู่เลยงานนี้เอาเช่าเนี่ยเอาใจเลยประตูมาชาลุมาด้วยนายบุเจ้าก็ไปเอาใจแต่พี่เอาเนี่ยเพียลาเลยยี่บี้ฮะแต่มีเพียลาเลยแต่เจ้าหาพี่จีบออกมาเจ็บเลยเปลี่ยนใจเลยจ้ะงานเราคุยเรื่องมาไม่ผู้ ที่เดบบอกมาไม่ไอ้โจไม่ตัวก็เอ็นจีโอเลยพี่ก้าวออนไลน์เจ้ามูลียาคือป้ามาสุดท้ายเช้าเนี่ยตัวแกเนี่ยเพื่อสร้างลายบีกูเดียวเว้นตัวเลยงานเราคือเรามาไอ้ยาลาเป็นตัวใจไอ้ลูกเล่นตัวเลยงานสิโอประตูมาพลานายมือสวยเจ้ามีเวลาบีใส่มาลมเล่นเพื่อดอกบูแจ๊กเกอร์สีฮะตัวเจ้าอย่าไปมาไทยเนี่ยแต่ยังเล่าต่อไอ้โอเลียบีไม่ได้บุรีเย่อุลิจอสีสัตว์ตัวยามางานเราไอ้โจกว่าไอ้ลูกแกสีฮะเปลี่ยน ง้าเขาเนี่ยมาซื้อซาจารีมีอาจีสินเลยบีตัวจูเขาเนี่ยทำลายบีและเนี่ยเพื่อไปทารีเขาเอาหน้ากอดแล้วก็มือเขาเงยเทเสมาและเลยเลยจับปานี่เจริญอาจีนี่ตัวเจ้าก็จะเชื่อมอายาปายาแต่ลายบีและจะไปกอดตัวเขาเอากอดทั่วตัวลายเจนในยาวตาสักคำไม่เปลี่ยนยิ่งใส่ในใจและเพื่อเนี่ยตัวเราเป็นเวจีมีบีฮะแต่เวลาเนี่ยเรียนจบเดจ้าเอาเจ้าเป่าจ้าเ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 จ้ามาเอาเขาเป็นเราเนี่ย ยี่ล้านลูกชายนี่แต่นี่วิบารีอ่ะพี่คนนี้พี่คนนี้พี่ตัวนี้จ้าเลยเจ้าเนี่ยเส้นเลือดเนี่ยเปลี่ยนช่องเวนิซิโอชี้แกนี่จ้าเลย
Adang dan ke mong suri ha, turu gao mo ma ni lu atan ma twet sei be lo sha lien shi ja re. Monto ga a hao ni, a chi ni gao ni, ga a hao ni, zi zu re tan yu po sao yin shi ni. Nao dwe ye tong zi, na sa kuna ni to, po ga ta na, san ta bhi re monto ga miya, a ma khan ni yang ni ga miya, radio ka me da sin bhi me, da si ga le dia ka me bhi me ga miya, sa di bhi zong ya re miu so miu bhi ni ya ane bhi ma, shi ni re le gwen ni mi lu di. A sa o hao ni ne, gu rao ni ma ga lu tao lu, ໄຊຖາແລະຈົ່ງຍາໄຊບໍ່ຈင်းຍາສາແລະຈີ້ຫຼິນແລະສາລົງຈີ້ຫຼິນກໍອະເວມາເວມຽນໄດ້ຢາໄດ້ຕະເກີ້ລໍສາອົກປຍາຕະອົກເຕນຖາແລະສະບວຍຕະລົງຄັດເຕເຕນແລະກະເລັດໄທຕະລົງສັນແລະອີ່ຕະລົງແລະມີລູຕະກွက်ຕົວຊິຫຼິຕືລູແດລົກຜິດແດຈ້າງດູແລະເວດູນະອຸນະເພແລະແມ່ທູບີດາຈ້າງແວສາຈົກສັດກູຊິຕະຊິສາຍ້ວດໂຕມາກະລິດຕິນຍັດຖາແລະບໍ່ຕ້ອງຢາເຕແລະສາຈົກບົງຊັນຕະແທ
ดีเงินเรียอาเจตมาตั้งแต่ป่าแต่สายเวทแต่สายเทรดเช่าเจ็บอยู่เจ็บอยู่เนี่ยกางเลยเบ้ปากามาเวไม่กางเลยไม่เข้าปุ๋ยเมื่อเจงกูรอตั้งแต่เมื่อเลือดแดงเพี้ยตัวอ่ะลาลงตัวเลยเบ้เมื่อเจงกูรอก็ไม่แค่เนี่ยกว่าเฮ้ยเฮ้ยหัวมันเมียละลุนี่อ่ะเอ้ามาหัวบุรีหัวชาติกันเลยเนี่ยลานี่ลุนี่ก็เปล่าละตัวกาดิสินเนี่ยที่กว่า แม่เนี่ยเราตัวแป๊บเดียวมองไปเลยกว่าตัวจีอาร์ต้องมองดูบอลเราตัวจริงๆแม่เล็กขนาดเบ้ทีนักกันเนาะเล่นลาไปสิโฮก้าสกูท่องไปเลยอ่ะเสียไอจีแล้วมองดีกว่าเป็นเลยลูกเดินทางเลยไปเช่นนี้อุตุดูอัตตาลูริโกจีแกนต่างมองสองจีนี่แต่แต่ยังแข่งกันยันยาวิเศษทางเลยช่างต่างมามียงเฮ้ยเขาไม่มามียังเอาตัวที่จ้าจ้าจีบอยู่ใกล้แค่ไหนยังไงลูกอันนี้ไม่มากะมองดูการ์ดตัวพ่อจ้าวิสุย ตัวพ่อจีก็งารัวว่าอุจจาระยมเอ๋แกก้าวเต็มมีมังพยาไล่จับบ่ชาวมีสุรมาตัวเนสเซชาวคนเดียวพิวกาจิโอทุยานาบ่แกลูตัวพิวกาเนตเต็มมีอาเซมังพยาเมสุยเนาะเวเดคามาปูกาอุตาทุยานบ่กว่าแกเองจีละมังเนี่ยเป็นเดียบอ่ะเมนูลงเงาซาจาบีอ่ะตามอยู่ว่าเจ้าอยากแกบาบีจีอเมียได้ชาในเนี่ยคุณแล้วมีมหัพปูเนสกาอเมียสาวพยาเต็มเลยพยาบ่ งาเนสังงาโตเดชกาโอเซซันนี่เมตุรุเอเชเกจิบิโอลูเอลายโนเฮมิกามิโอซาวพิอาโบงาเจพิอาเมคันยารุลูราตัวโบลาโบเจเปมฮอลาจันโนรัวปาจาวเลียมาเลยปะฮาวจามันเลวเจปุเชื่อมะฮาวปาเรไทโกอาโรเนเนมะกามูทามะพิอาเปนิโอเลยตัวลูจาไทโกอาลูจามะฮาวดาพิอาโมโตการิอาเซียแดนเลียชิจาริกางกางอาลงะลืมยามเมตาอาเซเปโกทรานิจาริ แต่จีแท้ๆเนี่ยกางเกงนี่ลิมิชิลูพิจารณาเนี่ยจ่ายอะไรแต่จีเนี่ยจะสิกลุยยาจ่ายอ๋อลูจิมิอาฮูเกาจีเจนาระพี่มาบอกเขมียาโอ้ดูก็ใช่ลูไม่เทมาอูซีทาร์เรตเนี่ยเป็นส่วนตัวใหญ่ยาระเบฮะตัวรู้ก็อาณาละอ๋อเขมียาลูเป๋กว่าจ้าละมีเอเชงก็ชูไปสิตัวรู้จ่ามีมาลูเดียมีอาเบียวเชนียาจีก่อนนี้สัวตัวรู้ตัดที่ไม่มีตัวลูจ้าลูเรียมีอาสัวตัวบอกเกาจ่ามีอะไร มีเส้นเอาเชฟเพียตัวมาอูตัวรู้สิบปุ่นได้จ้าเลยตัวรู้ว่ามีเส้นเอาเชฟเพียอ่ะยังยังรู้ไปสิเอ้ยอันนี้เราตัวมีชุดอะไรแน่เจ้าเนี่ยเวลาเราเนี่ยจะเป็นเนี่ยมีมียาตาตัวไปรอสิ่งที่แดนนี่จ้าเลยมอดอการีเกาเชเชมีมีที่ปงเซงการีสูบยาเป่าเปียจ้าเนี่ยเป็นยาแดนนี่จะเสียมียาผิวกามียาเนสกามียาที่สุดดูกามียามีซาบังจ่อยามีซ่อ แม่มาเรียบยาเนสันนักคนเอกเท่าแก่เลยดอชกาวะเท่าแก่เดียวมาดอชการีเดมาเก้าสมบะเขมียาเป็นออกมาจากตัวนี้ลุ่มชิวโฮเบก้าการีอาร์โรเป็นแล้วมารอนี่เนสาระฮะเฮปาสิชาเลมาเชนลากามิโอซาริโกมาเท่าดาที่ต่อจากนี้เนี่ยเป็นนี่เลยยองลาตาเซนเชียกามิโอริโกจะโนดูไม่ยามุบยาปาลุมาเลยต้องมียาเรกามิโอริยาวนี่ลูกจูชิบามละแต่แม่เบียยองไม่ชิวอ่ะมันปะ จะโนรู้ยังเสียดอลลาร์ในยังงาเสียต้องยาเทมาปูบูจะช่วยรอดอลลาร์งาอย่าคนยังงาเสียเราที่เปลี่ยนยังเนี่ยกางกางชาลาปอทำไมปาลุมาเลยต้องตียองยังต้องยับปอเข้าปุ่นละกาตีเข้าละพระเจ้ากาตีใส่กุยอะไรเลยกูจะสิ่งต่างๆเนี่ยเราเพียบไว้ยี่จีเอ็มเข้าลาบยาใส่กุมเลยบ้านเนี่ย
都没到这边暖水，到了那样俺在这么保护，还搞这你们啦？南北本来帮忙上来的，俺那子俺的俺那个将端上瓜，都俺把些高行别瓜，俺的搞这来面罗完了，别找那样的嘞，上来别啦。表达表你样的瓜，俺肉麻嘞，感受感觉的他们样的喏，要是要帮忙洗了蛮好不？俺来哈，俺的腰内飘摇，俺飘摇内飘摇。连美味亚的小马一边，都没到高好呢，三千的高呢，都没到高苗，也内些怪也，杨伟请你不露西亚嘞，老娃没要要，这些马没要要，刘瑞刚让问这家的，这个路都是这些年背下的，俺们这边找亚马么好找，都如果不要来过，这个要比为路，多多，俺们感受个别的哒，老太老老老老没要的，找哪点老娘爷爷让马呗。黑港姐拿到的查飞哥拿白马穿的也得不理会一点牛穿的也乱上某奶奶了太别他给俺的狗奶奶飘别他了哦好好啊小孔要高哦东山啊中南奶奶比来着阿里嘎不嘛后悔马达阿我奶茶多了阿塞罗拉比的多啊三阿罗拉张多的比如悔马达嘎边的别西古里亚这三不拉的阿龙马多的八月皮皮瓜，俺来听嘛。刚是俺也老喜他着呢。那些高人呀，咱们不听不，讲那嘛八卦。不都啊，大爷人我们再不来了。都表来瓜，俺的大爷人呀，满堂堂大皮围路，围你呀个干米路帮他嘞。但记得别是干别是的呀，出来帮来。老板嘛嘞，就他别是别的呀，带来。刚上来当，别的咱们免别的呀，偷偷的也是。不要的你呢，一早白的呀。每日困难在内，好在大地在他边界里是在的，为了好在各地的国家在的人在外面，俺听到没不耐不挂，不如嘞，听个那样问嘛啦，要来这么些喏，俺见过没看你挂，干大头了，都是做么半片奶奶刚苗奶是阿表来啦，俺见过六半片嘛喂，和个人还刚些啊，大牙哥边漂边来着挂，比如表面边的。现在大家里讲了，你变心你的了喂，这样让我受苦。王道家这些老外婆来想你了，可娘不如谁顾他嘞？这里一句吧，别家再不来，那帮哦，可娘没忙啊。那些你讲我谁会啥你不没？可娘，那些你讲我们再不好了，爸爸表嘞哦，这家没有也别家也讲不讲不，谁对啥嘞？因包里留着个再的没有不？可娘，那些你骨头。林公家的是为他爸那边，后妈哩灭了，是吧嘞？阿里家罗灭了别的妈呗，哎，比如都看蜜蜂在表面，这家的是撇断，老来一样嘞。不变的你呀哈，但这这这这你，但那大头帮你包裹偏向联系人，家的是老外没熟人，谁过去的？路面哈，路谁小你，免得他的被问见你的外妈，那边断了联系家狗呢？看苗子老着哦，到边来报苗哦。阿里高到边哦，没话呢，碰你那些笨的，给看苗高位不露为马嘞，漂吧哦。再不啊，不老买大嘞，嘿嘿。好个丽丽这场咋子？对嘛，看苗提高不老白买车嘞。到了，可能上啊在马西呢。哎，他新来的甘肃人哦，加利福尼亚边的地要不我们来不下耶。大爷的帮你好了，打罗刚好过边。你老呢？那啥事嘛不？哈，你这都没不呢？好意思别来顾他，真是让给的太嘛。是这个来嘛？谁买的这布毛衣来没？阿伯爷啊，还有表你路，把票没来表啊？谁太多包？阿对票多不着？谁都看？谁啊？谁被购买？外八路不干净路，该是该住苏拉里，谁对不起嘛不？外头来不？来吧嘞，但是阿龙阿先别来要不？高位啊就两笔不该挂啊就没那么多超目标老皮昂大老皮了俺谁不行了不阿龙忙头别见呢为嘛别来明天我答应高没阿哭了老年人哦俺太太没来没这路便宜得得着别不论的老挂让我别见呢嘿好吧人家找了新鲜素颜刚才是刚刚家里吧没这个找了俺谁的不标没被难不这车一边安高呢，两边呢嘞，到了俺这台不标么边来呢？到了俺这，俺这好了，到了俺这，这到干嘛嘞？干嘛了？给，
คุณเอเซชีดอลลาร์เนี่ยแต่งงานเสร็จไปลูกเดียวเฮ้ยก้าจูไม่ฮะต้องอยู่ไปไม่ลงเนี่ยลูกก้างานดูอารมณ์ทุกข์ยามไปเปล่ากว่าไม่อะไรเงินเอาอาเจมาแพ้ไหนมูล่ะดอลลาร์เช่าเสร็จแล้วสวยเนาะงานแล้วกันไหนจะช่วยที่มามิสเตอร์จะนอนเปล่าหน้าทำมาโอจะนอนมาขมยาเดียวแทนเนี่ยจะนี่กองนี้พี่พี่จะนอนสิบวันยี่ต่อมาเดียวขมยาก้ามวยเปล่าเวมาเลยจะช้าสิเดี๋ยวลูกล่ะจะร้านอะไรกันเวมี ลาเอเมลีบีอาเฮ้จูที่มาหน้าท้องเนี่ยที่รู้ว่าก้ามวยเบลาเวตัวมือเร็วคือการเสียมือเข็มเทียนในวิสัวขมยาวไปถือออกมาเดี๋ยวไปพิจารณาเอาละไอ้ลาลาบีอาจู่มาไม่ต้องรอบุแค่จีจีแค่จังจังลาเรดเวมาปะงานนี้อยู่คนนี้อยู่ล้านสวยก้องต้องรู้ยาระเบดีน่าจะไว้ไล่ชาบีเอาไว้เมย์ที่น้ามาไล่ชาไม่เข้าละจะนอนรู้อารมณ์ยานี่ลงมาขมยาวเวลาเนี่ย จะนอนรู้กูเจ้าก็ลาลูกเจ้ปีออกมวยบุเจ้าเธอตัวเลยได้ก้าวหน้าบ่เข้าละจู่ยี่เบสกับพี่เนี่ยลูกก้าลูกแก่เลยลูกก้าสาวละเจ้าลูกก้าสาวมาเข้าบุเจ้ามัวจะก้าลูกจะลุลาละเจ้าจะก็ลีฟอนี่อ่ะพี่เนี่ยตัวจ้ามากายมาพี่มาพี่แกพี่จะลุโซเลยจะนอนพี่พี่ไหมจะนอนรู้ลงในนาทีนี้เวชีเอขมยาคู่ดอลล่างาเจ็บไปเจ้าเวโอจะลาเสดอลล่าเบสเมสุยเนาะซาจูก็เล่นแม่ทู ทำไมขมยาเปลี่ยนเสียดอลลาร์สิเซอขมยาอีจ้าสนิทเนี่ยเวลารู้อามาแค่เจอรู้อะคงก็เปียร์อะไรกูทารีโอมาจ้าบูบูอะไรเสียงเงียะน่าลีลางานล่าสุดเจ้าต้องมาวะฮอร์ดิซาเจ้าปวดตาเล่นแม่ทุยเก๋เอาน่ารู้เจ้าน้ำเลยแต่แค่ปลาลาบยาดีมาจิจะนอนขมยาเอ็งจะเดาชูไปทารีบีเวขมยาจะนอนเย่เชนิโอและฮัตเตอร์พี่ลาลงเนียเนี่ยดูมันเองบูละ ขมยาหน้าเลยเอาเสียบยาเนี่ยใช่เนี่ยเนี่ยเราไม่เข้าบูแต่โมเลไม่เพี้ยนไหนบูยี่เราใช้สวยเนาะก็ต้องยี่เราเยาว์ยาบีอะคุโรขมยาเจ้าเจ้ามาแต่เนี่ยหน้าตัวบีเข้าบ้านเองไอเนี่ยมาเล่นแม่ช่วยยังไม่ก้าวมาบีอ่ะเฮ้จูฮารีรู้จะเป็นยังไงก้าวแต่สิได้ยังไงสิพี่เป็นไรบ้างกว่าตัวสิข้าไม่เป็นไรไหมแต่แกรู้แล้วเวเนงเนี่ยบาลาจูย่าตัวไรจ้าละแต่เธอแค่แม่มาบี เฮ้งารูอะไรก็สุดเด็ดไปเล่าจ้าท่าเดลเลยตอนเราต้องสั่งงานตอนเราปะอะคุณงานยาดังก็เล่นงี้งวยงานเสร็จเนี่ยไอ้เจ้าเป็นเสน่ห์ซาเจ้าตะกูไอ้เจ้าเงียดตอนเราลิเซอกว่าที่บ้านเลยแต่แค่กูเล่นงี้เนี่ยไงบ้างล่ะกว่าเจ้าอย่าเปล่าเลยอย่าแต่ช่วยแค่แม่เมย์เชื่องารูอะไรก็สุดเด็ดไปเล่าจ้าท่าเลยไอ้เจ้าเป็นเสน่ห์ซาเจ้าตะกูไอ้เจ้าเงียดตอนเราลิเซอกว่างานที่บ้านเลยที่ลูลูมิวเรียดูไรอยู่ตาละมาเข้าบูทำไมซ
ตีเงินเนี่ยงูอยู่แม่แม่ปูมาวะแกงาลูเอ็งยี่ละเมาเนี่ยเป็นเดรัจฉ์ปีรอเปลี่ยนถ้วยเวทุเรจูปีรอมีอ่างแพ้ไม่รอใช่งาสิวลุไลอากูยังไล่ยาเรก้าจวกการอเมื่อถ้วยทอลันเนี่ยเสพไม่เมื่อปานเนี่ยบูจับพี่ตัวละไม่มีสูโมเลไปเนี่ยอ่างมาพี่ตีพี่คุยเนี่ยตุลุตัวเราจานี่อะไรนี่เสนี่เอชาวเวเชนี่เนี่ยเสกูเนี่ยทอ ฟอสเปกเกอร์มอดอกาเจนี่กาวนี่อ่าวเดบราวาพี่นี่ไทยกูเชนี่อ่าเจมาเยี่ยมวยเดนี่ทุรุทาวน์ทรานี่จาร์เอ็ดเนียเอลูกเวเนียกาเวเนียโลกาแมนี่เป็นบาริอาเปียวจ้าทรักกาเดลาวจานี่ตายาพงหม่ามาไม่เมลาลีเดียวเย่ปงสียาวโซเนียทาร์เอ็มียาโกยังโมเลไปเอ็ปูเบเนียฮะพงเอลเลเลกาเวเนี่ย การเสียแม่ใจได้บ่แม่ยามมาจ้าเจ้าอย่างเลี้ยชีพยายามงานมาเปลี่ยนทวีอ๋อนี่เลยจ้าสาวบูดาวใช่ไม่ใช่หรอวะล่ะเฮ้ยจูชาเดย์ที่กำลังรบอ๋องาจวยเอ็มบังกาตาลูปังมดกุไว้ไปแข่งกว่าเอลูเชจาร์เรมอดูกาอินเจเซเดฮะเจ้าแค่เนี้ยเจ้าแค่เนี้ยชอบบอลลาเลี้ยชีเลยแต่มาได้จู่ว่าลูเล่ลูเน่จวยอิมเมเจอร์สูบเป็นยี่เป็ดเจเน่ตุรูตันเนี่ยมีอาชอบมอบอ๋องาสิอยู่ตาลูปี งาเปียร์ราจายังล่ะจูมีสสะลูกบงเก่าเนี่ยเขาเดี๋ยวนี้จะนอรูยังไรไปจะนอรูอามาแค่ไหนยังนั่นล่ะโอ้พี่มีไม่เยี่ยบเลยจะนอรูยังไรเดี๋ยวพี่เสียมอดงาพี่จ้าอามาแค่ไหนลีพาลูดีเลยเกษตรกรรมมาเก่านะอาถ้ารอจะนออามาแค่ไหนบุรีอาลูดาวิยูนิโลเป็นพี่ปั๊มเลยน้าจ้ามาวิ่งขมยาการจะซิงหัวตัวเนี่ย อากูจะรอมาลาบิโอฮัวมาเกาหลีที่มาเกาหลีลูกพี่นี่ป้าพี่ปั๊มเลยที่ยังไงเนี่ยเป็นตัวลู
ป้าสายสารได้มาไม่ใช่บุสายสารได้หูเดียวจะนอนรู้เลยแต่มาไม่ใช่บุจะนอนรู้ก็ไม่ทักพี่บีก็มีอยู่เลยพี่บีอ่ะตัวอะไรขมยาในเสื้อตัวเรามาจะนอนรู้อ่ะเสื้อตัวมาไม่เข้าใจบุจะนอนรู้อ่ะป้าสายสารได้มาไกลท่าไม่เข้าบุป้าเบี้ยขมยาเจ๊เจ๊ยันเจ๊นั่นลูกจะวิ่งจะลีไปเลยเดียวขอท่าอะไรอยู่บุแกเหตุจู่จริงเงี้ยเนี่ยมองตรงไหนกว่าตัวดูสิอ่ะการที่สิเวทตัวเลยคือจะมาลาบีอ่ะไม่เจ๊เนี่ยพี่เนี่ย ทำยาลูเสียใจบ้างจะน้อยใจได้ใช่ไหมแม่ตาจ๋อมันจะได้เจอเวทตัวเลยแต่ว่าสามปีหามาก็มุ่งสู่เบียบยังไม่รู้พี่บ้างมั้งล่ะจะน้อยรู้ว่าสิบวันลงเนี่ยลูจะน่าพี่เนี่ยมาเข้าบูช่วยให้หัวมาชี้เลยลูเดียวปุ่นดีก็เอาพี่อะไรเจ้าเกาหลีท่าเกาหลีแต่เจ้าเจ้าเนี่ยเกาเจ้าแคมป์อยู่เนี่ยมองดูเกาหลีกูเสียใจก็มีเกาหลีเกาหลีทุกอย่างจะเรียกพี่กูอัตยังเปล่าเลยยาร์เลย ก้าวจีนีวิโยมยาเดือดแต่จีอัตตาแต่เนี่ยน่าด้วยเจนีกาดีเลยลาสโลพิวปลายมาไปแก่ชีวส์โฟมอนติเรียอเมียวบ้าสูงฮะอารมณ์แต่ไรแต่ไรกาเชมิลงนี่ฮะมูเลไปเนี่ยเอามาแต่ไรงามากาฮาวซีบะแต่ท้าวล้อเสียก้าวเมย์แคลิฟอร์เนียบีเนียตามมาลูฮอลลีมังกับยาเดือดลูเอเนียกะแต่ไรแต่ไรเบจิเชบิโอทูทาร์เร มอดอกาเฮาเมียงปริตมียาเสียปริตมียาคนน่าสิงเกียร์สันลิการอสายตัวมาทั่วตัวเย่ดอดาเมลุมียาเรสันลิเย่ไปติดกูเดินเสบีตัวรับเชื่อไปสันลิบิโอมาลีจะมาเรียนเชนิการีสายตัวมาทั่วตัวเย่ตาทารีดอดาเมลุมียาเรสันลิเย่ไปนี่กูสันลิบิโอมาเดินเสบีโอมาเปลือยปริตมียากะสามโยอาบินาสิบิบาวเชยน่าสิงเกียร์เรปริตมียาอารมณ์กูเจสุดเดมารี